এরে, অবিনাশে মাতের ওরে ইয়ে করানিকা, এডমিট করানিকা, তি ওরে, অ্যাকসেপ্ট করানিকা, হ্যাঁ। হ্যাঁ, 1 মিনিট। লাইভ অইল না? মি নু দেহুরি ফেসবুকে লিংক। খানি টাইম লাগতে পারে। গ্রুপ ঔহানাত, গ্রুপহানাত মাতুরিতা, পেজহানাত না। পেজহান থান নুপা তুমি কোন পেজ আছে? আয়া আহিল। ওয়াই তারাতা। হাই দে, মি মিউট করুরি, হ্যাঁ। এবাকা হাবি মিউট অই। নমস্কার গিরিগিথানি, very good evening. Indo-Bangla Bishnupriya Manipuri Association Facebook পেজেত্ত বারো আজি আমি নুয়া educations, higher educations বারো কেরিয়ার অপরচুনিটিস, যেহান আমি গত 2 সপ্তাহ আগে আমার নুয়া যেতা শৌ যেতা পাস করেছি, ক্লাস 10 পাস করেছি, করিয়া হায়ার এডুকেশনে 11th-এ যেবাকা যানার কা বুলিয়া আসিলা, তানুরে কিহান কিহান স্ট্রিম নেনা বা কিহান, কোন সাবজেক্ট চুজ করানি, ঔতা সম্বন্ধে আমি গত 2 সপ্তাহ আগে ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী অ্যাসোসিয়েশনর পেজে লাইভ অনুষ্ঠান আহান করেছিলাং। উপি আমার জাতর অনেক মেধাবী মানু জয়েন করেছিলা, মেডিকেল সায়েন্সেত্ত, ইঞ্জিনিয়ারিংয়েত্ত, জেনারেল স্টাডিজেত্ত, IT ডিপার্টমেন্টেত্ত, হাবি সেক্টরেত্ত করেছিলা। হান্তে ঔহানর ফলো আপলো আজি আমি ঔ প্রোগ্রাম ঔহানর ফলো আপলো বারো আজি আরাক অনুষ্ঠান আহান করাত যারগা। এহান স্পেশালি ইঞ্জিনিয়ারিং এডমিশনর গজে। আমি ঔহানর পিছেদে আরাক আহানো মেডিকেলর আহানো চেষ্টা করতাঙাই করানিকা। আজি এহান স্পেশালি আমি ইঞ্জিনিয়ারিং এডমিশনে আমার শৌ যেতা কিসাদে কিসাদে প্রিপেয়ার করানি, কিসাদে time management Wuhan handle করানি, এতা হাব্বির বিষয়ে আজি সংক্ষিপ্ত আলোচনা আহান অইতই। হাব্বিত্ত ইম্পর্টেন্ট য়ারিহান ইঞ্জিনিয়ারিং বা যে কোনো কম্পিটিটিভ এক্সাম এহানাত স্টুডেন্ট আগই হাব্বিতা পারলেও কিন্তু time management Wuhan, হাব্বিতা পারলেও টাইমর ভিতরে লমকরানি ঔহান হাব্বিত্ত ডাঙর ইস্যুহান। ঔহানলো আজিকার আমার প্রোগ্রামহানো আমি একদম প্রিসাইজ, কনসাইজ অইতাঙাই, বারো টাইমর ভিতরে আজিকার প্রোগ্রামহান লমকরতাঙাই। আমার টার্গেট টাইমহান 1 ঘন্টা 15 মিনিট আছে বারো। আজি আমার সমাজর বিশিষ্ট মেধাবী শৌ কতগো আমার বেয়ক লোকেই আজি আমার লগে জয়েন করতাই। ঔতার পইলাই মি অ্যালফাবেটিক্যালি মাতিং, অবিনাশ সিনহা। অবিনাশ তা স্কুলিং করেছে তা মুম্বাইত, কেন্দ্রীয় বিদ্যালয় মুম্বাইত, তা ঔপেইত হুরকাঙে তুই তা স্কুলিং করেছে। অবিনাশ, তি স্ক্রিনহানাত লাইভে আয়, অবিনাশ। পিছেদে তা ইন্ডিয়ার one of the toughest, the first three top institutes of India in technical engineering A, IIT Kharagpur. এবছরকার আইআইটি খড়গপুরর র‍্যাঙ্কিংহান 3, লাস্ট এনআইআরএফর র‍্যাঙ্কিংহানলো মাতুরিতা। ঔ আইআইটি খড়গপুরেত্ত কম্পিউটার সায়েন্সলো গিরকে বিটেক করেছে। তার পিছেদে Oracle, Avinash, if you want to correct me. Me instrumentation engineering. Instrumentation engineering. Okay, I am sorry. Instrumentation engineeringলো আইআইটি খড়গপুরেত্ত বিটেক করেছে। তার পিছেদে অবিনাশ 2.5 বছর ওরাকল কর্পোরেশনে কাম করেছিল। তার পিছেদে 6 মাস তা আইসিআইসিআইর ইনোভেশন ল্যাবে কাম করেছিল। এর পিছেদে তা এবাকা বর্তমানে ইউনিভার্সিটি অফ মিনেসোটাত তা, ইউএসএ তা এমএস করানির, বর্তমানে তা এমএস পারসু করে। এর পিছেদে আমার নেক্সট পার্টিসিপেন্ট রজত। রজত করিমগঞ্জর শিবরগুল, যেহান আমার বিষ্ণুপ্রিয়া মণিপুরী অধ্যুষিত এলাকা, তা ঔপেইত স্কুলিং করেছে ক্লাস 10 পেয়া। তার পিছেদে কটন কলেজ গুয়াহাটিত গিয়া তা plus higher secondary করেছে, 11th and 12th। তার পিছেদে তা গুয়াহাটিত আইআইটি গুয়াহাটি, যেগর বর্তমান লাস্ট ইয়ারর র‍্যাঙ্কিংহান, এবছরকার র‍্যাঙ্কিংহান যেহান NIRF ranking হিসাবে গুয়াহাটি 7th in all India র‍্যাঙ্কিংহান, গুয়াহাটির, আইআইটি গুয়াহাটির পজিশনহান এবছর যদি মি যেহান রিপোর্টহান কালেক্ট করলু ঔহান সম্বন্ধে। ঔ আইআইটি গুয়াহাটিত্ত রজত বিটেক করেছে। বিটেক করিয়া তা ব্যাঙ্গালোরে গোল্ডম্যান স্যাকসে তা অ্যানালিস্ট হিসাবে কাম করেছিল। পিছেদে বর্তমানে এবাকা গুগল, যেহান আমার পৃথিবীর প্রত্যেক মানুগর লগে যে সংস্থাগো এবাকা জড়িত, গুগল ঔহান না চিনেকুরা মানু নেই। ঔ গুগল অর্গানাইজেশনে এবাকা তা ব্যাঙ্গালোরে, ইন্ডিয়ার ব্যাঙ্গালোরে সফটওয়্যার ইঞ্জিনিয়ার হিসাবে কাম করে। তা ব্যাঙ্গালোরেত্ত আজি আমার লগে লাইভ আছে। এর পিছেদে আজি আমার লগে আহাতাই রোহিত, আরাক আমার সমাজর অনেক উচ্চ মেধাবী আমার বেয়ক আগো। রোহিত, তাও কেন্দ্রীয় বিদ্যালয়র স্টুডেন্টগো স্কুল লাইফে। তার পিছেদে NIT, national institute of technology, NIT Silchar, যেগো আরইসি বুলি আগে আমি চিনলাং। এনআইটির এবছরকার এনআইআরএফর মি যেহান পজিশনিংহান দেখলু, ঔহানাত 53rd rank দেসি ইন্ডিয়ার হাব্বি ইঞ্জিনিয়ারিং কলেজর মধ্যে। ঔপেইত্ত তা মেকানিক্যাল ইঞ্জিনিয়ারিংলো তা বিটেক করেছিল। তার পিছেদে Indian institute of Delhi, আইআইটি দিল্লিত্ত তা ফেলোশিপ প্রোগ্রাম আহান করেছিল। এর পিছেদে তা গিরক গেলগা আমেরিকাত সাউথ ডেকোটা ইউনিভার্সিটিত্ত এমএস করলো। এমএস কম করিয়া এবাকা বর্তমানে তা USA Virginia take ঔপেইত্ত এবাকা পিএইচডি করানির ঠৌরাং নেসেগা। গিরক এবাকা, রোহিত আমার লগে আমেরিকাত্ত তা এবাকা লাইভে আছে। বাকি আরাকউ আমার আজিকার প্রোগ্রামহানাত আরাকউ আমার মেধাবী শৌ আরাকউ জয়েন করতাই, বারো আরাকউ বুজন আগো দুগো জয়েন করতাই, parents, prospective parents, যেতা আগো স্নেহা আগো জয়েন করতই, যেগো 93% পেয়া এবছর আমার প্রফেসর শিলচরর সুজিত সিংহ গিরকর জিলক, খুলি জিলক স্নেহা, যেগো তেই এবছর 93% পেয়া মেট্রিক পাস করলো। তেইরে আংকরলাং হানতে গত প্রোগ্রামে আসিলি, হানতে স্নেহার তাই নিয়াম ইঞ্জিনিয়ারিংএ গিয়া physics oriented space technology তেইর জানার খুব ইচ্ছা আছে বুলিয়া ঔদিন মোরে মাতেছিলি। হানতে তেই আজিকার প্রোগ্রামহানাত তেই নিজেই উৎসাহী অইয়া আজিকার প্রোগ্রামহানাত স্নেহায় জয়েন করানিকা বুলিয়া আজি জয়েন করতই। আরাকউ মনোজিৎ সিনহা, আরাক শৌ আগো, যেগো কলকাতাত্ত জয়েন করেছে। তা ক্লাস 9র স্টুডেন্টগো মনোজিৎ। বারো আরাকউ আগো দুগো জয়েন করতাই, আবু ধাবিত্ত আরাক মোর কেমিস্ট্রির পাকরেছিল, আমার আসাম ইউনিভার্সিটির যেগো first class first অছিল, তার পিছেদে বম্বে ইউনিভার্সিটিত্ত যেগো ইঞ্জিনিয়ারিং করেছিলগা, গৌতম সিনহা, তা এবাকা দুবাইত আছে, চাকরিরত, তাও আজি জয়েন করতই। হানতে আজিকার প্রোগ্রামহান পইলা অকরানি বারো মি হাব্বি গিরি গিথানি যেতা লাইভে আছি, তারে ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনর পক্ষত্ত বারো অন্তরগত্ত হৃদির উপা শুভেচ্ছা বারো শুভকামনালো হাবিরে আজিকার প্রোগ্রামহানাত মি স্বাগত জানাউরি। আজিকার প্রোগ্রামহান হুদালা, যেগো একদম ইনিশিয়ালি, একনাকত্ত যেগো ক্লাস 4, 5এত্ত যেতা আইআইটির হপন দেখতারা, ঔতার আজিকার প্রোগ্রামহান উতাই চেইলেও লাভ অইতাই। বারো এবছর যেতা 10 পাস করিয়া যেতা 11, 12 কিয়া আইআইটি বা ইঞ্জিনিয়ারিং এডমিশন দেনা, এন্ট্রান্সর কাজে যেতা পাকরে দিতাই, তানুরকাও লাভ অইতই। বারো আরাক স্টুডেন্ট আছি, যেতা ক্লাস 2 পিছেদে আরাক, যেতা ইঞ্জিনিয়ারিংকা বুলিয়া প্রিপেয়ার করিয়া থাইতারা, তানুরতা লাভ অইতই। বারো যত প্যারেন্টস আছি, তানুরতাও হাবিতাও আজিকার প্রোগ্রামহান চেইলে লাভ অইতই। এবাকা মি আকি আকি করে, নিয়াম সময় নালইতৌ, আকি আকি করে বারো আলফাবেটিক্যালি আকি আকি করে মি আজি আমন্ত্রণ জানাইতৌ এপেই। পইলা মি অবিনাশরে মাততৌ, তার যে স্কুলিংএত্ত কিসাদে প্রিপেয়ার করিয়া আইআইটি খড়গপুর পেয়া ফইলগা, তার জার্নিহান অবিনাশে পইলা আমারে হাবিরে হুনেইতই। গিরি গিথানি, এ জার্নিহানাতেই আমি হাবিয়ানে হারপানি যে কিসাদে কিসাদে মানু আগই কিন কিন স্টেজে কিসাদে প্রিপেয়ার করিয়া যারগা। এপেই হাব্বি ধরনর, হাব্বি ইয়র মানু আছি, মানে জাগার মানু আছি, যেমন রজত তা একদম টিপিক্যালি সাবারবান যে জাগাত্ত কিসাদে গেলগা, বারো একদম টায়ার 2 সিটিত্ত রোহিত যেসাদে গেলগা, ঠিক ঔসাদে মেট্রো সিটিত্ত অবিনাশ ফৌসেগা। হানতে তিনহান জাগাত আমি আজি, আমি হান মানে ইয়ে করে হারপা পারতাঙাই। এবাকা আমার যেতা শৌ কলকাতাত্ত জয়েন করেছি, হায়দ্রাবাদেত্ত পার্থিব সিনহা আরাক আগো জয়েন করতই। হানতে বাকি যেতাও প্যারেন্টস তারা হাবিয়ে আজিকার লাভ অইতাই। পইলা মি অবিনাশরে মাততৌ, তার জার্নিহান, কিসাদে কিসাদে তা প্রিপেয়ার করে আইআইটিত পেয়া ফইলগা। হমান হাবিরে, মোর নাঙহান অইলতা অবিনাশ সিনহা। এপেই আয়া মোরে দাদা ইনভাইট করলো, বারো রোহিতে মোরে এ প্ল্যাটফর্ম এহান মাতিলো হানতে খানি নুঙি লাগিল। মি মোর তরফেত্ত যেতা মোর এক্সপিরিয়েন্স উহান হাব্বির লগে শেয়ার করিয়া, যেতা হেল্প অইতই না, যেতা হারপেইতাই শৌ উতা, যেতা আসি, যেতা মালক বাপক আসি উতা, I am grateful for that. So yeah, as Brahmada said, I came from, not from Mumbai exactly. Me মানে মুম্বাইত্ত সাবার্বান এরিয়া, মানে 2 ঘন্টা দূরে থাউরি, ওপেই মানে থানেত মাতিয়া জাগা আহান আছে, ওপেই থাসিলু। হানতে মোর স্কুলিংহান মি 9, 10, 11, 12 ওপেই করেসিলু। ওপেই করিয়া হদিয়া মানে মি পরে আইআইটির পরীক্ষা দেসিলু, জেইই পরীক্ষা দেসিলু। হানতে মোরতা কিসাদে অইল পরীক্ষা উহান, মি উহান হাব্বির লগে মি এবাকা শেয়ার করতৌ। পয়লাতে মি খানি কাম আহান করিক, মি মোর স্ক্রিন উহান খানি শেয়ার করিয়া হাব্বিরে প্রেজেন্টেশন আহান দেহা বেলিক, উহান দেহিলে খানি হবা অইতই পাউরি, এবাকা ভিডিও কল করিয়ার হানতে। চানা পাররাইতা হাবি? হ্যাঁ, ঠিক আছে। হায়, হায়, দেহিয়ার। হ্যাঁ, হ্যাঁ। হানতে এহান অইলতা মি খালকরলাংতা হাবিহানে মিলিয়া কি প্রেজেন্টেশন আহান দেহিলে খানি হবা অইতই। শৌ উতা খানি দেখলে যেতা যেতা জরুরি জিনিস লাগের উহান দেখলে হবা অইতই মাতিয়া। হানতে this is just nothing but sharing my journey, my personal journey to JEE. Before that, me more introduction Ahan দে বেলিক। মি মানে যেতা মোর এহান, এতা জিনিস মি কিয়া মাতুরিতা, এহানরতা রিজন আছে, মি মাততৌ আগে। হানতে মোর hobbies to begin with are to play football, to play athletics and to participate in sports that involve running and watching thriller animes and movies. উরে যেতা কার্টুন মুভিজ আছে উতা কিতা। বারো my personal concern is environmental sustainability, which I am actively participating in. And more high স্কুলিংহান, যেহান মি করেসিলু, 9, 10th, 11, 12, যেতা হাই স্কুল মাত্তারা, উহান মি কেন্দ্রীয় বিদ্যালয় আম্বরনাথে করেসিলু, উহান মানে 2.5 ঘন্টা দূরে আসিল মুম্বাইর জাগা উহানাত্ত। বারো me more bachelor's degree, bachelors of technology করেসিলু instrumentation engineering from IIT Kharagpur. এবাকা currently I am doing my Masters of Science in Computer Science with a focus in machine learning or artificial intelligence. বারো এবাকা currently me এবাকা data scientist ডডেকি জব করৌরি 3 মাসরকা, আরাকৌ রিসার্চ অ্যাসিস্ট্যান্টর কাম করৌরি। এহান অইলতা মোর ইন্ট্রোডাকশন, মি এবাকা কিতা করৌরি উহান। পরে মি এহানাত্ত আরাম করানি মনাউরি কি কি পয়েন্টস যেতা লাগতই আমারতা হাব্বি শৌগিতা যেতা প্রিপারেশন করতাই, যেতা উতা মনার করানি মনিতারা পরীক্ষা অরকা। এহান চারি কি পয়েন্টসহান যেহান জরুরি লাগতই। পয়লা অইলতা time management for sure, and दूसरा हो गया explore yourself, and तीसरा foremost, which is practice, practice and practice, and fourth, have fun. Having fun is very much necessary. এ চারিগি জিনিস মি হারপাসুলু মানে মোর টাইমে যেবাকা মি প্রিপারেশন করেসুলু জেইই পরীক্ষা, এ চারিগি জিনিস মোরতা বহুত জরুরি লাগেসিল। বারো হাইয়ান। এবাকা পরীক্ষা উহান হাবি হারপাসি পাউরি জেইই মেন্সর সারা আরাকৌ কতি কতি পরীক্ষা। জেইই মেন্স পরীক্ষা আছে, বিটস্যাটর পরীক্ষা আছে, যে বিটস পিলানির উহানাত এডমিশন পানারকা। বারো আইস্যাটর পরীক্ষা আছে। আইস্যাট পরীক্ষা অইলতা Indian Institute of Space Technology। উহানউ পরীক্ষা মি দেসিলু, বারো বিটস্যাট পরীক্ষা দেসিলু, বারো আমার টাইমে আইআইটি জেইই পরীক্ষা দেসিলু। বারো এনডিএ আছে, এনডিএ উহানাত কিয়া মাতুরিতা national defence academy, NDA পরীক্ষা উহানাত, উহানাত ইঞ্জিনিয়ারিং লাইনে পাকরানি পারর। উহানর ফায়দা আছে, তা তি ইঞ্জিনিয়ারিং করতে তোরতা সুক্কো পয়সা না লাগতই, তোরতা সুক্কো ফিস কিতা না লাগতই। উহানউ রুট আহান আছে, বারো other state level engineering state entrance examinations। এ পাঁচগি পরীক্ষা আছে মানে যেহান তুমি দেনা পারো, যেহান অপশন আছে, যেহান তুমি দিলে হবা অইতই। এহান পরীক্ষা আছে। হানতে মি এবাকা আরম্ভ করিক মোর কিসাদে মি প্রিপারেশনহান করলু উহান। হানতে মি মানে ফোর্থ স্ট্যান্ডার্ডত্ত মানে ফার্স্ট সেকেন্ড স্ট্যান্ডার্ডত্ত মোরতা খানি পড়ার সালেদে, পড়ার সাইডে খানি মোরতা ইন্টারেস্ট আনা অকরেসিল। মি খানি ম্যাথসর উহান খানি হবা পাসুলু, অঙ্ক উহান, গণিত উহান খানি মি হবা পাসুলু উহান মানে জেনারেলি যেতা ইঞ্জিনিয়ারিং করানি মনিতারা উহান মানে maths, physics, calculations কিতা, যেতাউ calculation oriented problem solving Wuhan খানি মনিতারা নিয়াম। এহান মানে মাততে গেলেগা খানিতে উসাদে বায়াস আহান থার মানে, সাইড আহান থার মানে। হানতে মি গণিতে ইন্টারেস্ট আসিলু মোর third standard, fourth স্ট্যান্ডার্ডত্ত। মি বারো পেই যেবাকা বিশাখাপট্টনমে আসিলু, মোর বাবা নেভি চাকরি করেসিল অ্যাজ আ সেলার। হানতে হৌ সমেত্ত খানি মানি মোরতা ম্যাথসে গণিতে ইন্টারেস্ট আসিল। হানতে মি তাপ তাপ করে যেবাকা মি মুম্বাইত আইলু, ফোর্থ স্ট্যান্ডার্ডে, মানে কোলাবা সাইডে, মেইন মুম্বাই সাইডে যেবাকা বাবা নেভিত আসিল উপেই। উপেই মানে আমার স্কুলে অলিম্পিয়াড পরীক্ষা অসিলতা। Olympiad in national science, in science domain, in mathematics domain, and in the other subjects as well, in cyber olympiad for computer science. হান্তে এতা কিতা পরীক্ষা প্রত্যেক বছর আমার স্কুলে কন্ডাক্ট করেছিলা। এহান মানে কেন্দ্রীয় বিদ্যালয়ত করতারা, বারো কোনো কোনো স্কুলে কন্ডাক্ট করতারাতা, state, you know, national level examinations, where মানে where around 20,000 or 30,000 students around India participate in those examinations. তে মি এহান কিতার কা মাতুরিতা, ঔ পরীক্ষা উহান মোর ভিতরে কম্পিটিশনর, মানে কম্পিটিটিভনেসর স্পিরিট উহান মোর ভিতরে মানে ইনকালকেট করলো। এহান মানে পরীক্ষা উহান দেহা দিয়া me, you know, খালকরলুতা কিসাদে এহান প্রবলেম উহান সলভ করতুতা। এহান মানে খানি ডিফিকাল্ট অসিল, যেতা আমি স্কুলে আমি পাকরলাং উহান। স্কুলেতে আমি হুদ্দালা পরীক্ষাহান অইলে পুরা step by step solve করিয়ার, কিন্তু এহানাত উহানর সালেদে তুমি তাপ্প তাপ্প করিয়া না অইতই। চালাক করে করানি লাগতই। বারো আরাক জিনিস আহান অইলতা পরীক্ষা উহান যেহান বুকলেট দিতারা, কোয়েশ্চেন বুকলেট উহানা, উহানা তুমি জাগা নাও পেইতারাই সলভ করানির কা। হান্তে দুহান জিনিস আহান আলাদা অসিল। আহান অইলতা আমারতা জাগা নেই প্রবলেম সলভ করানির কা, দুহান হেরে প্রবলেম অইলতা কিসাদে আমি চালাক চালাক করে সলভ করতাঙাইতা 1.5 ঘন্টার, 1 ঘন্টার ভিতরে পরীক্ষা উহান দেনা। হান্তে ঔ সময় মোরতা মানে খানি এসাদে পরীক্ষা উহানাত খানি মোরতা নুঙি লাগেছিল। মি ম্যাথসর উহান খানি মি মন আসিলু হান্তে উহানা চালাক চালাক করে সলভ করেছিলু। উসাদে মানে খানি মোরতা ইলতা। তে র‍্যাঙ্ক উতা পেইলু, 2-3 মাস পরে রেজাল্টহান পেইলু, র‍্যাঙ্ক উহান চেইলু কিসাদে অর না অর উহান। তে খানি হারপেইলুতা মানে হান্তে নুঙি লাগের মোরতা খানি পরীক্ষা উহান সলভ করতে গেলেগা, problem solving in maths and physics, especially in maths and physics. Those were my interests. Chemistry Wuhan খানি মোরতা হুদ্দালা অর্গানিক কেমিস্ট্রি সাইডে খানি মোরতা ইনক্লিনেশন আসিল। Organic chemistry and inorganic chemistry. Physical chemistry was not my to go side of the chemistry. তে এহান অসিলতা মোর fourth, fifth, sixth, seventh স্ট্যান্ডার্ডে। তে মি হারপাসিলু এসাদে পরীক্ষা আসিল, অলিম্পিয়াড পরীক্ষা দেনা আসিল। তে after my father retired, when I was in the end of the eighth standard, we came to Ambernath, which is there in Thane. উপেই আসিলাং, উপেই 9, 10th, 11, 12 আমি দিছিলাং। তে 9, 10th me পরীক্ষা অলিম্পিয়াড এহান যে প্রত্যেক বছর যেতা আসিল, উহান দেছিলু। দেনার পরে মি তে 10th standard পর্যন্ত মি সুক্কো আইআইটি জেই এহান সুক্কো না হারপাসিলু। মোর মা খানি নিয়াম টোটারেরি মানু লগে হান্তে, তাই তেই হারপেইলতা এহান জেইই মাতিয়া, আইআইটি জেইই মাতিয়া পরীক্ষাহান আসিল। তে 10th standard যেবাকা মোরতা লমসিল উপেই, মি হারপেইলুতা এহান জেইই মাতিয়া আসিলতা। মোরাং মি পয়লা সুক্কো না হারপাসিলু, পয়লাতে মি হুদ্দালা খালকরেছিলুগো, মি হুদ্দালা এনডিএ যিতৌগা, নেভাল অফিসার অইতৌগা। মোর বাবাও নেভিত আসিল হান্তে, মি উসাদে খালকরলুগো। তে খালকরলুতা হান্তে মি চেইগা এবাকা জেইই পরীক্ষাহান কিসাদে করেক। হান্তে প্রিপারেশনর কা মি চেইলুতা আমার স্কুলর শৌ যেতা আসিল উহান কোচিংএ যে গেছিলাগা, তা কাদাত মানে লোকাল ট্রেনলো যানাহান। আমার উপেই লোকাল ট্রেন চলের মানে ট্রাভেলিং করানিকা, এমনে তি সিটিত নাও থাইলে, এমনে সাবার্বান এরিয়াস থাইলে লোকাল ট্রেনলো তুমি ট্রাভেল করিয়া যারাইগা। 1 ঘন্টা, 1.5 ঘন্টা, ডেইলি 1.5 ঘন্টা আক সাইডে বারো ফিরিয়া আনা 1.5 ঘন্টা। হান্তে মি খালকরলুতা কিসাদে করানিহান। পয়লাকার মি জিনিস আহান খালকরলুতা কিসাদে মি এহান প্রবলেম এহান টাইম এহান কিসাদে ম্যানেজ করতৌতা। কতগো শৌ আসি যেতা আলাদা আলাদা। আহান অইলতা তুমি কোটাত যাইগা, কোটাত গিয়া উপেই হুদ্দালা তুমি কোচিংএ ফোকাস করতাই, কিত্তাও স্কুলে নাও যিতারাইগা, হাব্বিতা স্কুলর লগে সেটিংস থাইতই। আহান অইলতা তি স্কুলর লগে কোচিং করতেই। আহান অইলতা তুমি হুদ্দালা কিত্তাও কোচিং নাও লয়া তুমি 2 বছর নিজেরে মানে পার্সোনাল টিচিং তুমি লইতারাই, তুমি personal tuition teacher লইতারাই, না নিজে তুমি পাকরতারাই, নিজে তুমি রিসোর্সেস কিতা এপে তুমি তো হারপেয়া করতারাই। হান্তে দুসরাকার উহান এহান আসিলতা, হান্তে মি খালকরলুতা কোচিং করলে মোরতা হবা অইতই। কিয়া হারপেইলে মি খানি দেখলুতা যেতা প্রফেসরস কিতা আসিলা, যেতা তিনোগি টিচার কিতা আসিলা, উহান খানি পার্সোনালি খানি হেল্প করতারা। তে মোরাং ঔ সময় এহান প্রবলেম আসিল বারো আরাক প্রবলেম আসিলতা financially. Financially, how am I going to afford this coaching? Wuhan বহুত মেজর প্রবলেম আসিলতা মোর লগে। তে মি চেইলুতা কিসাদে এহান দুহান প্রবলেম সলভ করানি উহান। তে তানুর কোচিং ক্লাসে এন্ট্রেন্স পানার কা পরীক্ষা দেনা লাগে। তে ঔ পরীক্ষা উহানাত হবা করলে, aptitude test Ergo, ঔ পরীক্ষা উহানাত হবা করলে তুমি তোমার ফিস উহান বহুত কম অইতই। তে মি উহান পরীক্ষা উহানর কা, মি তে পয়লা তো খানি অলিম্পিয়াড কিতা আসিল হান্তে মোরতা অ্যাপটিটিউড টেস্ট মানে কিতাও ফিজিক্স কেমিস্ট্রি নাগই, এমনে চেক করতারা তি তোর অ্যাপটিটিউড কতি আসে উহান। তে উহান পরীক্ষা দেছিলু, উহানাত হবা করে মি অঙ্ক আহান আনেছিলু, হান্তে মোর কিতা মাততারা, মোর ফিস উহান বহুত কম অইল, বহুত কম অইল হান্তে মি এফোর্ড করানি নারলু। হান্তে পয়লাকার মোর হার্ডশিপ উহান মি সলভ করলু। বারো পরেকার উহান অইলতা, মোরতা তেবেউ 11 12 এ খানি ফাইন্যান্সিয়াল কন্ডিশন বহুত আসিল, মানে উসাদে হবা নাসিল। করলু কিসাদে হানতে উতা কিতা হাব্বিতা পইলাত্ত প্ল্যানিং করি আমি 2 বছর, 3 বছর আমি প্ল্যানিং করিয়া থসিলু। এসাদে এসাদে অইলে মি এসাদে এসাদে প্ল্যান করতুম মাতে। একদম to the minute level details. So why am I telling you all of this? Because it's probably that, you know, many students out there who are facing similar problems or who are in a similar situation. So that's how I dealt with the situation that I was going through throughout my 9th, 10th, 11th, 12th standard, where I had crunch of time and I had crunch of financing at the same time. তে এহান হারপেইলে তুমি খালকরতাই কিসাদে কিসাদে মানে তুমি তোমারতা স্টোরি উহান রিলেট করানি পারতারাই তুমি উহান চেই। তে মি দেখলু তা কিসাদে টাইম উহান ম্যানেজ কর, পরেকার অইলতা টাইম উহান কিসাদে ম্যানেজ করতুতা। কিয়া হারপেইলে মোরতা স্কুল আরম্ভ অরতা বিয়ানে 6:30টাত বা বিয়ানে 7টাত আরম্ভ অর, স্কুল উহান আধা ঘন্টা বাসলো গেলেগা টাইম লাগে। তে একদম minute level Wuhan me হাব্বিতা টাইম উহান দেখলু তা কিসাদে কিসাদে মোরতা করানি। বিয়ানে 6টাত উঠিয়া 15 মিনিটর ভিতরে রেডি অনা, রেডি অইয়া নাস্তা কিতা করিয়া 6:30টাত বাস ধরিয়া 7টাত ফোনি, 7টাত্ত 1টা পর্যন্ত উপে স্কুল অ্যাটেন্ড করানি ডেইলি, বারো উপে 95% অ্যাটেন্ডেন্স মিনিমাম লাগের আমার কেন্দ্রীয় বিদ্যালয় উপে। কিন্তু মি স্কুলে যানা মনেইলু, কিয়া মনেইলু তা স্কুলে, স্কুলে গিয়া আমি বন্ধুর লগে উপেই time pass spend করানি, বারো স্কুলে বারো লাইব্রেরি পিরিয়ডে গিয়া একটা ফ্রি টাইম পেইলে উপেই প্র্যাকটিস করানি। হানতে উতা কিতা মি ম্যানেজ করেসিলু, চেসিলু। বারো মি উপেই স্পোর্টসর লাইনে মি প্রিফেক্ট আসিলু, হানতে স্পোর্টস লাইনর উহান মি খানি মনাসিলু, মোরতা খানি রিক্রিয়েশন অর। উতা কিতা করলে মোরতা মাইন্ড উহান খানি ফ্রেশ অরতা, automatic problem solve করিয়া, you know, time এতা দিয়া পাকরা। হানতে উহানর কা মি স্কুলে যানা মনাসিলু, হানতে স্কুলে গেলু। বারো মোরতা Monday, Wednesday and Friday and Sunday. These were the 4 days in a week where I was supposed to go to the coaching class, you know, get tuitions in physics, chemistry and maths in all these three subjects. হানতে গেসিলুগা, মোরতা coaching time অইলতা from, you know, from 4:15 till 7 o'clock, till 7 o'clock, and maths Wuhan খানি ডিগল গেলগা till 9 o'clock, 10 o'clock. হানতে 3 ঘন্টা, 3 ঘন্টা প্রত্যেক, मतलब alternate day, Monday, Wednesday, Friday and Sunday. Sunday को 5-6 घंटे का মানে অসিল, উসাদে অসিল। হানতে টাইম উহান দেখলু তা কিসাদে ম্যানেজ করানি। এপেত্ত ট্রাভেল করিয়া মোরতা coaching class Wuhan যানা টাইম লাগেরতা 45 minutes, 1 hour in local train. তে কিসাদে উহান টাইম জেই পরীক্ষার কা প্র্যাকটিস করানি কা প্রবলেমস, বহুত প্রবলেম সলভ করানি লাগে। মানে হুদ্দালা প্র্যাকটিস নাও করে হুদ্দালা কনসেপ্টস উহান হারপেইলে না অইতই। প্রবলেম সলভ করানি লাগে। Diversity in problems, different kinds of problems, solving different kinds of problems is the key to practice. হানতে উহানর কা বহুত টাইম লাগে। হানতে মি কিতা করেসিলু, মি লোকাল ট্রেনো ট্রাভেল করতে সময় মি মানে বই উহান খুলিয়া যেতা মোরে পয়লাকার ক্লাসে বাগেইলা উহান রিভিশন করেসিলু। ঘন্টা আহান মি রিভিশন করেসিলু, যেবাকাও মি পরেকার নেক্সট ক্লাস উহানাত গেসিলু। তে রিভিশনর কা উসাদে করেসিলু, আইতে সময় উসাদে লোকাল ট্রেনে রিভিশন করেসিলু। ঘরে আয়া তুরন্ত আধা ঘন্টা বইয়া মি রিভিশন করেসিলু। বারো পরেকার টাইম উল্লেখ যেতা বাকি টাইম আসিল উহানাত মি হুদ্দালা প্রবলেম সলভিং এ নিয়াম টাইম দেসিলু। তে ম্যাথসে মোরতা উসাদে অসিল, মি ম্যাথসে খানি নিয়াম মনেইলু তা, ম্যাথস নিয়াম করলে মোরতা কনফিডেন্স আয়ার মাতিয়া। খানি মোরতা ইজি পড়েসিল না, যেসাদে পড়েসিল, মানে মনেইলু মাতিয়া। তে কেমিস্ট্রি উহান মাটিক নিয়াম নাও মনাসিলু, হানতে মি কিতা করেসিলু, মি ম্যাথস উহান নিয়াম করে মোরতা যেবাকা মুড উহান হবা অইল হানতে মি কেমিস্ট্রিত কত প্রবলেম সলভ করলু। উসাদে মি মানে ম্যানেজ করিয়া 2 বছর এহান মানে এসাদে এসাদে ইয়ে করলু তা। এতার সালে দে, আমার প্রফেসর উতা কিতা বাগিলা তা, তানু আমারে বই বাগেসিলা কিতা কিতা এতা, মানে যেতা স্ট্যান্ডার্ড বই আসি, যেতা তুমি মানে তুমি পাকরানি পারো। উহানাত তুমি পয়লা হুদ্দালা, you know, option based, because JEE examinations, all these examinations are objective examinations where you have to choose multiple, you know, correct option or two or three correct options from given four or five options. কিন্তু উহান directly আমারে সলভ করানিকা নাও মাতেসিলা উসাদে problem setting এ। পয়লা আমারে থিওরেটিক্যালি হবাকা, কনসেপচুয়ালি হবা অনার কা তানু আমারে মাতেসিলা। তে উহানর কা আমারে কত বই আমি প্র্যাকটিস করাসিলাং। যেসাদে আর ডি শর্মা বই কত মান শৌ হারপাসি নে না হারপাসি কি জানে। আর ডি শর্মা উহান ম্যাথসর কা বহুত হবা বই মাত্তারা। উহান মানে মি 9, 10 তে মোর যেবাকা 9 ক্লাস আরম্ভ না পড়লা, 10 ক্লাস আরম্ভ না পড়লা, মি যেবাকা গরমর টাইম আসিল, যেবাকা ভেকেশন আসিল, ও সময় তে আমি প্রত্যেক ভেকেশনেতে গাঙে গেসিলাং। তে উহানা জানার পড়লা মি মাহানা পুরা ম্যাথসর বই উহান মি লেখ করেসিলু, আর ডি শর্মা বই উহান। আর ডি শর্মা বহুত হবা বইহান, উহানাত বহুত প্র্যাকটিস দিয়ে দিতারা, উহান মানে অলিম্পিয়াডর কাও বহুত হেল্প করে ম্যাথসর সাইডে। তে উহান মি উসাদে করেসিলু। আমারে উসাদে বই আমারে দুহান তিনহান তানু বাগিলা, যেহান হাব্বিগদে in general I believe It's followed everywhere for JEE preparation. You know, S.L. Loney book for trigonometry, but me মানে এহান স্পেসিফিকলি বইহান নাও মাতুরি, কিন্তু এসাদে আমার স্ট্যান্ডার্ড বই আমারে মাতেছিলা। উহান আমি পয়লাকা 3-4 মাসহান প্র্যাকটিস করিয়া হাব্বিতা এতা স্ট্যান্ডার্ড যেতা সাবজেক্টিভলি সলভ করানি লাগের, উহান প্র্যাকটিস করেছিলাং আমি। করিয়া দিয়া আরাক স্কিল আহান লাগেছিলতা, এহান মি হারপেইলুতা, কোচিং করতে সময়, না প্রিপারেশন করতে সময়, not coaching, but in general for preparation. Preparing, getting stronger conceptually is one thing. The other thing is having paper solving skills. তুমি এবাকা 3 ঘন্টা পরীক্ষা দিতাই, বারো আর 3 ঘন্টা পরীক্ষা দিতাই, উহানর কা 3 ঘন্টা পরীক্ষা উহান টাইমর ভিতরে সলভ করানি উহান বহুত জরুরি লাগে। তুমি কুম্বাকা প্রশ্ন আহান না অইলে, তুমি কুম্বাকা এরা দে, মেরাকে শৌ কিতা করতারা, প্রশ্ন আহান না অইলে, তানু উহানাত 10 মিনিট, 15 মিনিট লাগে বেলতারা। উহান মানে স্কিল উহান আনা লাগেরতা, হারপানি লাগেরতা, কুম্বাকা মানে তুমি প্রশ্ন আহান, তুমি মিনিট আহান, 2 মিনিট অইল, হাই, এহান না অর, পরেকা প্রশ্ন উহানাত যাগা বেলিক। এহানউ বহুত ইম্পর্টেন্ট স্কিল। এহান কিসাদে অরতা তুমি যত নিয়াম প্রবলেম সলভ করতাই, যত নিয়াম তুমি পরীক্ষা তুমি দিতাই, প্র্যাকটিস পরীক্ষা দিতারাই, অত হবা অইতই। তে দুসরেকার জিনিস মি হারপেইলুতা, মোরতা নিয়াম পারা পরীক্ষা মাই দেনা লাগতই, প্র্যাকটিস পরীক্ষা দেনা লাগতই। তে মোর কোচিং ক্লাস উতাতে তানু প্রত্যেক 2 মাসে, 3 মাসে তানু পরীক্ষা দেছিলা, উহানাত আমারতা র‍্যাঙ্ক কিতা আহেছিল। মোর কোচিং ক্লাসে মোরতা, মোর লগে যেতা দুই তিনগো শৌ আছিলা, উহান মোরাংতো বহুত ইন্টেলিজেন্ট শৌ আছিলা। কিন্তু তানু এ সালে তানু পরীক্ষা উহান হবা করে দেনা নারলা। হুদ্দালা এহানর সালেদে। তে উহানর কা তানুরতা, কিন্তু তানুর লগে মি প্র্যাকটিস করেছিলু, তানুর লগে মি পাকরেছিলু। If you ask me personally, I am not a very intelligent student. I actually knew what my limitations were in terms of my ability, in terms of my resources. I just knew where I had to optimize all these resources and all this, you know, intelligence to the best ability. That is what I could say about myself. হান্তে এতা কিতা হারপাসিলু হান্তে মি প্র্যাকটিস পরীক্ষার কা মি দেখলুতা। আর কুম্পেত্ত মি পেইতুতা কোচিং ক্লাসর এলাদে। কোচিং ক্লাসেতে হুদ্দালা 2-3 মাসে আখরুম করিতা হান্তে কুম্পেত্ত পেইতুতা মি চেই। তে মি আহান হারপেইলুতা উহান হাব্বিরাং, হাব্বি শৌগিতা ইম্পর্টেন্ট অইতই। মোর সিনিয়রে মাতলাতা তানু, তানু মাতলাতা এহান, এহান তানু, এ তিনোগি ম্যাগাজিন তানু মাতলাতা। এহান কিতার কা বহুত ইম্পর্টেন্ট অইতা উহান মি মাতিক। এহান কি জানে হাব্বি যেতা শৌ আসে প্রিপারেশন করেছি, উহান করেছি নি না করেছি, করে থাইবা পাউরি। এহান অইলতা MTG magazines. এহান মানে তুমি রেলওয়ে স্টেশনর প্ল্যাটফর্ম উহানাত যেপেই নিউজপেপার কিতা বেচতারা না, উপেই এ তিনোগি ম্যাগাজিন তুমি পানা পারতারাই। উপেই মি কিসাদে হারপেইলুতা, মি যেবাকা মি লোকাল ট্রেনলো ট্রাভেল করেছিলু, উপেই মি উপেই নিউজপেপার দোকান আছিল, উপেই এ তিনোগি ম্যাগাজিন উহান প্রত্যেক মাহান পেইতারা আমি। এহান প্রত্যেক মাসে পেইতারাগো। This is a monthly issued magazine. এহানাত তুমি লয়া physics, chemistry, maths না বায়োলজি তোমার কা মেডিকেল করতে গেলেগা। এ তিনোগি ম্যাগাজিন মি প্রত্যেক মাসে লেসুলু। এহানাত নিয়ামপারা মানে আলাদা আলাদা প্র্যাকটিস পরীক্ষা থার। মানে তি জম্মু কাশ্মীরর ইঞ্জিনিয়ারিং এন্ট্রান্সর, you know, mock পেপারউ থার, আসামর ইঞ্জিনিয়ারিং টেস্টর মক প্র্যাকটিস পরীক্ষাউ থার, মহারাষ্ট্রর প্র্যাকটিস পরীক্ষাউ থার, বারো বিটস্যাট থার, এনডিএর পরীক্ষা থার, আইস্যাট পরীক্ষা থার, হাব্বি পরীক্ষারতা আলাদা আলাদা তানুরতা ইয়ো দিতারা বারো মেরাকে মেরাকে, না, মেরাকে মেরাকে, every monthly issue also has a description about, you know, certain concepts related to physics, related to mathematics, related to chemistry. এতা কিতা মানে, এ তিনোগি বই পেলু। হান্তে এহান মোর প্রবলেম আহান সলভ অইল। মি প্রত্যেক মাহানাত বহুত নিয়াম পারা প্র্যাকটিস পরীক্ষা পাসেগো। হান্তে প্রত্যেক উইকেন্ডে me Saturday Sunday me এহান চেষ্টা করেছিলু নিজে কি মি এহান দে বেলিক। এহান মি প্রত্যেক উইকেন্ডে মি পরীক্ষাহান প্র্যাকটিস করলে প্রত্যেক মাহানাত দুইহান পরীক্ষা দিলে মোরতা বহুত হবা অইতই, মোরতা problem solving ability Wuhan বহুত ইমপ্রুভ অইতই। এহানর সালে, এহান মি মাত্তউ তা মি বহুত মানে মোর যেতা লগর শৌ আসিলা উতারাংতো মি খানি আলাদা করেছিলু। বারো আরাক জিনিস আহান, যেতা আমারে প্র্যাকটিস প্রবলেম, মানে 200-300 মানে এসাদে প্র্যাকটিস প্রবলেম আমারে সলভ করানি কা দেছিল, উহান হাব্বি করানি নারলাং, given that I had a lot of time crunch. তে কুম্বাকা কিতা কিতা প্রবলেম সলভ করানি উহান বহুত জরুরি লাগের হারপানি। তে এহান মানে মোর অ্যাডভাইস আহান আছে মানে, এসাদে মানে মোর জার্নি আহান আছিল, কিসাদে মানে মি, মানে যেসাদে টাইম ম্যানেজমেন্টর উহান দেখলু, কিসাদে প্র্যাকটিস করানি উহান দেখলু। কিন্তু হাব্বিতো ইম্পর্টেন্ট মি মাত্তউ তা, তুমি হারপানি লাগের, তুমি কোন জাগাহানাত তুমি উইকনেস আছে, কোন জাগাহানাত তুমি তোমারতা স্ট্রেংথ আছে, উহান হারপেয়া হাব্বিতা মিলিয়া তুমি প্ল্যান করানি লাগের। বারো জিনিস আহান বহুত ইম্পর্টেন্ট। having a proper routine during this time of preparation is very much important. That's what I believe. If you have lots of things on your plate, especially if you have lots of things on your plate, if you have to manage a lot of things, if you have to go to school, if you have to go to coaching class, or if you have to go to school and prepare for this, then also it's a lot to manage. But it can be managed if you have a proper schedule, if you have everything sorted out from your end. এতা কিতা মানে মি মানে মাতু, তা time management Wuhan বারো প্র্যাকটিস করতে গেলেগা, বারো having fun at the same time. It's not মানে হুদ্দালা পাকরতে গেলেগা, মানে হুদ্দালা পাকরতে পাকরতে মাইন্ড উহান মানে হুদ্দালা খানি না হারপাসু হাব্বিরতা আলাদা আলাদা, হাব্বি শৌগিতা আলাদা আলাদা থার। কোনো মানু মনেইতারা হুদ্দালা আলাদা আলাদা পাকরিয়া থানা। উহানউ হবা, কিন্তু মোরতা পার্সোনালি কিসাদে অসিল, মি মোরতা আলাদা ইন্টারেস্ট কিতাও আসিল, মি স্পোর্টসও খানি অ্যাক্টিভ অনা মন আসিল। তে উহান ঔ সালেদে, ঔতা কিতাত মি টাইম দিলু, প্রত্যেক হাপ্তা মি টাইম দেসিলু, মি ফুটবল কিতা খেলানি কা, মোর স্কুলর টিম কিতা আসিল, উতাত খেলাসিলু। উতা কিতা মোরতা বহুত ইম্পর্টেন্ট আসিল। তে এহান মি খালকরলু, তে এহান for my personal development it's very important. It actually help me also. তে কত শৌগরতা আলাদা তা তানু মানে গেমিং কিতা করানি মনেইতারা। উতা কিতা করানি বহুত ইম্পর্টেন্ট লাগের আমার মাইন্ড উহান আলাদা ডিরেকশনে মেরাকে মেরাকে নেনারকা, আলাদা পার্সপেক্টিভ পানারকা। বাহা, ব্রহ্মদা, মোরতা টাইম কতি আসে তা মোরে খানি মাততেইতা, মি টাইমর গজে যাউরিগা না না যাউরি। মিউটে আ, ও দাদা। পয়লাকার এহান খানি তরা করে র‍্যাপ আপ কর, বারো we'll come again to you. Let all rest of the panelists, let them also share their view. Then we'll come again to you. ওকে। হাই, ঠিক আসে। হাই, মি উহান নিয়ামটো ট্রাভেল আসিলু। না, না, কিতা, কিতা, it's all, whatever. High, Wuhan me time Wuhan লং করলু তা। হাই, এহান ইলতা মোর জার্নির উহান। হাই, বারো, হাই, আরতে মি কিতা মাততু, এহান মানে তুমি টাইম ম্যানেজমেন্ট হবা করে থইলে, প্র্যাকটিস করলে, হাব্বি তুমি পয়লাত্ত প্ল্যানিং করলে হবা ইতই, বাদে যত প্র্যাকটিস করতে গেলেগা। বারো পরীক্ষা দিয়ে থাইও, পরীক্ষা দিয়ে থাইও, বারো having confidence in yourself is very much necessary. Yeah. তো আতে মানে এহানে মানে মোর এক্সপিরিয়েন্সহান, এহানে মোর সাজেশনহান, এডভাইস, মোর ওপিনিয়ন উহান হাবিরাং অ্যাপ্লিকেবল না অয়া থাইব, কিন্তু এহান মোর তরফেত্ত এডভাইসহান, মোর তরফেত্ত সাজেশনহান যেতা মি দেনা পারতৌ হাবিরে। আরতে all the best to everybody who is planning to do something great in their lives. আরতে মি কিতা মাততু, পরেকা ব্রহ্মদা, এবাকা তোরাং মি দিক। Thank you. And yeah, it was nice to hear from all of you and good to know that. Same here. Nice knowing your journey, how you have prepared, কিসাদে তি প্রিপেয়ার করেসত, অনেক ভ্যালুয়েবল ইনফরমেশন দিলে। আমি বারো তোরাং আইতাঙাই অবিনাশ, এবার স্ক্রিনহান ওপেন করে দে। Okay, now I'll invite Rajat. Rajat, ভিডিওগো on কর। হ্যালো। ওকে। রজত, তি আনার আগে মি আহান দুহান কথা মাতিং যে এবছরকার যেহান জেইইহান ইঞ্জিনিয়ারিংর এন্ট্রান্সহান মার্চ মাসে অনার কথা আছিল, 18 মার্চে, উহান কোভিড-19র কা বুলিয়া গভর্নমেন্টে পয়লা পোস্টপোন করিয়া জুলাইত 18 তারিখ করেছিলা। আজিকার রিপোর্টহান যেহান পেইলাং, উহানাত এহান পোস্টপোন করিয়া তানু সেপ্টেম্বরে নিলাগা। এহান এবাকা অইতই September 1st two 6 সেপ্টেম্বরর ভিতরে জেইই মেইনহান অইতই, বারো অ্যাডভান্সহান অইতই তা 27 সেপ্টেম্বর। তার মানে এবাকা যেতা প্লাস 2 করিয়াও যেতা ইঞ্জিনিয়ারিং পরীক্ষা দিতাই, তানুর কা বুলিয়া আরাকউ কত মাস সময় থাই, তানু আরাকউ আজিকার প্রোগ্রাম এহান চেয়া যদি কোনো জিনিস পানা পারতারাও তাহলে আরাকউ প্রিপেয়ার করে পারতাই। হানতে রজতরে দেনার আগে মি হুরকাং জিনিস আহান মি শেয়ার করানি হাবির গিরিগিথানিরাং মনাউরি। ইন্ডিয়াত total number of seats ইঞ্জিনিয়ারিংরতা নিয়ারলি 57 লাখ। তারপরে জেইইর কা বইতারা তা প্রায় 3 লাখর চুয়া জেইইর কা বইতারা, ইঞ্জিনিয়ারিংর কা বুলিয়া। তার মধ্যে ইন্ডিয়াত আছে তাই আইআইটি 24গো, পয়লা কম আছিল, আটগো আছিল, এবাকা গত কয়েক বছরে আইআইটি বেজান বাড়িল, বা অন্য যেতা ইনস্টিটিউট আছিল, উতারেও তানু আইআইটি স্ট্যান্ডার্ডে নিয়া গেলাগা, যেমন ধানবাদ school of mines, BHU, এসাদে আরাকউ কতগো ইনস্টিটিউটরে তানু আইআইটি লেভেলে করিয়া গেলাগা। তাও তার পিছেদে, হানতে এরে এন্ট্রান্স বারো আইআইটি 24গোর কা বুলিয়া দিতাই। বারো এর পিছেদে এনআইটি যেতা আগে আরইসি আছিল, উতা এবাকা এনআইটি করলা। আকসাদে সেইম এন্ট্রান্সর কা বুলিয়া, নেনার কা বুলিয়া, 32গো এনআইটির কা করতাই, বারো তার পিছেদে 18গো Indian Institute of Information Technology, উতার কা বুলিয়া 18গো নিতাইগা। এর পিছেদে আইআইএসসি ব্যাঙ্গালোরও জেইইর নিতারাগা, স্কোর নিতারাগা। এছাড়া আরাক প্রমিনেন্ট যেতা ইনস্টিটিউট আগো দুগো আছে, যেতা প্রাইভেট, যেমন বিটস পিলানি বারো মেসরা রাঁচির তা আলাদা করিয়া পরীক্ষা নিতারাগা, বিটসের যেহান অবিনাশে বাগাই মাতলো, তার পিছেদে মণিপালরতা, মণিপাল institute of technology, তানুরতা আলাদা নিতারাগা। Manipal also very good institute, বিরাট ডাঙর ইনস্টিটিউটগো। হাবিও হয়তো হারপাথাই মনে মণিপালর এলুমিনাইগো এবাকা মাইক্রোসফটর হেড করের সিইওগো সত্য নাদেলা। বা আরাকহান বারো শেয়ার করিং যে গুগলর এবাকা যেগো সিইওগো, ওগো এবাকা যেগো রজতে যে কোম্পানিগো চাকরি করের, ওগোর সিইওগো অবিনাশর যে আইআইটি খড়গপুরর এলুমিনাইগো। হান্তে এহানাত আমারতা আজি খানি লিংকহান আছে। Who knows? কালি যদি অবিনাশ and Rajat and Rohit, anybody can head Facebook বা জুম এহানর, কোনোদিন হয়তো আমি দেহে পারিয়ার যে রোহিত এবাকা জুমর সিইওগো অসে, আমি বিনা পয়সায় বারো জুমে আমি ইয়ে করে কাম করে। Anything can happen. These guys are like the top of the notch products of the India. হান্তে টোটাল যেতা আইআইটি সিট আছে, ওতা ইলতাই 11,279 সিট, বারো এনআইটিরতা 17,967 এনআইটি সিটস। এতার কা বুলিয়া কম্পিটিশনহান বিরাট টাফ, বারো পরীক্ষাত বইতারাতা প্রায় 3 লক্ষর দিকে বইতারা। এর পিছেদে মেইনসেত্ত ছাটাইর পিছেদে অ্যাডভান্সর কা প্রায় 60-70,000র আশপাশে অ্যাডভান্সর কা বইতারা। তার মানে কতিহান টাফ অসে এক্সাম এহান। হান্তে মি দিল্লিত আসু হান্তে দিল্লির আইআইটি দিল্লি, মোর নিয়াম দূরে নেই, মোর কাদাহানাতেই, আইআইটি দিল্লির কাদাত অনেক কোচিং ইনস্টিটিউট আছে। কালুসরাই বুলিয়া জাগাহান আছে, রোহিত আইআইটিত আছিল হান্তে রোহিতও চিনতই, আইআইটির একদম কাদাহানাত জিয়াসরাই জাগাহান আছে, উপেই আইএএসর কা নিয়াম অর, বারো কালুসরাই জাগাহান একদম আইআইটির হসকাসের উপেই, উপেই হাব্বি ইনস্টিটিউট, উপেই ফিটজি আছে, ব্রিলিয়েন্ট আছে, রেজোনেন্স, চাণক্য, বনসলস, অকরিয়া বারো হাব্বি ধরনর যেতা আইআইটি ইনস্টিটিউট। হান্তে মোর বন্ধু আগো আছিল, যেগো ডিইউত্ত এমএসসি একদম টপারগো আছিল, তা উপেই ইনস্টিটিউট আগত বাগাদের। হান্তে once in a blue moon তার লগে মোর দেহা অসিল। হুরকাং ইনসিডেন্ট আহান মি শেয়ার করুরি, তা আইআইটি এন্ট্রান্স এহান কিহানে। হান্তে ইয়ারিত্ত ইয়ারিত আমি মাতলাং যে ইন্ডিয়াত যেতা হাব্বিত্ত টাফ যে কতহান কম্পিটিটিভ এক্সাম আছে, ওহানিত ইলতাই যেমন IAS, Indian administrative সার্ভিসর কা যেহান আইএএস আছে, ওহানও বেজান টাফ। হান্তে বারো আরাক আহান আছে, যেমন common admission test, cat যেতা, এমবিএ করানির কা বুলিয়া যেতা টপ ইনস্টিটিউট আছে, উতার যেতা হমানির কা বুলিয়া common admission test দিতারা। তার পিছেদে আইআইটি বা জেইইহান যেহান আছে, আইআইটি আগে আলাদা পরীক্ষা নিলাগা, এবাকা কম্বাইন করিয়া জেইই করতারা। ওহান আছে, আরাক আহান আগে আছিল, হুদলা এইমসর কা বুলিয়া পরীক্ষা আহান আছিল, কিন্তু এবাকা নিট করলা হাব্বি উসাদে আইআইটি দেখি হাব্বি উসাদে বরিলা। হান্তে মি আংকরলু তারে আকরুম যে হিন্দিলো আর কি মাতিং যে তারে আংকরলু হান্তে, "भैया, बॉस, आईएएस का प्रिपेयर करने के लिए मतलब कब से शुरू करें? कब से आईएएस की तैयारी शुरू करें?" তা মাতলো, "सी, आईएएस की तैयारी तो बहुत बचपन से करना पड़ता है, 5, 6, 7, 8, 9 से थोड़ा सा कर ले, कम्युनिकेशंस और बाकी राइटिंग स्किल वगैरह धीरे धीरे बहुत ज़्यादा डेवलप कर ले और करंट अफेयर्स को बिल्कुल स्ट्रांग कर ले और धीरे धीरे सब्जेक्ट को तो स्ट्रांग होता ही जाएगा।" তো ও मतलब 8, 9, 10 এত্ত আইএএসর প্রিপারেশন করে পারতই, সিরিয়াসলি করানি অইতে। ওকে, ডান। ক্যাটর কা প্রিপেয়ার করলতে। ক্যাটর मतलब ক্যাটর কা প্রিপেয়ার আমার ঠিক আর্লি স্টেজেত্ত নাও লাগে, ঠিক যেবাকা প্লাস 2র পিছেদেত্তই কিন্তু ক্যাটর কা একদম সিরিয়াস অইয়া করানি লাগতই, গ্র্যাজুয়েশন যেবাকাই হমেইতই ওবাকাত্ত সাইমালটেনিয়াসলি খানি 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 করে বুলিয়া একদম নিয়াম করে, হঠাৎ করে নিয়াম করে পাকরানি লাগে ক্যাটর কা বুলিয়া। ওকে, ডান। একদম তা মানে হাইদে তো आईआईटी के लिए यार कब से, হান্তে ঔ খানি আহান চুপ অইল আর কি। ঔ মোরে মাতের, "सिन्हा जी, आईआईटी के लिए तो भैया पैदा होने से जब वो चावल डालते हैं ना मुंह में, उसके बाद से आईआईटी के लिए प्रिपेयर करना पड़ता है।" তো আচ্ছা, অমাটিক তো কোনাক্ত করানি লাগের, হায় হায়, ইমা জরম অইয়া টটরানি করতে হবে, তো আইআইটির প্রিপারেশন করানি লাগে, সাথে করিয়া করানি লাগে। আচ্ছা, তার পিছেদে, মানে, এহান ফাগির য়ারিহান ধরিতা, মানে, just for the sake of কিসাদে জিনিস টাফ অয়, মানু মনে করতারা ওহান। বা ওপেই পিছেদে এইমসর কাতে বুলে, ওই কিতা বুলে, "अब एम्स के लिए तो पिछले जन्म से तैयारी करना पड़ता है।" মানে, এহান জাস্ট হুরকাং মানে ইনসিডেন্ট আহান যে কতি মানু তা সিরিয়াসলি যে নিতারাগাতে তা কিসাদে তৈয়ারি করানি লাগে। হান্তে এরে আইআইটি খড়গপুর বা এরে সাউথ ডাকোটা ইউনিভার্সিটিত এমএস করানি, আইআইটি দিল্লিত ফেলোশিপ করানি, আইআইটি 7, যেগো আইআইটিয়ান গুয়াহাটিত্ত আইআইটি করানি, it's a very, very big thing to do। কিন্তু এহান অসম্ভব চুপ করেও নাগই, কারণ যেহেতু আমার বেইবুনি যেতা রোহিত, রজত, অবিনাশ বারো আরাকউ আছি, বাকা যেতা আজি হমাসি, যেতা প্যানেলে, মনোজিৎ, পৃথ্বী, বারো এরে নেহা, স্নেহা, তানু হয়তো একদিন আমি দেখতাম, আমি সাদেই হয়তো তানুরে বারো আইআইটি পাসি বুলে হাতে প্রোগ্রাম আহান করতো, আমি আশা করি আর তানু পেইতাই। হানতে মি এবাকা বারো আজিকার প্রোগ্রাম এহানাত যেতা মানে ক্যালকাটাত্ত আছি, তানু যেমন এরে ক্যালকাটাত যাদবপুর ইউনিভার্সিটি, এবছরকার তানুর অল ইন্ডিয়া র‍্যাঙ্কিংহান মি যেহান দেখলু 9th দেহুৱেইলা, যাদবপুর university, it's a very, very good institute। তানুরতাও লাভ অইতই, হানতে মি নিয়াম সময় নাও নিঙ্গা, রজতরে ভিডিও ওপেন করানিকা মাতু। রজত, now is your turn। তি তোর শিবরঘোলাত্ত পেয়া এরে IIT and Google, এরে জার্নিহান তি খানি আমার লগে শেয়ার কর। রজত, ওকে। হ্যালো। আওরিগা, শুনবা। হাই। হাই, আজি ব্রহ্মদাই বারো গ্রুপ এহানে সুযোগহান দিলা যে মোর জার্নিহান মি শেয়ার করিম, যেতা কনাক শৌ আছি বা 10 পাস করেছি, 12 পাস করেছি, উহানর আমি ধন্যবাদ জানাউরি। প্রেজেন্টেশনহান মানে মি মাততৌ যে মি কিসা কিতা কিতা করেছু উহান মাততৌ। বা মোরতার কিতা কিতা লাগিল যে যেতাই মোরে আগে হেল্প করেছে, উতা মি বাগেইতৌ। তে এবাকা স্ক্রিনহান শেয়ার করলু মি, দেহরাই নিচে। দেহরাই দাদা। দেহিয়ার, দেহিয়ার। হাই দে। অকরি, খানি প্রেজেন্টেশনহানাত পয়েন্ট কত কত থসু তাই মি জিনিস মিস না করিং তা বুলিয়া থৌ প্রেজেন্টেশনহান চাইন লাগতই মি মাততৌ কিহান কিহান লাগে। হানতে, okay, a little bit about myself. Me শিবেরঘোলরগো, পাথারকান্দির এলাকা অর জাগাহান উহান, শিবেরঘোল গাঙহান। মেইনলি বিষ্ণুপ্রিয়া মণিপুরী গাঙহান, বাট অন্য মানু আছি উতাই মেলা গইয়া। করিমগঞ্জ ডিস্ট্রিক্টে, আসামে। পিছেদে মি আইআইটি গুয়াহাটিত্ত ম্যাথস এন্ড কম্পিউটিংএ বিটেকহান করলু। 2015 গ্র্যাজুয়েট অইলু মি, উপেইত্ত চাকরিহান পেয়া পেয়া বেঙ্গালুরু আইলু, গোল্ডম্যান স্যাকসে। উপেই মি কাম করলু 3-4 বছর, as a quantitative strategist, মানে ফাইন্যান্সর, ম্যাথস রিলেটেড কামহান, কিন্তু ফাইন্যান্সরহান। তারপরে মি এবছর 2 মাস আগে মি জয়েন করলু গুগলে, as a software engineer join করলু। বারো অন্য জিনিস খানি মাতিং, যেমন হবি কিতা কিতি, হবি কিতা কিতি me mainly anime চাউরি, এনিমে মানে এনিমেটেড সিরিজ, যেতা Japanese animated series আছে, উতা চাউরি। বারো খেলাধুলার মাঝে football, table tennis, এতা খেলাউরি মি। কোনাকে ক্রিকেট খেললু মেলা গইয়া, কিন্তু এবাকাতে মানে ক্রিকেট, ফুটবল কিতা খেলা নুয়ারিয়ার, কিয়া বুললে চাকরিহান অকরলাং হানতে। এবাকা me mainly anime কিতা কিতি চাউরি as a hobby. এই যে প্রেজেন্টেশন এহান কিহান, এহানাত মানে কিহান কিহান মাততৌ উহান খানি মাতিং। এহানাত মি মাততৌ তাই জাস্ট মোর জার্নিহান, যে গাঙেত্ত কিসাদে এহান পেয়া আইলু। এহান পেয়াও নাগই এক্স্যাক্টলি, মানে কিয়া বুললে এহান একদম engineering focused session Ahan হানতে মি মাততৌ যে কিসাদে মি আইআইটি পেয়া গেলুগা, উহান পেয়া মোর জার্নিহান মাততৌ। উহানাত মি কিতা কিতা করলু, কিতা কিতালো মোরতা লাগিল যে মোরতা হেল্প অইল, যেহানর কা মি ফুইলুগা উতা শেয়ার করতৌ। কিন্তু উতা শেয়ার করার আগে মি জিনিস আহান মাতানি চাউরি, যেহান অবিনাশও মাতলো যে এহান অইলগা তাই মি কিসাদে করেছু বা কিহানে মোরে হেল্প করলো। কিন্তু উহান মানে হাবি মানুর কা উ জিনিস উহান অ্যাপ্লিকেবল নাইতে পারে। হাবি মানুরতা আলাদা আলাদা অ্যাপ্রোচ থার যে কোনো প্রবলেম আহান সলভ করানিকা। ইভেন জয়েন্ট এন্ট্রান্সও মেলাগো মানু মেলা আলাদা আলাদা ধরনে তানু ক্র্যাক করিয়া আইতারা। আকেইগো মানু কোচিংএ গিয়া, যেমন কোটাত থাইয়া উপেইত্ত আইতারা, আকেইগো মানু দিন রাতি পাকরিয়া আইতারা, আকেইগো মানু বারো যেমন কোনাক্ত প্রিপেয়ার করিয়া আইতারা। হানতে যেহান জিনিস মি মাততৌ উহান অ্যাবসলিউটহান নাগই। বেসিক্যালি উহান উতা জিনিস উতা বেসিক্যালি মোর কাজে তা কাম করলো জিনিস উতা মি শেয়ার করতৌ। Hopefully it will be helpful for someone at least. অকরিং পয়লাত্ত। So, class 7 পেয়া মি শিবেরঘোলে আসিলু, পেই গাঙহানাত। হানতে উপেই গাঙহানাত থাইতেও মি বাক্কা পাকরলু, বাক্কা এজিন উপেই, বাক্কাত্তই মোরতা ইন্টারেস্টহান আসিল মেইন পাকরানি। কোনাক্তও যেমন ক্লাস 1-এত্তই মোরতা পাকরানিত বহুত ইন্টারেস্ট আসিল। যদিও মি দিনে রাতি নু পাকরলু, কিন্তু পাকরানির ইন্টারেস্টহান যে নিক্কা পাকরলু মি, নিক্কা 1 ঘন্টা, 2 ঘন্টা বিয়ানে, বিয়ান্ত উঠিয়া। মানে বাবাই মাতলো তাই যে বিয়ান্ত উঠিয়া পাকরলে ফ্রেশ অইয়া মুরগত হাবি জিনিস চালাক কম অইতই বুলিয়া মাতলা কোনাক্ত মোরে, হানতে উহানে মি উসাদে পাকরলু বিয়ান্ত উঠিয়া, 8টা 9টার সাথে, আর 8টা উহান খানি নাল্লল করা মোরকা। হানতে 8টাত্ত উঠিয়া ঘন্টাহান 2 ঘন্টা। নিক্কা যেমন দিন চ্যাপ্টার আহান, দ্বি চ্যাপ্টার উসাদে নিক্কা চেষ্টা করলে এসাদে না, ওই যে 5 ঘন্টা পাকরিয়া দিন আহানাত লেরিক খালন করানি উসাদে নুকরেসু মি কনাকে। কনাকে খানি খানি পাকরলু। বারো, ইয়ারে রাতে ক্লাস 4 পেয়াতে হাই মাটিক পাকরলু, কিন্তু ক্লাস 4 পেয়াতে মাটিক সিরিয়াসলি তে নুয়ার, যেমন পাকরানি, মোটামুটি পাকরলু। এরপরে 5, 6, 7 ও মি উপি গাঙহানাতেই আসিলু, হানতে উবাকা মি গরে মরে বাগাইলা, বাবাই, মাই, বারো মি টিউশনও পাকরলু মোর পিসি আগরাং। যেমন, হাই পিসি আগরাং মি টিউশন আহানও পাকরলু, হানতে উবাকা গাঙহানাত আমার টিচার উতা হবা আসিলা, যেমন এহান খানি মিসকনসেপশন আহান থার যে গাঙে মাস্টরে একদম নু বাগাইতারা বুলিয়া। কিন্তু এবাকা কি জানে, আমার সময় বাগাইলা বাক্কা যে সায়েন্স, ম্যাথ, উতার আমার স্কুলর টিচার উতাও তানু সিনসিয়ারলি বাগাইলা, বা অন্য আরাকউ মাস্টর আসিলা যেতাই সিনসিয়ারলি তানু চেষ্টা করলা যে শৌয়ে পারক বুলিয়া। হানতে মি ক্লাস গেলুগা বাক্কা almost every day, প্রায় নিক্কা গেলুগা স্কুলে। স্কুলেত্ত হিকলু। বারো মেইন গরে পাকরলু কিন্তু মেইন। হানতে পয়লাত্ত বাগাত্তই, যেমন মুরগত মোর তাহিলতা যে বাবাইও বা পিসিও যে তানু মোরে কোনোদিন উপেই মুখস্থ করো বুলিয়া নু মাতেসি, মুখস্থ করানি মানে কিহানর বোর্ডে আমি পাকরিয়ার উবাকা, মেলাগো জাগাত শৌরে মাততারা যে তুমি মুখস্থ করো, যেহান লেরিকহানাত মাতেসি উহান এক্স্যাক্টলি করে দেই, উতাইলে মার্ক নিয়াম দিতে বুলিয়া মাততারা। কিন্তু উসাদে করানি উহান মোরে না করানিকা মাতলো বাবাই বেসিক্যালি। হানতে উবাকা যেমন যে কোনো জিনিস আহান হিকলে উহান বুঝিয়া হিকানিকা মাতলো মোরে। কিন্তু মি উহানই করুরি কনাকত্ত, এবাকাও মি উসাদে করুরি। যে কোনো জিনিস আহান হিকতে গেলেগা উহান আগে মি বুঝুরি, যদিও মি এক্স্যাক্টলি ও জিনিস উহান বারো লিখে নারুরি, কিন্তু ও জিনিস Wuhan me her পাউরি মি কিহান পাকরলু উহান। বারো প্রবলেমহান যেমন যে কোনো অন্য জিনিস পাকরতেও নু আটকাসি মোরে, বা ইনফ্যাক্ট মোরে যে এনকারেজ করলা যে অন্য জিনিস পাকর, অন্য জিনিস মানে যেমন নোভেল কিতা কিতি, গল্পর লেরিক, উতা পাকরিয়া লেরিকহানাত মানু আর এক্সট্রা হবা নুইতারা গল্পর লেরিক পাকরিয়া, কিন্তু মোরে পাকরানি দিলা উতা, যেমন উহান উসাদে ইয়া পাকরিয়া থানি মানে যেমন খানি লেরিকর প্রতি ইন্টারেস্টহান কন্টিনিউ আছে। বারো উবাকা খানি জিনিস মি উপেই করেসু যেতা যেমন মোরতা বাকা লাগের যে উতাই মোরে বহুত হেল্প করেসে বুলিয়া হানতে উতা উপেই মি বোল্ড করিয়া থসু পাউরি। মানে বাকা অঙ্ক মোরে হায়ার ক্লাসরতা করিলা, যেমন 5-এ থাইতে 6-র কোয়েশ্চেন বা 6-এ থাইতে 7-র কোয়েশ্চেন, উসাদে করিলা গরে, মিও করলু। কিয়া বুললে ইন্টারেস্টিং লাগের উতা, হানতে উহানে করলু। বারো বাবারাং মেন্টাল ম্যাথসর বান্ডেল আগো আসিল, যেমন যেতা মানসাঙ্ক বুলতারা উতা। তা পুরানা একার বছরর উতা প্রশ্ন হাবি, হানতে উসাদে ডাঙর বান্ডেল আগো আসিল তারাং, যেগো মি বইয়া বইয়া করলু সব সময়। সব সময় এদিন উহানেই মোরতা হবি আহান আসিল কত সময়রকা, যে উতা করে করে থাইলু মি। হানতে উহানে কিহান হেল্প করেসে হান মোরতা লাগের তাই যে উহানে খানি স্পিডহান মোরতা বাড়া দেসে প্রবলেম সলভিংর, কিয়া বুললে mental maths Wuhan মনে মনে করানিহান, ইকরিয়া যে জিনিসহান করিয়ার উহান মনে মনে করানিকা ফোর্স করের হানতে উহানে খানি স্পিডহান বাড়ে। বারো বাবার কলিগ আগো আসিল যেগই মোরে এসাদে মেটেরিয়াল কিতা কিতি দিয়া পেঠিল, যেমন magazine, monthly magazine, উসাদে আনন্দ মেলা বুলিয়া আহান আসিল, উহান বাঙালি, ইয়োহান, বেঙ্গলি ম্যাগাজিনহান অ্যাকচুয়ালি, মানে, উহানতে গল্পর লেরিকহান কোনো উহানলো মাটিক যে থিঙ্কিং পাওয়ারহান ডেভেলপ নুইতই, কিন্তু ইন্টারেস্টিং জিনিস উতা। বারো আরাক আহান আসিল, উইজডম বুলিয়া লেরিক আহান আসে, লেরিকহান মানে ম্যাগাজিনহান, উহান মান্থলি ম্যাগাজিনহান। উহান অইলগাতাই, উহান বাক্কা ইন্টেলেকচুয়াল ম্যাগাজিনহান, উহানাত মানে তানু, উহান অ্যাকচুয়ালি স্টোরি নিয়াম না, উহানাত পাজল থার, বা অন্য তানু অ্যাডভাইস কিতা কিতি শেয়ার করতারা, অন্য মানুর বায়োগ্রাফি কিতা শেয়ার করতারা। উহান যেমন, উহান পাকরলে মোর মতে হুদ্দা আইআইটি বা মেডিকেল বা আইএএস বুলিয়া নাগই, যে কোনো শৌগরতা খানি কিউরিওসিটিহান যেহান থার নাই, ইচ্ছাহান পাকরানির উহান খানি বাড়া দের উতা পাকরলে। বা ইন্টেলিজেন্সহান হয়তো খানিহান বাড়াইতে পারে, উতা পাকরিয়া। প্রবলেম সলভিং এবিলিটিহান ডেফিনিটলি উহানে বাড়া দের। হাই এরপরে, হাই হান, তেই মে বাকারা আমাকে গিয়া তো শুনতে মে মাতিং শর্ট করিয়ান হান। হানতে 7 পেয়া ফুয়াতে অ্যাকচুয়ালি কিতা 7 পেয়া মেলাগো শৌ সিরিয়াস থাইতারা আমার গাঙো, মানে 5, 6, 7 পেয়া। কিয়া বুললে কনাকেতে হাবিরে গরে বাগাতে পারতারা, হানতে গরেত্ত বাগাতে বাগাতে শৌ উতাই পাকরতারা পারতারা সিরিয়াস অইতারা। মেইন প্রবলেমহান অরতাই যেবাকা 7হান লালনির পিছেদে মেইন প্রবলেমহান অর মোরতা। যেমন উবাকা কিতা অইল উবাকার গরর মানে বাগাদে নারতারাই, বাগাদে নারতাই ক্লাস 7-র পিছেদে। মোরতাও উসাদে অসিল। বাবাই মাতলো যে 7 পেয়াতে মি বাগাইলু, কিন্তু 8-র জিনিস মি তোরে বাগাদে নারতৌ, কিয়া বুললে মিতে এমই স্কুলে বাগাদুরিগো, 8-র জিনিস তি নিজে পাকনাই লাগতই। হানতে উহান বুলিয়া খানিহান প্রবলেমহান দাঁড়ার উপেই। বা 7 পেয়া পাকরতে পাকরতে মোরতাও খানি সিরিয়াসনেসহান কম অইল পাকরানিহানলো। কিয়া বুললে অমাটিক যেমন কনাকে যে সিরিয়াস অইয়া হাবিহান একলগে পাকরলাং, অন্য শৌ কিতাই উহানও যেমন ও এনভায়রনমেন্ট উহান আস্তে আস্তে কমনি অকরলো। তে 7-এ গিয়া খানিহান উসাদে, যেমন খানিহান ইচ্ছাহান কমনি অকরলো আর কি পাকরানির মোট কথা। হানতে উবাকা ঘরে বাক্কা ডিসকাস করলাং, বাবাই আরাক মাতলু, কলিগ উগই বাবারে বারে বারে মাতানি করলো যে করিমগঞ্জে নিয়া যাগা, করিমগঞ্জে নিয়া যাগা, ঔপেইত গেলে পাকরানি পারতে এরকম নিয়াম বুলিয়া মাতলো হান্তে। পয়লাতে মিউ নুয়া করলু, মিউ নুয়া করলু, ঘরর মানু নুয়া করলা, কিয়া বুললে গাঙহানর এতা জানি হান্তে, নি নুমনি নাই আমি। তে হাই যেতা অক ইমে বাক্কা মাতানির পিছেদে মোরে তানু মানিলা যে জানি ওহান নেই, তোরকা হবা অইতই বুলিয়া মানিলা হান্তে মিউ রাজি অয়া গেলুগা। গিয়া পয়লাকার কতদিন আহান খানি হিন অসিল অবশ্য, কিয়া বুললে নুয়া জাগা আহানাত থাকতা জানি ওহান খানি হিন, ঘরর এরে দিয়া জানি হান, পয়লা নুকুলতে, মানে পয়লা যেবাকা ঘরেত্ত যে নুকুলতারা ওহানাত খানি আহান হিন পেইতারা। হান্তে পয়লাকার দিন আহান, দ্বিদিন, তিন দিন উসাদে বাক্কা কত সময় মি ইমাই হুদ্দা আসিলাং করিমগঞ্জে। খানি আহান হিন পেইলাং, কিন্তু ঔপেই গিয়াও বন্ধু বান্ধব হমইলা ঔপেই, ওহান যে পেই গেলেগা ওর অবভিয়াসলি। মারতাও ঔপেই বন্ধু বান্ধব অইলা, আমার জেঠার ঘরে আসিলাং উতার লগে হান্তে। পিছেদে কমফোর্টেবল অইল, পয়লাকার মাহান হাই খানি আহান উসাদে হিন অসিল পারা। এরপরে তো ঔপেই মি বহুত কমফোর্টেবল অইলু। হাই, মি ওহান মাতুরি তখন পয়লা নুকুলেসু ওহান বুলিয়া। পিছে মাতিং করিমগঞ্জে কিহান কিহান অইল। হান্তে করিমগঞ্জে জানি ওহান একদম বহুত হবা স্টেপ আহান অসিল মোর লাইফে। কিয়া বুললে সেভেনে যেসাদে অসিল ওহানাত মি, ঔ জিনিস ওহান যদি কন্টিনিউ অইল অইস, উসাদে মোরতা যদি আস্তে আস্তে ইন্টারেস্টহান কম অইতে থাইল অইস, তাইলে যেমন, উসাদে অইলে নঅইল অইস কিত্তাও মোর মতে, মানে মোটামুটি রেজাল্ট আহান অইল অইস, খানি বানিতে পাকরলু হান্তে বাকাও। কিন্তু করিমগঞ্জে জানি ওহানাত মেইন বুস্ট আহান পেইলু মি, কিয়া বুললে ঔপেই শৌতা বহুত সিরিয়াসলি পাকরতারা, ঔপেই কম্পিটিশন আহান আসে, হেলদি কম্পিটিশন আহান, স্কুলে যে 1 নম্বর, 2 নম্বর অনিকাও তানু বহুত সিরিয়াসলি পাকরতারা। আকেইগো শৌরে মি দেখলু, তানু স্কুলও নুয়াইতারা, ঘরে বইয়া পাকরে পাকরে থাইতারা। বা স্কুলে আইলেও তানু ক্লাস আহানাত বইয়া পাকরতারা, উসাদে দেখলু মি, হান্তে উতারে দেহিয়া মিউ খানি আহান, আগেত্ত খানি নিয়াম পাকরানি করলু, আগেতে কিয়া বুললে ঘন্টা আহান হুদ্দা পাকরলু নাই মিতে ঘরে। হান্তে 8, 9-এ খানি আহান মিউ নিয়ামকো পাকরানি করলু। বা ঔপেই খানি এক্সপোজারহান আসে করিমগঞ্জে, করিমগঞ্জর এক্সপোজারহান কিতা গুয়াহাটির লগে সমান নঅইতই, কিন্তু করিমগঞ্জে থাইলেও হারপেয়ার জিনিস খানি বানি। কিয়া বুললে মোর টিউটার যেতা আসিলা, টিউশন পাকরলু মাস্টার, তা উতার থ্রুরে মোরে তানু মাতলা যে আইআইটি, এনআইটি উতা দিতারা এতা 12-র পিছেদে বুলিয়া মোরে বাগিলা। তানু যেমন উতা অন্য সিনিয়র যেতা তানুরাং পাকরেসি, উতারাংত হুনেইতা, হান্তে তানু বাগিলা, হান্তে মিউ খানি কিউরিয়াস অইলু। পিছেদে আরাকউ চিনা পরিচয় মানে বহুত হেল্প করেসি মোরে এসাদে, মানে তানু নুয়া নুয়া জিনিসর প্রতি যেতা মি হার নাপাসু উতা তানু মোরে বাগিলা। হান্তে উসাদে 9-এ থাইতে আকখুরুম অ্যাডভান্স ম্যাথস লইলু মি পয়লা 9-এ হমিয়া। 9-এত্ত সেবা বোর্ড অ্যাডভান্স ম্যাথস বুলিয়া আহান আসে, বেসিক্যালি ওহান যেমন খানি ক্লাস আহান গজর ম্যাথস বাগাইতারা আহান ওহান অ্যাডভান্স ম্যাথস ওহান। হান্তে পয়লা অ্যাডভান্স ম্যাথসে হমিলু ওহানাত, পয়লাকার ওহানাতে কিতা অইল ওহান কঠিন অসিল, বেশি করিয়া মোর মতে। পয়লা হমিলু ওহানাত একদম, কিয়া বুললে 8-ও নু পাকরেসু অ্যাডভান্স ম্যাথস, আকতা 9-এ হমিলু হান্তে যেমন তানু বছর আহান স্কিপ করিয়া আহের বছরকার প্রশ্ন করানিহান পারাই। বারো 8-এ মি যে আগেকার গজর ক্লাসর প্রশ্ন করুরি বুলিয়া মাতলু হান মি 8-এ নু করেসু হান্তে। 9-এ পয়লা হিন পেলু, মাস্টরিনি গজগরাং পাকরলু মি টিউশনে। তেইও প্রশ্নগো মাহি দিল, প্রশ্নগো মাহি মানে তেই 100হান প্রশ্ন নিকালিয়া দিল, তা ঘরেত্ত করিয়া আনি বুলিয়া। হান্তে মি চেষ্টা করলু করানিকা, মি তে হার নুপাসু নাই তেই কিসা লেভেলর প্রশ্ন দেসে হান্তে। পিছেদে মি যেমন বাক্কা ওহানাত মি স্কুলে মি নু পাকরুরিগো নাইলে স্কুলে হুদ্দা মাস্টরর য়ারি হুনুরিগো, মি টিউশনর হোমওয়ার্ক মি স্কুলে কোনোদিন না করেসু, কিন্তু বাক্কা মি করানি লাগিল। কিয়া বুললে প্রশ্ন তা লমইতেও না লমর, যেমন আহান প্রশ্ন করতে 5 মিনিট লাগে প্রায় প্রশ্ন আহান করতে, কিন্তু ঔ প্রশ্ন তা করতে মোরতা 30 মিনিট, 35 মিনিট লাগে। এরপরও উত্তরহান না লুকুলের হাদি। তে উসাদে ওহানাত লাগিয়া থাইলু মি বাক্কা, তে 100হানর চা প্রশ্ন দেসে উতাহানাত মি করিয়া নিলুগা পিছেদে। করিয়া নিয়া পিছেদে মি মাতলু তেইরে মি সাবজেক্ট এহান এরে দিং বুলিয়া, কিয়া বুললে এহান নুপারতৌ বুললু মি তেইরে। কিয়া বুললে দেসে প্রশ্ন তা হাবি করে নুপারলু হান্তে মি পিছেদে তেই খানি গালিল মোরে যে বাক্কা খানি গালিয়া গুলিয়া মাতলো না এরে দি বুলিয়া। হান্তে পিছেদে হারপেইলু তা মি যে ঔ প্রশ্ন তা তানু অন্য শৌতাই অ্যাটেম্পট নুকরেসিলা তানু। তেই দেসিলি হোমওয়ার্ক, কিন্তু অন্য শৌতা চেষ্টা নুকরেসি করানিকা। খানি ট্রাই, খানি চেষ্টা করেসি পাউরি করিয়া নারিয়ার বুলিয়া তানু এরে দিয়া গেসি, ঔ প্রশ্ন তা তানু চেষ্টা নুকরেসি এরপরে। হান্তে উসাদে তেই পিছেদে প্রশ্ন দিল মোরে বাক্কা, ঔপেই 9-এ থাইতে মোরে তেই 11, 12-র প্রশ্ন তা করুয়ানি করলো বাক্কা। হান্তে উতাই কিতাই বহুত হেল্প করলো পিছেদে। বারো 10-এ থাইতে না 9-এ থাইতে me MTG magazine যেতা অবিনাশও মাতলো, উতাহান মোরে আকখুরুম মোর যেমন বাবার একটা স্টুডেন্ট আগো আনিয়া মোরে দিলগা যেবাকা মি বাগেলু যে আইআইটি এনআইটির কা মি প্রিপেয়ার করুরি বুলিয়া হান্তে। উবাকাতে উহানাত দেসিলা প্রশ্ন তাতে বহুত আউট অফ যেমন ঔ জিনিস উতা বহুত কঠিন অসিল, সিলেবাসহানর বাইরেও অসিল, হানতে উহানাত মি থাইলু বাক্কা 3-4 দিন ঔ পেপার উহান করিয়া, কতি 200 মার্কর ম্যাথসর পেপারহান আসিল, পর উহানাত তো 40 না 45 মার্ক মি করলু, যেহান 3 ঘন্টার প্রশ্ন, 3 ঘন্টার question paper Wuhan me 3 দিনে করলু, 45 মার্করতা। হানতে উসাদে করিয়া চেইলু মি এহান। বারো পিছেদে 10-এ ম্যাথস অলিম্পিয়াডহানর কা মাস্টার আগর মাংকরানি থাসিল আমার স্কুলে যে ম্যাথস অলিম্পিয়াড কুংগই দিতারাইতা বুলিয়া, হানতে মি গেলুগা উহানাত। উবাকা তা ম্যাথস অলিম্পিয়াড উবা খানি আহান টিউশনহান দিল, কিন্তু পয়লাকার ম্যাথস অলিম্পিয়াডহান দিলাং উহানাত মি মোর আরাক দুগো বন্ধুয়ে দিলাংতা। আমি 100 মার্কর মাঝে 30 মার্ক অ্যাটেম্প করে পারলাং, এর মাঝে আমারতা 10 নাইলে 15 মার্ক শুদ্ধ থাইব। হানতে যেমন উহান বহুত রিয়েলাইজেশন আহান অইল যে এরে প্রশ্ন তাতে করে নারতাই বুলে রিয়েলাইজেশন আহান অইল। হানতে এরপরে উহানরও মি পিছেকার বছরকার প্রশ্ন উতা হাবি নিকালিয়া করলু, উহানর তা যেমন 15-20 বছরকার প্রশ্নর বুক আহান আছে maths olympiad class 5-এত্ত ক্লাস 10 পেয়া। ঔ লেরিক উহান মি যত পারিল বারে বারে করলু, বারে বারে এজিন ঔ যত পারিল লমকরানির চেষ্টা করলু মি। হাবি প্রশ্ন করে নুপারলু উহানাত্ত, কিন্তু আস্তে আস্তে যেমন পয়লাকার 2 বছরকার প্রশ্ন করানির পরে 3 নম্বরকার প্রশ্ন, 3 নম্বরকার বছর উহানাত্ত মি কতহান প্রশ্ন করে পারানি করলু। পয়লাকার বছর উহানাত্ত সুপ নুপারলু কোনে। তে খানি খানি করে ইমপ্রুভ অইতে অইতে বাক্কা ইমপ্রুভ অইল মোর মতে। এরপরে হাই খানিহান 10-এতে বোর্ডরও ফোকাস দিতারা, কিতা করতারা। অইয়াও যেমন মোরতা বন্ধু আসিলা কতগো যেতাই যেমন সবসময় তানু কঠিন কঠিন প্রশ্ন আনে আনে দিলাগা ম্যাথসর, তা মান মিও তানুরে দিলু যে এতা করে কি এহান পারতেইতা, এহান নারতেইতা বুলে উসাদে আমি বাক্কা এক্সট্রা প্রশ্ন করলাং যেতা যেমন ক্লাসর কা নালাগের অ্যাকচুয়ালি। কিন্তু ঔ প্রশ্ন উতাই পিছেদে মি হারপেইলু যে উসাদে প্রশ্ন করানি মানে বহুত হেল্প করেছে মোরে লাইফে। তে উহান বারো খাইদে জিজ্ঞা বাবা। 10-র পরীক্ষাহান অইল, 10-র রেজাল্টহানও মানে মোটামুটি হবা অইল, 85 না 86% পাসিলু, হানতে খানিহান। অইয়াও হবা অইয়াও যেমন মাটিক হবা আর নসে, ম্যাথসও মাটিক মি যেমন হাইয়েস্ট বুলে 100 বুলিয়া নুপাসু। সে 95, 96 উসাদে পাসিলু, মোরে ম্যাথসর মাস্টারনিগই মাতলো, কিতা 100 না পেইলেতা বুলে মাতলো, হানতে উহান কোনো ডিসকারেজ অনির কথাহান নাগই, উবাকাতে হাই মিও বাক্কা দুঃখ অসিলু, মিও কাতলু আকদিন দিদিন, কিন্তু এবাকা উহান চেয়া মাতুরিতা মাটিক দুঃখ অনির কথাহান না, কিয়া বুললে বোর্ডর পরীক্ষাহানর প্যাটার্নহান আলাদা, আর জেইইর প্যাটার্নহান আলাদা, আর অলিম্পিয়াডর প্যাটার্নহান আলাদা। স্বভাব যে সাবজেক্টহান পারের বুলিয়া তিনোহানি এক্সামে হবা করতই, উহান কোনো রিকোয়ারমেন্টহান নাগই, মেলাগো হবা শৌ হুদ্দা বোর্ডে হবা করতারা, বা মেলাগো হবা শৌ হুদ্দা জয়েন্ট এন্ট্রান্সে হবা করতারা। হানতে কুংগই কোন পরীক্ষাহানর কা হবা পাকরিয়া যারগা, উহানর কথাহান মি। বোর্ডর গাতাই মেইন ভুল না করানি। কিয়া বুললে প্রশ্ন মাটিক কঠিন নুথার বোর্ডে। বোর্ডে ভুল করলে প্রশ্ন মার্ক যারগা। অলিম্পিয়াডে একদম উল্টা উহানর। কিয়া বুললে অলিম্পিয়াডে 100-র মাঝে হাইয়েস্ট মার্ক যারগা তাই 50। উহান মেইন কথাহান ভুল করানি নাগই, মেইন কথাহান প্রশ্নহান করে পারানি। উহানও নুপারেসিলু মি 9-এ। হানতে হাই যেতা অক গেলাংগা উপে গুয়াহাটিত কটন কলেজে। কটন কলেজে গিয়া হাই খানি নুয়া নুয়া চ্যালেঞ্জেস প্রবলেম আসিল উহান মাতুরিতা। যেমন মার্ক, যেমন পয়লা হমেইতে খানি ইনফেরিয়রিটি কমপ্লেক্স আহান আসিল কিয়া বুললে হমেইতে আমারতা রোল নম্বরগো 233 আসিল, উহান অইলগা তাই mark wise. Cotton কলেজে তে তানু হাবি র‍্যাঙ্ক হাবি হোল্ডার শৌ আসিলা। হানতে পয়লা হমেইতে খানিহান ডরা হানতে লাগেসিল, কিয়া বুললে মিতে এমনে এডমিশন নুপেইলুগা, ওবিসি সার্টিফিকেটহান দগইয়া এডমিশনহান লইলুহান মি পয়লা। পিছেদে যেমন মিডিয়ামহানও চেঞ্জ অইল বেঙ্গলিত্ত ইংলিশেত্ত, কিন্তু উহান মি মাটিক ক্ষীণ নুপাসু কিয়া বুললে যেমন মাটিক ইংলিশহানাত মাটিক কমজোর নুসিলু, হানতে নুহিন পাসু মাটিক মিডিয়াম চেঞ্জ অহানর কা, কিন্তু আকিগো শৌ খানি হিন পেইতারা উহান। বা 12-এ গিয়া মেইন অইলগা তাই আগেদে তে মি নিজর ইচ্ছার কা পাকরলু মানে এক্সট্রা এতা, extra problem solving এতা। কিন্তু 12-এ যানির পরে, 11-12-এ যানির পরে কিতার উবাকা উবাকা বোর্ডহানর পরীক্ষাহানও দেই, এন্ট্রান্সহানও দেই, উসাদে অপরেরগা উবাকা। হানতে উবাকা যেমন আগেদে যে আমি হবিহানর দেখি কঠিন প্রশ্ন করলু উহান এবাকার হবিহান নাগই, এবাকা উহানেই মেইন জিনিসহান অইল, হানতে উহানাত বহুত টাইম দেনি লাগে। বা এমনে বোর্ডর পরীক্ষাহানর কা অবভিয়াসলি উহানাতও টাইম দেনি লাগে। বারো ফাইন্যান্সিয়াল প্রবলেম তো খানি বানিতে আসিল, মানে খানি বানি আসিল। অ্যাকচুয়ালি বাবাই বহুত প্ল্যান করিয়া থসিল আগেত্ত যে উবাকা পয়সা লাগতই বুলিয়া। হানতে এলআইসি বা উসাদে অন্য জিনিসতা করিয়া থসিল, তাত্ত পয়সা পেয়া যেমন এডমিশনহানর কা মাটিক নুহান পাসু মি কোচিং সেন্টারে। কোচিং সেন্টারে বাক্কা 50-60 হাজার মাখলো বাবা। পরীক্ষাহান লসিলা তানু উহানাত খানি হবা কদিলু, হানতে তানু কতি 15-20% ডিসকাউন্ট দেহিলা। বা কটন কলেজর এমনে ফিসহান বেসব নিয়াম উহান নগর, প্রাইভেট স্কুলে পাকরতে গেলে বহুত পয়সা লাগে, কিন্তু কটন কলেজে 2 বছরকার ফিস তানু 4000 নিলাগা, যেহান এবাকার প্রাইভেট স্কুলর কম্প্যারিজনে বহুত কম। হানতে উহানে বহুত হেল্প করলো অ্যাকচুয়ালি। খানি আহান এসামিজ আহান হবাকো নুপারলু বাকাতে মিউ নুপারলু, মায়উ নুপারলু, হানতে খানি মি আকাশু বাকাশু করলাং, পয়লা আর কতই না, পিছেদে তে ইমে কিতাও নেই, ওহান লা নইন পাসু পিছেদে। তাই এবাকা মেইন পার্টহানাত মানে আহেকেহান ইলগাতাই যেমন বাকা কিসাদে কোচিংহানাত কিসাদে অসিলু বাকা, 11 12-এ কিসাদে পাকরলু। উবাকা 11 12-এ গুয়াহাটিত যানির মেইন অ্যাডভান্টেজ আহান ইলগাতাই যে কটন কলেজে উবাকা, এবাকা হার নুপাসু কটন কলেজর অবস্থাহান কিসাদে। উবাকা উগো হবা কলেজগো আছিল, হানতে উহানাত কিতার মেলাগো শৌয়ে মাত্তারা যে কটন কলেজে নু বাগাইতারা বুলিয়া মাত্তারা, উহান অ্যাকচুয়ালি হাইয়ান নাগই, আমার সময় বাগাইলা তানু বাক্কা। যেতা মাস্টার আছিলা আমার উতাই, উতা বহুত তানু নলেজেবল মাস্টার আছিলা, তানু যে কোনো প্রশ্ন আহান করলে তানু বুঝা পারতারা, বা ফিজিক্স, ম্যাথসর মাস্টার উতাই তানু এক্সপ্লেন করিলা জিনিস উতা। মাস্টারও হবা আছিলা বা মেইন, কিন্তু সেলিং পয়েন্টহান কটন কলেজর actually teacher professor নাগই, মেইন কটন কলেজর সেলিং পয়েন্টহান ইলগাতাই স্টুডেন্ট। উপেই গিয়া মি পয়লা পেইলুগা, উপেই র্যাঙ্ক হোল্ডার উতার লগে থাইলুগা মি, তানুর মাঝে র্যাঙ্ক হোল্ডারর মাঝেও আকেগো যেমন হাবি শৌ যে পয়লাকার মাহান দিমাসে মি খানি হারপানি করলু যে র্যাঙ্ক হোল্ডারর মাঝেও হাবি যে সায়েন্স মনেইতারা উহান নাগই, আকেগো শৌ জবরদস্তি সায়েন্স মাইতা। তো উতাই খানি আনহিন পেইলা র্যাঙ্ক হোল্ডারর মাঝেও, কিন্তু তানুর মাঝে সাথে বহুত ব্রিলিয়েন্ট শৌ আছিলা। আগো দুগো ইন পার্টিকুলার মোরতা এবাকাও নিংসিং অয়া আসু, তা এবাকাও মোর বন্ধু। তানু যেমন, তানু আইআইটির কা প্রিপেয়ার করতারা শৌ, আমি একলগে প্রিপেয়ার করলাং। হানতে উতা বহুত ব্রিলিয়েন্ট শৌ, উসাদে যেমন উসাদে শৌ মি আগে নু দেহেসু অ্যাকচুয়ালি উপেই গিয়া, যেতা পেইলুগা উতা। পাসিলু আগে দো, কিন্তু মাটিক নিয়াম একলগে এক জাগাত মাটিক হাবি শৌ একলগে নুপি, আর কিয়া বুল্লে স্কুলে সিরিয়াসলি পাকরতারা শৌ থাইতারা বা একদম ব্রিলিয়েন্ট শৌ থাইতারা, কিন্তু উসাদে নাম্বারগো মাটিক নিয়াম নুঅর যেসাদে কটন কলেজে অসিল, উসাদে কিয়া বুল্লে উপেই কমেও 40-50গো শৌ বহুত, বহুত স্মার্ট আছিল উপেই। হানতে উতার লগে মি বইয়া উপেই আমি একলগে প্রবলেম সলভ করলাং, তানু যে লেরিকহান পাকরলা, ও লেরিকহান মোরে বাগেইলা যে লেরিকহান তো আমি পাকরিয়ার। বারো প্রবলেম আগরে আগই প্রবলেম দিলাং, কিতা করলাং উসাদে। উপেই অলিম্পিয়াডও দিলু মি বারো, 11-এ গিয়া বারো ম্যাথসর অলিম্পিয়াডহান দিলুগা। 11-এ যেবাকা অলিম্পিয়াডহান দেসিলু, উহানাত মি 100ত 80 পাসিলু মি উহানাত। উহান আসামে হাইয়েস্ট পাসিলু। বারো মোর লগর আরাক শৌ আগো আছিল, উগই 68 পাসিল। হানতে আমার দ্বিয়গির পরে বহুত আচ্ছা, বহুত হবা বন্ধুত্বহান অইল। হানতে তানু মোরে বহুত হেল্প করলা, হেল্প করলা, এজ ইন মিউ তানুরে হেল্প করলু, তানু মোরে হেল্প করলা, উসাদে রিসোর্স শেয়ার করে করে, কিতা পাকরতারা উতা বাগেইলা, একলগে প্রবলেম করলাং, একলগে পাকরলাং। কেবল আকলা বইয়া বইয়া পাকরানিহান, সময় আহান পরে খানি আহান বোরিং লাগতে পারে। হানতে আমি লাইব্রেরিগত গিয়া একলগে বইয়া বইয়া প্রবলেম উতা সলভ করলাং। উবাকা 11-এ তে এমটিজি ম্যাগাজিন উতা মি প্রত্যেক মাসে পাকরানি অকরলু 11 12-এ। কিয়া বুল্লে গুয়াহাটিত উতা অ্যাভেলেবল, গুয়াহাটিত উহান প্রত্যেক মাসে আহে। করিমগঞ্জেও আহে, কিন্তু করিমগঞ্জে যেমন আপডেটেড নয়, তো জুলাইর এন্ট্রি উহান জুলাইত নুপেইতাঙাই, জুলাইর উহান আমি আগস্টে গিয়া পেইতাঙাইগা, তা সব সময় নুথার। কিন্তু গুয়াহাটিত উতা অ্যাভেলেবল, কটন কলেজর পাদাহানর দোকান উতাতেই হাবি আছিল। এমটিজি ম্যাগাজিন উতা করলু, বা এইচ.সি. বর্মা উহানতে হাবিউ পাকরতারা ফিজিক্সর, অবভিয়াসলি কনসেপচুয়ালি বহুত ক্লিয়ার করে দেয়। টাটা ম্যাকগ্রো হিলস বুলিয়া লেরিক আহান আছিল ম্যাথসর বা ফিজিক্সর, উতাও পাকরলু, উতা যেমন উহানা ঔ লেরিক উহানাত কিত্তাও নেই, বেসিক্যালি ঔ লেরিক উহানাত তানু দিতারাতাই চ্যাপ্টার আহানর লেহে তানু 200হান প্রশ্ন দিতাই, 150হান প্রশ্ন দিতাই, উতা কতি চালাক করে পারানি উহান চানি। বা আরো ফির কোচিং সেন্টারও জয়েন করানি উহান হবা বুদ্ধিহান, কিয়া বুল্লে নিজে নিজে পাকরলে হাবি জিনিস হার নুপিয়ার। কোচিং সেন্টারে মাস্টারে তানু শর্টকাটও বাগেইতারা আদি কনসেপচুয়ালি ক্লিয়ার করতারা, তানু প্রবলেম দিতারা যেতা জয়েন্ট এন্ট্রান্সে অ্যাকচুয়ালি আঙকরতাই উসাদে প্রবলেম দিতারা। আরো কোচিং সেন্টারে যেতা পরীক্ষা অর ঔ কম্পিটিশন উহান বহুত হেলদি। কিয়া বুল্লে উপেই অন্য উসাদে সিমিলার শৌ যেতাই প্রিপেয়ার করতারা সেম পরীক্ষাহানর কা, উসাদে সিমিলার পরীক্ষাহান তানুর লগে দেনি। ঔ পরীক্ষা উতার থ্রু আমি ইমপ্রুভ করিয়ার, কিয়া বুল্লে পয়লাকার পরীক্ষাহান দিতে অবভিয়াসলি মাটিক হবা রেজাল্টহান নুইতই, কিন্তু বারে বারে পরীক্ষা উতা দিতে থাইলে ইমপ্রুভ অর। উসাদেই আমি কিয়া বুল্লে উবাকাতে যেমন মাত্তারা নাই গুয়াহাটিত মাটিক হবা নেই, হবা নেই বুলে মাত্তারা, হানতে মি ফিটজির টেস্ট সিরিজ উহানও জয়েন করলু, যেহান all India test সিরিজহান, যাতে র‍্যাঙ্ক আহান এস্টিমেট আহান পেইবাংতা বুলিয়া। উহান ফিটজির টেস্ট উহান বাক্কা কঠিন অর, উহান মোটামুটি আইআইটি লেভেলর প্রশ্নহান তানু হংকরেছিলা উহান। হানতে উহানও মি দিলুগা গিয়া গিয়া। উপেই পয়লাকার ফিটজির টেস্ট উহানও মাটিক হবা নুসিল, কিন্তু উহান আস্তে আস্তে উতা যত কঠিন প্রশ্ন করিয়ার মাহে উসাদে আস্তে আস্তে ইমপ্রুভ অর। উহান মাতানি চাউরিতা যে বারে বারে পয়লা যে কোনো পরীক্ষাহান হার না পেয়া আকতা ইয়া বইলেগা উহান নুপারিয়ার, উহানাত যে নুইল বুলিয়া এরেইলে উহান কোনোদিন ইমপ্রুভ নুইতই। কিন্তু বারে বারে ঔ পরীক্ষা উতা উসাদে প্রশ্ন উতা করে করে বারে বারে চেষ্টা করলে উহান মেলাগো ইয়া ইমপ্রুভ অর। মিতে উবাকাও যেমন 11 12 এর আগেও মি কিহান করুরি, মি যে কোনো প্রবলেম আহান পেইলে উহান যে নুপারুরি বুলে বুক নুবেরে দৌরি। ঔ প্রশ্ন উহান মি কমেও দিন আহান দ্বিদিন ঔ প্রশ্ন উহান মি চেষ্টা করুরি। ও চেষ্টা করিয়া ও প্রশ্ন নিজে সলভ করে পারলে ওহানে মোরে বহুত ইমপ্রুভ করে। ওসাদে করিয়া করিয়া ইমপ্রুভমেন্ট অইল। লাস্ট পর্যন্ত, লাস্টে তে অইল ইয়া, পরীক্ষাহান দিলুগা, জয়েন্ট এন্ট্রান্সর দিন ওহান ওদিন ক্লিয়ার অইল, কিন্তু মিও আহান দুহান ভুল করেছু, যেতা মি মাতানি চাউরি, যাতে অন্য মানে না করোকা বুলিয়া। মি ম্যাথস এহান বহুত ঠিক পেলু হানতে মি বহুত বেশি সময় ম্যাথস, বারো ফিজিক্স মি ঠিক পেলু হানতে me maths physics এতা বহুত বেশি সময় করলু, কেমিস্ট্রি মি শুকনু করেছু। হানতে ওহানে হিন করলো খানি, পিছেদে এন্ট্রান্স আহানাত মি কেমিস্ট্রিত বহুত কম মার্ক পাসিলু। যেহানর কা me actually IIT গুয়াহাটিত হমাসিলু, তা নাইলে মি অন্য কলেজে যানি পয়লা ইচ্ছা আছিল গো। তো কিতাও নেই, মানে এবাকা মাটিক ইম্প্যাক্ট নু করে, কিয়া বুললে, উবাকা যেমন ইচ্ছা ওসাদে থার, কিন্তু অ্যাকচুয়ালি মাটিক ম্যাটার নু করে। মানে বাগাউরি তা যে এন্ট্রান্স আহানাত রেজাল্টহান করানিকা, খানি হুদ্দা যে ইচ্ছাহানলো পাকরলেও নঅর। হাইরে হানতে জার্নিহান অইলে হান মি নেক্সট স্লাইডহানাত দেখতেছু পরে কিতা কিতা, এবং খানি হেল্পফুল টিপ মোরতা কিতা লাগের উতা। পয়লাকার, হাই, হান মি পয়লা মাতলু হান মি যে কোয়েশ্চন আহান নাইলে ওহান যে করে নারতাঙাই বুলিয়া এরে দেনি ওহান ঠিক নেই। কনাক্ত, ও প্রশ্ন ওহান বারে বারে চেষ্টা করলে, নিজেত্ত করানিকা চেষ্টা করলে খানি আহান ডেভেলপ অর নিজর প্রবলেম সলভিং স্কিলসহান যেহান বহুত হেল্পফুল। কিন্তু 11-12 এ গিয়া যে প্রত্যেক প্রবলেমহানাত ওসাদে আটকে থানি ওহানও ঠিক নেই। কিয়া বুললে জয়েন্ট এন্ট্রান্সহানর কা প্রিপেয়ার করতে বহুত অন্য জিনিস আছে যেতা ধ্যান দেনি লাগে। হানতে প্রত্যেক প্রশ্নহানাত ওসাদে থানিয়া দিনাহান থাইলে নঅইতই, হাদি হাদি তোমার করানি ওহান কিত্তাও নেই। কিয়া বুললে নিজর ওখানে ফুর্তিহান লাগে, ওসাদে দিনাহান করিয়া প্রশ্নহান সলভ করলে, কিন্তু তা বুলিয়া যে সব সময় ওহান করাই নাগই। প্রশ্ন সলিউশনও জানি উচিত যে এহান যে খানি কঠিন আছে, এহানর সলিউশনহান চাবেলিং বুলিয়া চাবেললে চালাক খোপা করানি আকরে। খানি আহান চালাক চালাক হিকানি আকরে ওসাদে প্রশ্ন সলিউশন চা চা গেলেগা। কিন্তু হাদি হাদি নিজেত্ত সলভ করানি অবভিয়াসলি চেষ্টা করানি উচিত। বারো হাই, ওহানেই করেছু মি এপেই যে প্রশ্নহান বহুত কঠিন আছে, হানতে পরীক্ষাত নুয়াং করতাই বুলিয়া না করানি ওহান সব সময় ওসাদে করানি ওহান ঠিক নেই। কিন্তু হাদি হাদি ওসাদে প্রশ্ন ডেফিনেটলি ট্রাই করানি উচিত। কিয়া বুললে ওহানে আমারে আরাকউ ডেভেলপ করার যেহান প্রবলেম সলভিং স্কিলসহান যেহান আছে ওহান আরাকউ ইমপ্রুভ করতই ওহানে। ওহানে মি পিছেকার লাইনহানাত করে উতা যে ও জিনিস ওহান সব সময় করাই না বুলিয়া ওহানেই করে উতা, কিয়া বুললে ওহান সব সময় করলে ঠিক নঅইতই ওহান। হাদি হাদি করানি। বারো হাই লাস্টে এহান মাতিং যে জয়েন্ট এন্ট্রান্সহান বহুত মানু ভাবতারা যে এহান ইন্টেলিজেন্সর টেস্টহান বুলিয়া মাততারা। মানে বহুত মানু যে যেতাই পেইতারা উতা ইন্টেলিজেন্ট থাই বা ওহানে পেইতারা তা বুদ্ধিহান হবাইয়া পেইতারা তা বুলিয়া মাততারা। ওহান অ্যাকচুয়ালি বহুত ভুল স্টেটমেন্টহান। বারো যে স্টেটমেন্টহানর কা বহুত মানু ট্রাই নু করতারা। ওহান অ্যাকচুয়ালি একদমই ভুল অ্যাপ্রোচহান মোর মতে। কিয়া বুললে মি যেসাদে এইটে পাকরেছিলু, ওসাদে পাকরিয়া, যেমন অলিম্পিয়াড কিতার লগে ইন্ট্রোডিউস না ইয়া, এমটিজি ম্যাগাজিনর লগে ইন্ট্রোডিউস না ইয়া, হঠাৎ গিয়া জয়েন্ট এন্ট্রান্সহানাত বইলেগা, সুখ নু পারলুইস মি, উপেইও মি যেমন আহান দুহান প্রশ্ন করে পারলুইস ম্যাক্সিমাম, ওসাদে, হানতে ওহান মেইন ফোকাসহান অইলগা তাই প্রিপারেশনহান, কুংমানগই কিসাদে প্রিপেয়ার করিয়া যিতারা পরীক্ষাহানর কা। হুদ্দা যে সাবজেক্টহান পারলেই যে জয়েন্ট এন্ট্রান্সহান নিকুলতই ওহানর কোনো গ্যারান্টি নেই। In fact, সাবজেক্টহান পারতারা মেলাগো শৌ ওসাদে নঅর, কিয়া বুললে মেইন ফোকাসহান অইলগা তাই ও পরীক্ষাহানর কা প্রিপেয়ার করানি, ও পরীক্ষাহানর প্যাটার্নহানর লগে ফ্যামিলিয়ার অইয়া থানি, প্রশ্ন উতা চালাক করে পারানি, কিয়া বুললে বাকা তানু 30হান প্রশ্ন ঘন্টাহানাত করো বুলিয়া দিতাই। যে প্রশ্নহান, যে শৌগই ও প্রশ্নহান না থাকে আছে, ও শৌগো একদম বহুত ব্রিলিয়েন্ট শৌগো অইলেও, ও শৌগই ও প্রবলেমহান করতে কমেও 10 মিনিট লাগিতই। ওসাদে তানু 30হান প্রশ্ন দিতাই বারো মাততাই ঘন্টাহানাত করো বুলিয়া। হানতে ওহান ঘন্টাহানাত কিসাদে অইতই, ঘন্টাহানাত ওহান অইতই তাই বারে বারে প্র্যাকটিস করিয়া ও প্রশ্ন উতার লগে ফ্যামিলিয়ার অনি। ও প্রশ্নহান দেখতে চিনানি যে, আচ্ছা, এরে প্রশ্নহানতে, ও প্রশ্নহান মি করেছিলু ওহানর দেখি অসে পারা। ওসাদে ওহান যেমন মনহানাত ক্লিক অইলে, ওহান অইলে 2 মিনিটে, 3 মিনিটে সলভ করানি আকরে তা নাইলে, যত জিনিয়াস শৌগো অইলেও ও প্রশ্নহান করতে নাইলে কমেও 10 মিনিট লাগতই। হানতে মেইন কথাহান ওহান, মি জয়েন্ট এন্ট্রান্সর কা মাতানি চাউরি যে কিউরিয়াস ইয়া থানি, কঠিন কঠিন প্রবলেম কনাক্ত যাতে চেষ্টা করে করে থানি, হুদ্দা বোর্ডর কা পাকরানি নাগই। অন্য যেতা রিসোর্সেস থার উতাও ইউজ করানি, যে কোনো জিনিস আহান ইন্টারেস্টিং লাগলে, প্রবলেম আহান পেলে নিজেত্ত ওহান সলভ করানির কা চেষ্টা করো। অন্য শৌর লগে টটরেই, কিয়া বুললে তানু নিজর আইডিওলজি উতা শেয়ার করতাই, তানু কিসাদে পাকরতারা বা তানু কুম্পেইত্ত পাকরতারা, বা ওসাদে হেলদি কম্পিটিশন আহান ইয়া থাইলে তানু গ্রো অইতই, নিজেও গ্রো অইতারাই, ওসাদে কম্পিটিশন আহানাত পারলে হমানি ওহান বহুত লাভ অর। কিয়া বুললে ওহানেই মেইন ড্রাইভিং ফোর্সহান অইতই। বারো লাস্টেকার কথাহান একদম বহুত অবভিয়াস জিনিসহান ওহান অইলগা তাই প্র্যাকটিস। যে বারে বারে পরীক্ষা ওহান দেই, আক্রমে নাইলে পরীক্ষা ওহান মানে ওহানর মক টেস্ট যেতা আছে উতা বারে বারে দেই, আক্রম দিয়া নারলে চেই মি কিয়া নারলু তা বুলিয়া চেই, প্রশ্নহান পিছেদে নিজেত্ত সলভ করানিকা চেষ্টা করো বা সাবজেক্টহান বারো পাকরো, বারো আরাক খুরুম দেই, ইমপ্রুভ হান আনারহান চেই, উহানর রিলেটেড জিনিস উতা বারো গিয়া পাকরো বা প্রশ্ন উতা সলভ করানিকা চেষ্টা করো, বারো দেই। উসাদে অইলে আস্তে আস্তে টাফার প্রবলেমও সলভ করে পারতারাই, স্পিডও সলভ করে পারতারাই। জয়েন্ট এন্ট্রান্সর মেইন প্রবলেমহান, মানে মেইন চ্যালেঞ্জহান, এক্সাম উহানর মেইন চ্যালেঞ্জহান ইলগাতাই ডিফিকাল্টি, স্পিড বারো ডিসিশন। ডিসিশন মানে প্রশ্নহান নারুহানাত গরে হাই চেষ্টা কররাই তুমি দিনাহান, ঠিক আছে, মিও করুরি, কিন্তু পরীক্ষাহানাত বইয়া হদিয়া উপেই প্রশ্নহান 5 মিনিটেত্ত যদি নিয়াম লাগের, ও প্রশ্নহান এরে দিনি। 5 মিনিট আকিগই আলাদা আলাদা মানুরতা আলাদা আলাদা বেঞ্চমার্ক থার। 3 মিনিট, 2 মিনিট ওরে তার আকিগই যে দেইয়া লগে লগে 2 মিনিট, 3 মিনিটে সলভ নাইলে প্রশ্নহান এরে দিয়া যাইগা। কিয়া বুললে ও প্রশ্নহানাত বাক্কা 20 মিনিট লাগিলে 40 মিনিটে হেরু সুজা প্রশ্নতা করানির সময়হান অইতই মুইতা। উহান ইলগাতাই time management during the examination. ডিফিকাল্টিহান obviously normal board এক্সামেত্ত টাফার অর, লিওহান টাফার in the sense যে প্রবলেম সলভিং নিয়াম রিকোয়ার্ড অর উহানরকা, জয়েন্ট এন্ট্রান্সরকা, হান্তে উহানরকা প্রিপেয়ার করানি লাগতই। But it is not as difficult as Olympiads. উহানর মাঝে, উহান উহাইহান যে একদম বহুত টাফ কোয়েশ্চেন করানি উহান নিজর ইন্ডালজেন্স বেসিক্যালি, ইচ্ছা থাইলে করানি, কিন্তু উহান রিকোয়ার্ড না অয় জয়েন্ট এন্ট্রান্সরকা। যেহান ডিফিকাল্টি লেভেল আছে, ও ডিফিকাল্টি লেভেল উহানর লগে কমফোর্টেবল অনি জয়েন্ট এন্ট্রান্সর। বারো আরাক পয়েন্ট আহান মাতেছিলু মি। আচ্ছা, ঠিক আছে। Difficulty, time and speed, obviously স্পিডহান মেইন। স্পিডহান বহুত ইম্পর্টেন্ট, স্পেশালি অ্যাডভান্সরকা, অ্যাডভান্সরকা না, স্পেশালি মেইনসরকা। কিয়া বুললে মেইনস উহানাত প্রশ্নতা অ্যাডভান্সর থেকে কঠিন নাইতই, কিন্তু মেইনসে মেলাগো মানু মেইন যত সৌ মেইনস ক্লিয়ার করতারা তানুর মেইন স্ট্রেংথহান থাইলতাই easy question, easy question as in tougher than board but easier than Advance প্রশ্নতা তানু বহুত স্পিডে করে পারতারা। বহুত স্পিডে মানে আকিগো সৌ দেহেছু মি তানুর প্রশ্নহান দেখতে দেখতে 1 মিনিটর ভিতরে তানু উত্তরহান মাতে পারতারা। যে প্রশ্নহান আরাক সৌ আগই, একদম ব্রিলিয়েন্ট সৌ আগই, ও প্রশ্নহান করতে গেলেগা আগে মাতলু সাদে 10 মিনিট লাগতই। ও স্পিড উহান আহানি লাগতই যেসাদে। ও স্পিড উহান নাইলে অলিম্পিয়াডহান ক্লিয়ার অইতই, কিন্তু এন্ট্রান্সহান ক্লিয়ার করানি নুৱারতাঙাই সাদে অইলে। তো উহান বহুত ইম্পর্টেন্ট। হাই হাবিতা কভার করলু যেতা মোরতা লাগের উতা। হাই দে, পিছেদে প্রশ্ন থাইলে আংকরিও, ডিসকাস করতাঙাই। ঠিক আছে রজত, এবাকা thanks. Open করে দে। Good luck and have fun. Bye. Stop করুরি। হ্যাঁ, স্টপ। বাক্কা সময় হই। হ্যাঁ, thank you Rajat. রজতে অনেক হবা হবা ইনফরমেশন, এরে জিনিস তাই মানে এরে প্রফেশনাল যেতা, ইন্টেলিজেন্ট বা প্রফেশনাল অ্যাপ্রোচ, কথা টটরতাই কিন্তু লগে লগে হাব্বি জিনিস ডকুমেন্টেড, একদম point wise specific, হাব্বি তো ইন্টারেস্টিং লাগিলতা। এক করিমগঞ্জে বেঙ্গলি মিডিয়াম স্টুডেন্টে পাকরি আমার যে এর সাদে খানি ইয়াহান ট্যাবুহান আছে যে না আমি ইংলিশ মিডিয়াম নাইলে যে একদম হাই লেভেলে যানা নুয়ারতইগা, এবাকাও এহান হাব্বি বাংলা মিডিয়াম যেতা আমি পাকরেছিলাং, উতা হাব্বিতে বাতে প্রায় ইতুই ডাবল ইয়া করের। Rajat is a burning example. নিজর ক্ষমতাহান থাইলে, নিজর ইচ্ছাহান থাইলে, তা রজতে মাতলো যে গুয়াহাটিত গিয়া আসামিজ আনতা হবা করে টটরছে, হাবি র‍্যাঙ্ক হোল্ডার তারা গিয়া পইলা তা কিসাদে ইনসিকিউর ফিল করেছে। মানে passing all the hurdles, finally he has achieved this, যেতা এবাকা প্রত্যেক শৌগরতা, যেগো একদম হুকাং গাঙেত্ত ইয়াও থাকগা, একদম ওরে মেট্রো সিটি পশেস্ট কলোনিগত থাকগা, প্রত্যেক শৌ আগর dream destination is an IIT and get into a top of the corporates. যেপেই এবাকা রজত গিয়া ফৌসেগা, বারো এরে তা যে স্লাইডহানি শেয়ার করলো, এবাকা লাইভে অনেক অনেক শৌয়ে, অনেক প্যারেন্টসে এবাকা ওহানি হয়তো regularly follow up করে নারলো, আমার ভিডিওগো আমার গ্রুপে থাইতই, আমি ইউটিউবেও শেয়ার করতাঙাই। আস্তে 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 চেইলে হাব্বি জিনিসহানি পয়েন্ট ওয়াইজ হাব্বি জিনিসহানি শেয়ার করানি অইল, অবিনাশ শেয়ার করলো, এবাকা রজতও শেয়ার করলো। বারো গিরিগিথানি, মি রোহিতরাং যানার আগে আমার আরাক গেস্ট আগো আজি আমার লগে হমাসে, গৌতম সিনহা, মি তারে হুদ্দা ইন্ট্রোডাকশনহান করে দিং, কারণ গৌতমর ইন্ট্রোডাকশন করানি নিয়াম জরুরি। গৌতম মোর বন্ধুগো, গৌতম, ওয়েলকাম গৌতম। আমার গৌতম এবাকা দুবাইত্ত জয়েন করেছে আমার লগে। গৌতম ইলতাই কেমিস্ট্রির মানে champion of champions বুলে এবাকা মি তারে মাতলু। এগো কেমিস্ট্রির মানে আস্তাগই কেমিস্ট্রিগো আর কি গৌতম। মানে, আসাম ইউনিভার্সিটিত গোল্ড মেডেলিস্ট আছিল, first class first, তার পিছতে বোম্বেত গেছিলগা, বোম্বে টেকনিক্যাল ইউনিভার্সিটিত পাস করেছে, তারপরে Europe and this that, এবাকা দুবাইত আছে। গৌতমে আজি তারে, পিছেদে আইতাঙাই গৌতমরাং কেমিস্ট্রির সম্বন্ধে কিসাদে শৌ আগো কেমিস্ট্রি পাকরতো, গৌতমে তে কিসাদে কেমিস্ট্রি পাকরেছিল উহান মি, আমি তে একদম মিডিওকার স্টুডেন্ট, কিন্তু গৌতম কিসাদে কেমিস্ট্রি পাকরলো উহান মি হারপাসু উহান, তার মানে হয়তো মুরগর হাব্বি চুল গেছেগা কেমিস্ট্রির পাই, তো অনেক লাইটার নোট। কিন্তু মানে, he is a gem of chemistry. তো গৌতমরাং আইতাঙাই, thanks Gautam for coming to the live session. তোরাং আজি বাকা, তোরাং তো পেইতাঙাই। এবাকা মি রোহিতরাং যানার আগে, রোহিত এনআইটি শিলচরত্ত পাস আউট করেছেগো, হান্তে এনআইটি শিলচরর মি এবছরকার হুকাং ইনফরমেশন আহান গিরিগিথানি হাবির লগে শেয়ার করি। Last year NIT শিলচরর যে প্লেসমেন্টে নিয়ারলি 87% হাব্বি প্লেসড অসিলা ওয়েল কর্পোরেটসে, Amazon, Goldman Sachs, Capgemini, Wipro, Deloitte, Cognizant, ITC, Tata Motors, এসাদে হাব্বি কোম্পানি এনআইটি শিলচরে গিয়া রিক্রুট করেছিগা। তার পিছতে, believe me or not, NIT শিলচরর যেগো হাব্বিত্ত হাইয়েস্ট সিটিসি আহান পাসিল গত বছর, উহান 33.5 লাখ পার এনাম, এনআইটি শিলচরত্ত যেগো পাস আউট করেছে। তো এহান হুদ্দা মনে থইও যে, মানে হুদালা বা আইআইটি, একদম আইআইটি না পেলেও NIT, NIT is just one step below IIT বুলানি আকরের। ও বারো পিছেদে পাস করে আওয়া দিলে তে হগো আইআইটিগো এনআইটিগোর প্ল্যাটফর্ম আখানাত গিয়া। আগর যদি ক্যালিবার আহান থার, ও তাইলে হয়তো তা আইআইটিগোত্ত আরাকৌ গজে গিয়া, আরাকৌ জীবনে গিয়া স্কেল আপ করতেগা পারে, এক্সেল করানির একদম সুযোগ থার। উহানলো বারো, কিন্তু রজতে যেহাতে মাতলো যে, পাকরানিহান বড় স্টুডেন্টগরতা হুকাং হুকাং জিনিস কতান শেয়ার করলো, আমি রোহিতরাং যানার আগে মাতে দিং যে, বোর্ডে যেতা পরীক্ষা, শৌয়ে যেতা ফেস করতারা, এতা খানি আহান ইজিয়ার বুলিয়া অর, বা টাফ উতাও কিন্তু খানি যেতা কঠিন উতা, যেতা মানে কঠিন বুলিয়া মনে অর, অ্যাকচুয়ালি উতা পৈলাত্ত যেমন শৌর মুঙহানাত নাহের হান্তে তানু উহান হার নাও পেইতারা। কিন্তু পারলাই উতাও পৈলা ইন্ট্রোডিউস করুয়াইলে পারলাই, কিন্তু হঠাৎ করে এন্ট্রান্সে গিয়া উহান খানি প্যাটার্ন আলাদা খানি টাফার অইল হান্তে উহান হয়তো করানি হিনপেইতারা। উহানলো হাব্বিত্ত ইম্পর্টেন্ট জিনিসহান তানু অবিনাশও যেহান শেয়ার করিয়া গেলগা, বারো রজতও শেয়ার করলো, রোহিতও যেহান শেয়ার করতই, হুকাং শৌরেত্ত পৈলাত্ত এবাকা olympiad maths, olympiad science, olympiad এহান ইলতাই একদম তানু যেতাই করেছি তাই মোর লগে রাজি অইতারা যে অলিম্পিয়াড এহান এবাকাত্ত শৌরে একদম অলিম্পিয়াড এহান জোর ধরিয়া ধরিক, লগেতে পাকরতাই পাকরতাই উহান আলাদাহান। তে মি আর সময় নষ্ট না করিং, I am going to Rohit, রোহিতে এবাকা তার জার্নিহান আমার লগে শেয়ার করতই। বারো গিরিগিথানি এ জার্নিহানাতে হাব্বি হিকিলতা আছেতা, এহান যে স্টুডেন্ট আগই যে কিসাদে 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 পাকরিয়া গেছেগা, এহানেই এক্সপিরিয়েন্সহান। উহান হুনিয়া হবা করে ইনকালকেট করে পারলে স্টুডেন্ট গই কোন কোন পদক্ষেপে কিতা কিতা চ্যালেঞ্জেস স্টুডেন্ট আগো হিসাবে গই হাব্বি শেয়ার করতারা তানু। হান্তে প্রত্যেক স্টুডেন্টগো, গাঙরগো, খানি টু টায়ার সিটিরগো, সেমি মেট্রোরগো, মেট্রোরগো, হাব্বি কিসাদে আলাদা আলাদা চ্যালেঞ্জেস, উতা হাব্বি শেয়ার করতারা। এ জার্নিহানাতে আমারতা অনেক কিছু হিকিলতা আছে, যেতা শৌয়ে বারো প্যারেন্টসে বারো এহান হাব্বিয়ে খেয়াল করতারা গিরিগিথানি আশা করুরি। I am coming to Rajat, Rohit, Rohit, your turn now. নমস্কার হাবিরে। Thank you ব্রহ্মদা, মোরে এসাদে প্ল্যাটফর্ম আহান দাহানির কা, আর মোরে সুযোগ আহান দেনার কা, মোর যেহান এক্সপিরিয়েন্সহান মি হাবিরে শেয়ার করে পারানির কা। হান্তে মি আগেকার এসাদে ওয়েবিনার আহানাত আছিল, উহানাত মি অলরেডি মাতে বেলাসু, মোর কিসাদে me grow up করেসু, কিসাদে মি পাকরেসু, সো, মানে মি রিপিট করানি না মনাউরি। তবুও আর কি যেমন উহানর মাঝে যেহান যেহান মি মিস করেসু, উহান মি এহানর মাঝে মাতানি মনাউরি। হান্তে মি শিলচরেই জন্ম অসু, এপেই ডাঙর অসু, আর class 1 two class 12 me KV শিলচরেই পাকরেসু, যেহান সিবিএসই বোর্ডহান। আর ক্লাস 6 পেয়া মোর টাইম টেবল আহান এসাদে আছিল, মানে বিয়ান্ত মি উঠলু, আমার স্কুল 7টাত্ত আরম্ভ অর, হান্তে বিয়ান্ত 5টা বা 6টাত্ত উঠানি লাগের। মায়ে ভাত রাধিল, স্কুলে যানাহান, পিছেদে প্রেয়ার অর, আস্তা দিনহান স্কুলেই টাইম যারগা, পিছেদে আইয়া খানি যেমন হিনপেয়া খানি আহান পাকরিয়ার বা খানি টিউশন কিতা আহান করিয়ার, পিছেদে খেলিয়ার, উহানর মাঝে যেমন হিনপেয়া ঘুমজিয়ার। এহানেই মানে পুরা ক্লাস 6 পেয়াও, মানে টাইম টেবল আহান আছিল পাউরি। হান্তে, sorry, me tuition পাকরেসিলু ক্লাস 6 পেয়া, হ্যাঁ। পিছেদে, কিন্তু ও টাইমে মি স্কুলে যেহান পাকরলু, উহান মি মন দিয়া পাকরলু। আর fortunately probably teacher কতগো হবা আসিলা পাউরি। সো তানু যেহান বাগাইলা উহান মানে একদম হমিলগা আর কি। আর উহানেই মানে মোর টেস্ট যেহান এক্সাম যেতা অইল, উহানেই মানে clear oil. So class 8 পেয়া মোরতা শুধু কোনো প্রয়োজন না পড়েছিল। কিন্তু ক্লাস 8-র পরে মানে মোর মাই মাতলো কি, সাদে খানি ম্যাথসর মাঝে খানি, মানে এবাকা তো খানি রে বোর্ডর কা স্টার্ট অর, হানতে হানর মাঝে তি প্রিপেয়ার কর। সো উহানলো মোরে টিউশন কিতা কিতি দরানির কা মাতলা। হানতে মনে মি দরলু। আর উতার আগে মোর ম্যাথসর প্রিপেয়ার, মানে ম্যাথসর মোর বহুত ইন্টারেস্ট আছিল। মি যেবাকা ক্লাস 6-এ আছিলু, উবাকা মি ক্লাস 7-র বই বা ক্লাস 8-র বই এতা জোগাড় করে থইলু আর কি। জোগাড় করিয়া উতার ম্যাথসতা করানিও করলু। মানে মি ওয়েট না করলু মাস্টার কুম্বাকা বাগাইতই। মি নিজেত্ত আর কি ও চ্যাপ্টার উহান যেহান মি নুঙেই পেলু উহান পাকরলু আর কি। সো উহান করতে করতে মোর ম্যাথসর যেহান মানে একদম এক্সপার্ট অইলু আর কি। মি যেবাকা ক্লাস 6-এ আছিলু, উবাকা মি ক্লাস 7-এ যদি মি করে বেললু, তে যেবাকা মি ক্লাস 7-এ গেলুগা, উহান খানিহান অ্যাডভান্স অইলু নাই। সো উহানর মাঝে মি খানি টাইম পেলু, মি খানি অলিম্পিয়াডসর বই, উবাকা মি, মানে আমার মাস্টার কতগো আসিলা, উতে খানিহান মানে ইন্ট্রোডিউস করলা অলিম্পিয়াড বুলে জিনিস আহান আছে। সো উহানর মাঝে মি পাক্কা প্রিপেয়ার করলু আর ক্লিক করে পড়িলগা আর কি, ও কোশ্চেন উতা। হানতে উহানর থ্রু মানে মি ক্লাস 10-এ এক্সাম আহান দেছিলু, জুনিয়র অলিম্পিয়াড পাউরি, সাদে নাঙহান আছিল। আর উহানর মাঝে me all India 23rd position অছিলু আর কি। উহান মিউ পাঙইলু আর কি, মিউ এক্সপেক্ট না করেছিলু উসাদে অইতই বুলিয়া। হানতে as a result of that, all ইন্ডিয়ার মাঝে যত টপ 100 শৌ আসিলা, হাবিরে দিল্লির মাঝে ডাহেসিলা, সাদে প্রি ট্রেনিং আহান করানির কা ডাহেসিলা। হানতে উহানর মাঝে যত metro city, different different পার্টসত্ত শৌ যেতা মানে এহানর মাঝে আহেসি, উতা হাবি পুলইলা আর কি। হানতে উপেইর মাঝে দেহিয়া মানে যেসাদে রজতে মাতেছিল, মানে বাকি জাগার মানু যেবাকা আইতারা, উবাকা মানে চেইতে খানি ইনফেরিয়রিটি কমপ্লেক্স আহান লাগের আর কি। যেমন I think ও টাইমে মিউ আকখুলাগো পাউরি আসামরত্ত। হানতে মিউ মানে যেমন কিসাদে লাগিলা, মানে লাগলে আর কি, মিতে কিসাদে আহে পড়লু কথা। উসাদে মতো ফিল আহান অইল। আর তানুরে দেখলু যেমন তানু ক্লাস 10-এত্তই এন্ট্রান্সর প্রিপারেশন করানি করেসি। মি হব্বে হারপাউরি কথা উপেই গিয়া, আইআইটি বুলে জিনিস আহান আছে। হানতে উপেই তানুরাংত এটলিস্ট হারপেইলু ফিটজি বুলে জিনিস আহান আছে, রেজোনেন্স বুলে জিনিস আহান আছে। হানতে সো আস্তে আস্তে যেমন me distance learning at least me করে পারুরি, মি শিলচরে থাইয়া থাইয়া। হানতে উহান মি এভেইল করলু। কিন্তু শিলচরে ও টাইমে কোচিং সেন্টার নেই আছিল। হানতে আর প্লাস মোর মানে গরেও মানে সাদে মাটিক কমফোর্টেবল ফিল না করলা মোরে মানে দূরে দিয়া পাঠানির কা। হানতে গুয়াহাটিতও বালা বা কোটাও বালা বা দিল্লিও বালা, উতাত মি যা নুয়ারলু। হানতে মিও বারো মানে খানি কনফিডেন্ট আছিলু কি যেমন ঠিক আছে, মি নিজে সেলফ প্রিপেয়ার করিং, এহানে তে যিং, এহানে তে কিহান অর। হানতে মি মানে বহুত, মানে নিজর বহুত বেস্ট দিলু আর কি, মানে মি এক ফুটাও টাইম আগে বাকি কোনো ওদে মানে মি ইনভেস্ট না করলু আর কি। মি নিজে একদম ক্লাস 11-12 এহান মি পাকরিং, এহানর পিছে যেহান অইতই উহান অইতই। উহান মানে ও ফিলোসফি আহান ধরিয়া থইলু আর কি। আর উহান করতে করতে আইআইটির মাঝে মোর র‍্যাঙ্ক আহান আছিল, কিন্তু উহান মানে সিট আহান মানে নাও দিল আর কি। বাট যাই হোক, হানতে মি এরে মোর জার্নি হানাত মি বহুত মানে হিকলু। আর মোর আগেত্তই আর কি হুদারা me technical oriented মানে নাও আছিলু। মানে me history, geography, পিছেদে ফিলসফি, এতা মানে মি খানি মানে পাকরলু আর কি। মানে মি হুদারা টেকনিক্যাল সাইডগো না আর কি, খানি ওভারঅল হাবিগো তো মানে মি পাকরানি মি চেষ্টা করলু। হানতে ইকোনমিক্স, এতাও মানে মি খানি খানি পাকরলু। হানতে after that me বিটেকে হমিলুগা, বিটেকে হমিয়া দেখলু আর কি যেমন আরাকউ মেলাগো স্কিল লাগের, ম্যানেজমেন্ট স্কিল লাগের, প্রেজেন্টেশন স্কিল লাগের। হানতে মি দেখলু আর কি, এতা বাকি সাইড নলেজ থাইলে এতা প্রেজেন্ট করতে জবর হবা অর, আর মানুরে আন্ডারস্ট্যান্ড করতে জবর হবা অর, জবর মানে easy or. So after the end of the day, ও স্কিল উতাও মানে মোর কামে আহিল, মোর ইঞ্জিনিয়ারিং, মোর মানে লাইনে কামে আহিল। সো উহানর পিছেদে ব্রহ্মদাই অলরেডি মাতে বেলাসে, মি পিছেদে এনআইটির পরে মি আইআইটি দিল্লিত আছিল, গেলুগা, উপেই রিসার্চ আহান করলু। আর উহানর পরে মি আমেরিকার মাঝে সাউথ ডাকোটা ইউনিভার্সিটির মাঝে এমএস করানির কা আইলু, পিছেদে এবাকা মি পিএইচডি করানির লেপইলু। সো, এহান এরে জার্নি আহানর মাঝে মি জিনিস আহান মি মানে মি হিকলুতা আর কি, যদি তুমি প্যাশনেট অইয়া থারাই নাই, সো উহান অইলে যদিও কোনো প্রবলেম অর বা কোনো তুমি তোমার, for example, IIT না অইল, সো খানি পারা মোমেন্টর কা প্রবাবলি তুমি এহান দুঃখ অইতারাই, কিন্তু you will always find some way, তি ও প্যাশন উহান কিসাদে করানি। And after some time আর কি, তি এমনেও দেখতেই আর কি, ও যদি প্যাশন উহান একদম হাইয়ান অইয়া থার, তে you will be in the front line of that particular trade. এবাকা মি যে ইউনিভার্সিটি মি যেগর মাঝে পিএইচডি করানি যাউরিগা, মি দেহুরি আর কি আইআইটিত্ত উপেই আইতারা পিএইচডি করানির কা, যেহান ব্রহ্মদাই মাতলো। আইআইটিত্ত উসাদেও আইতারা, হাবি জাগাত্ত আইতারা। So probably মোর যেগো রুটগো আছিল, উহান খানিয়ান মানে ডিগল আছিল বা খানিয়ান জিগজ্যাগ আছিল, বা নিয়াম এফোর্ট দেনা লাগিল। প্রবাবলি আইআইটির মাঝে যদি কোনোগো গেলইসগা, তে উগোর মানে টিচার কিতা কিতি হবা ইলাইস, অলরেডি যেমন হাবিতা রিসোর্সেস থাইলইস। মি যদি এনআইটি যেগো খানি লোয়ার র‍্যাঙ্ক ইউনিভার্সিটিগো, উগোর মাঝে যেমন খানি ফান্ডিং কম আহের, রিসার্চ কম অর, সো নিজেত্ত এফোর্ট নিয়াম দেনা লাগতই আর কি। সো উসাদে মানে উসাদে আর খানি যদি নিজেত্ত প্যাশনেট অইয়া থার, so you will always reach the goal. And me সব সময় মানে এসাদে ডকুমেন্টারি চেইলু, ফর এক্সাম্পল এরে ভেঙ্কি রামাকৃষ্ণন, যেগো recently I think 5 ইয়ারর ভিতরে তা নোবেল প্রাইজ পাছিল। তার স্টোরিহান বহুত ইন্টারেস্টিং। তা ইন্ডিয়ার মাঝে গুজরাটে কোন ইউনিভার্সিটি আগর মাঝে তা পাকরেছিল। And he was never from any elite university. Even তা আমেরিকাত গিয়াও পিএইচডি করলোগা। কিন্তু তাই Nobel prize pale. উহানর মাঝে তা মানে মাতলো তা কি তা সবসময় আইডিয়াহানর লগে তা সবসময় আইডিয়াহানর লগে খালকরলো। আর whatever happened to his life, তা ও আইডিয়া উহানর লগেই থাইল, খানি ইন্টুইশন আহান থানা লাগে। উহান অইলে গিয়া তি like after some time, you will always realize that if your idea is unique, then you will always shine আর কি। And your idea উহানে মানে আস্তা দুনিয়ার মাঝে তি মানে ব্রেক থ্রু কিতা আহান করতই। সো মিতে উহানেই মানে মাতানি মনাউরি। আর মোরাং স্লাইড কতহান আছে, মি জাস্ট যেতা অ্যাসপায়ারেন্ট যেতা স্টুডেন্ট আছি, তানুরাং মানে মি শেয়ার করানি মনাউরি। আর most of the জিনিস, most of the advice তে অবিনাশ, রজত, তানু হাবিয়ে মাতেইলা, মোরতাতে কোনো এক্সট্রা মাতানির কোনো উসাদে প্রয়োজন নাও পড়তই। বাট স্টিল আর কি মি আহান শেয়ার করানি মনাসু। ওকে। দেহরাই নাই দাদা? ওকে। এরে স্লাইড এহান ইলতাই যেমন guide to engineering এন্ট্রান্সেস, আর ব্রহ্মদায় মাতলো জেইই মেইনস আর জেইই অ্যাডভান্স কোন তারিখে পড়ের, সেপ্টেম্বরে এবার, এবছর খানি ডিলে অসে, পোস্টপোন অসে। আর এরে এক্সাম এতালো normally NIT, IIT বা ট্রিপল IT এতার মাঝে হমিতারাগা, এতা মানে নিয়াম ফেমাস। কোনো কোনো ইউনিভার্সিটির মাঝে এরে স্কোর এতালো মানে তোর আলাদা করে অ্যাপ্লাই করানি লাগে। হানতে উহানলো মি মানে হাবিরে মাতানি মনাউরি, যত হবা হবা ইউনিভার্সিটি আছে, not only IIT, NIT, বাকি যত ইউনিভার্সিটি আছে, উতার মাঝেও তুমি সবসময় আহিগত মানে পাক দিয়া থানা, কুনবাকা তানু এডমিট কার্ড নিকালতা, কুনবাকা তানু মানে অ্যাপ্লিকেশন নিকালতা, এসাদে বহুত টাইম অর আমি মানে খালকরিয়ার, ওকে, মি ইউনিভার্সিটির মাঝে অ্যাপ্লাই করতৌ, কিন্তু ডেডলাইনহানি pass or. So Wuhan কোনোদিন না করানি। আর সবসময় আমি যেবাকা জেইইর কা মনে কর প্রিপেয়ার করিয়ার, সবসময় you should always have some backup. For example, BITSAT বুলি এক্সাম আহান আছে, বিটস পিলানির, এসাদে IIST, Indian Institute of Science and Technology, উতা খানিয়ান different or syllabus, but still you can try those. এহাদেও মানে মি বহুত মানে স্টুডেন্ট দেহেসু, তানু বহুত হবা করে প্রিপেয়ার করেছি, but for some reason ও জেইইর দিন উহান তানুর লাকহান একদম খারাপ অসে, প্রবাবলি তানুর মনে কর হেলথ কন্ডিশন খারাপ অসে, বা সামথিং হ্যাপেন। তা আস্তা তানুর বছরানর যেহান, 2 বছরর যেহান মেহনত উহান একদম পানিত গেলগা নাই। হানতে you should always have some backup so that যদি এক্সাম আহান যদি খারাপ অর, তে আরাক এক্সাম আহান দিয়া মানে কিতা আহান, মানে ব্যাকআপ অপশন থানা লাগে। হানতে মিতে উহানেই মানে মি মাতানি মানে always keep your options open. আর আজিকালি ইঞ্জিনিয়ারিং, যেহেতু এরে প্রোগ্রাম এহান নিয়াম ইঞ্জিনিয়ারিংর গজে, কিন্তু মি এহান মাতানি মনাউরি আজিকালি সায়েন্স এহানো আজিকালি নিয়াম ইন্ডিয়ার মাঝে বাক্কা গভর্নমেন্ট মানে প্রমোট করাত লাগেছে। IISER, Indian Institute of Science Education and Research। এপের মাঝে এতা নুয়া institute, I think 10 ইয়ার না অসে। এপের মাঝে BS MS dual degree provide করতারা। এতাও সেম তোর জেইই অ্যাডভান্সর মার্কসলোই হমিতারা। সো এতা ইলতে যেমন যেতা আমি কনভেনশনালি যেতা আগেকার দিনে যেমন বিএসসি করলা, BSc chemistry, BSc physics, ও জিনিস উহানই করতারা হান, কিন্তু এহানর প্যাটার্ন উহান খানি আলাদা, BS MS dual degree. আজিকালি এরে আইআইএসইআর মাঝেও আন্ডারগ্রেড কোর্স আহেসে। Probably it is very difficult, কিন্তু উতাও সেম জেইই অ্যাডভান্সলোই হমিতারাগা। সো এহানর কিহান করানি লাগে, যেবাকা তুমি জেইই অ্যাডভান্স দেরাই, উবাকা অটোমেটিক্যালি যেবা কাউন্সেলিং এ যদি তোমার মনে করো র‍্যাঙ্ক আহান আহিল, তে তুমি এনআইটি, আইআইটি করতারাই নাই। কিন্তু এরে ইউনিভার্সিটি এতা আলাদা করে অ্যাপ্লাই করানি লাগে। So you should always look to those universities, উতার ওয়েবসাইটে যিওগা, চেয়োগা, কিতা এলিজিবিলিটি, মানে কিহান তানু মাগতারা, কতিহান কাট অফ মাগতারা, বা এহারে অইতে পারে তানু তোমার যেহান বোর্ডর মার্কস উহান, উহানলো অরগা, কিন্তু তানু তার নিজর আলাদা এক্সাম আহান দেনা লাগে। হানতে সবসময় উতা হব্বা করে পাকরিও। আর ISI, Indian statistical institute, কলকাতার মাঝে, উগো ম্যাথস ওরিয়েন্টেড ইউনিভার্সিটিগো। উগো বাক্কা মানে হবা, উগোর মাঝে যেতা মানে পাকরতারা উতাও মানে 40-50 লাখ স্যালারি প্যাকেজলো আহন দিতারা। সো মানে these are all very good. মানে যেহান যেহান মি দেহেসু, মানে বহুত হবা। নেক্সট স্লাইডহান ইলতাই মাতলুহান, বি প্যাশনেট। এরে লেফট সাইডে মি যেহান পিকচারহান দেসু উহান ইলতাই মি, এগো মোর রুমগো আর কি, মোর যেগো ঘরগোর মাঝে, মোর রুম, হুকাং রুম আগো আছিল, উগোর মাঝে যত পারিল মানে মি মোর বেস্ট দিলু আর কি, যে মি মাতু নাই, মানে মোরতা কোনো কোচিং সেন্টার নেয়সিল, মি নিজে সেলফ স্টাডি করলু, বই পাকরলু, টিউশন টিচার আছিলা, কিন্তু তার মধ্যে মানে বোর্ডরকা লিমিটেড আর কি, আর খানি মানে হেল্প করলা এন্ট্রান্সরকা। So I just gave my best আর কি। আর মি এরে 2 বছর এহান মানে মি কোনো রিজনহান মানে এরা দিন না মনাসিলু, সো that মানে মি নিজরাং রিগ্রেট করে পারানি। So me right now, like, মিও মাতে পারুরি, মি মোরতা আইআইটি না অসে, কিন্তু মি এহান হারপাসু মানে মি একদম বেস্ট দেসু, উহানাত্ত আর বেস্ট ও কন্ডিশনে আর কোনো দেনাই নোয়ারতাই। So I was very passionate about engineering, and I'm still doing engineering. So এরে স্টোরিহান খানিহান চাক দে ইন্ডিয়ার লগে খানিহান মানে মি রিলেট করানি মনাউরি। উরে শাহরুখ খান আছে নাই, উহানর মাঝে তা ওয়ার্ল্ড কাপহান জিঙে নোয়ারের, হ্যাঁ, due to some reason তা জিঙে নোয়ারের। সো তা উহানেই তার লাইফর মোটিভহান নিলগা আর কি। তা হইতে পারে তা নিজে জিঙে নোয়ারলো, কিন্তু তার নেক্সট জেনারেশন যেতা আছে, তানুরে তা অবভিয়াসলি তা জিঙে, মানে উতারে হেল্প করে পারতই ওয়ার্ল্ড কাপ জিঙানি আর কি। সো এহান খানিহান মানে মি তার এরে জিনিসহান মানে মি ইন্সপায়ার অসু আর কি। আর রিগার্ডিং লাইক ফিজিক্সর বই, অবভিয়াসলি এতা খানিহান মানে সিম্পল, মানু হারপাসি, but still me হারপাসু বহুত মানু এহান হার নাপাসি। সো উহানলো মি খানি শেয়ার করানি মনাউরি। ফিজিক্সর টিপস, মানে কতহান বই যেতা মি প্রিপেয়ার করেছিলু বা মোস্ট মানে প্রিপেয়ার করতারা, উহান ইলতাই প্রদীপসর ফিজিক্সর বই, যেহান একদম স্টার্টিং বেস উহান করানি লাগে, একদম স্লোলি, একদম কনসেপ্ট উহান বিল্ড করানি, পিছেদে আস্তে আস্তে খানি টাফার লেভেলে যানা, for example H C Verma, উহানে যানা, পিছেদে আস্তে আস্তে ও যেবা কনসেপ্ট উহান যেবা ক্লিয়ার অর, উবাকা আস্তে আস্তে টাটা ম্যাকগ্রো হিল, যেতা মানে প্রবলেম সলভিং বই এতা অকরানি। পিছেদে তুমি যদি কোনো ডিস্টেন্স লার্নিং যদি কররাই, তো ও কোচিং ম্যাটেরিয়াল উতাও স্টার্ট করানি, problem solving, mock test দেনা, নিজেই ঘরে বইয়া টাইমার আগো সেট করানি, ওকে, ঘন্টা আহানর মাঝে মোরতা অতিহান অতিহান এক্সাম চেক মি কতিহান মি প্রশ্ন করে পারুরিতা। So I will always give equal weightage, PCM, timing Wuhan মানে মি যাইতো, ওকে, ঘন্টা আহানাত মি ফিজিক্সে দেনা, ঘন্টা আহান ম্যাথসে দেনা, ঘন্টা আহান কেমিস্ট্রি দেনা। যদি মি দেহুরি, ওকে, মি মতলব ঘন্টা, মানে ফিজিক্স উহান করতে এমন হবা লাগে কি মি উহানর মাঝে নিয়াম টাইম আহান দেউরিগা। So I will, next time me কিতা করতৌ, ফিজিক্সর time Wuhan me কম করতৌ, ম্যাথস উহান নিয়াম করতৌ, বিকজ যেবাকা র‍্যাঙ্ক নুকুলের উবাকা subject wise cut off থারতা। So subject wise cut off থার, subject wise ranking মানে, ও র‍্যাঙ্কিং উহানর মাঝে বহুত ইম্প্যাক্ট করে। So it is very important to give equal weightage. আর এহান তাই ম্যাথসরহান, ম্যাথসর তাই যেহান এনসিইআরটি যেহান আছে, সিবিএসইর যেতা বই পাকরতারা, উহান তো একদম বেস্ট স্টার্টিং করানিরকা। আর আর.ডি. শর্মা বুলিয়া বই আহান আছে, উহানও খানিহান লেভেলহান high, but still মানে উহানর মি বেসহানি ধরতৌ, উহান এহান very good for starting. এতার পিছেদে আস্তে আস্তে খানিহান লেভেলহান, মানে অ্যাডভান্স লেভেলে যানা আর কি। Play with graphs বুলিয়া বই আহান আছে, পিছেদে এহান ইলতাই সিনগেজ বুলিয়া বই আহান আছে, ক্যালকুলাসরকা। পিছেদে এহান ইলতাই এস.এল. লোনি, কোঅর্ডিনেট জিওমেট্রিরকা, জবর হবা আর কি। এতা তুমি খানিহান কনসেপ্টহান যদি এহান তুমি বিল্ড আপ কররাই, তে যদি তুমি যে প্রবলেম সলভ করতারাই, উবাকা বহুত ইজি অইতই আর কি। এবাকা নেক্সটহান ইলতাই কেমিস্ট্রি। হ্যাঁ, কেমিস্ট্রি যেতা এনসিইআরটির বই আছে 11-12-র, উতা ইলতাই একদম মানে স্টার্টিংরকা একদম বেস্ট ম্যাটেরিয়াল। উতা, ইনফ্যাক্ট উহানর যেহান অর্গানিক কেমিস্ট্রিহান, উহানতে মানে একদম আইআইটি লেভেলরও মানে মাতে পারি আর কোনো কোনো সময়। So physical chemistry খানিহান স্টার্টিংএ ডিফিকাল্ট পেইতারাই, কিন্তু উহান খানিহান ধৈর্য লইয়া খানি পাকরানি লাগের, বারে বারে পাকরানি লাগের। তে গিয়া তুমি ফিজিক্যাল কেমিস্ট্রিহান তুমি খানিহান বারো মানে কনফিডেন্ট অইতারাই। পিছেদে লাস্টেদে আহেরতাই অর্গানিক কেমিস্ট্রি। উহান খানিহান লজিক্যাল, কিন্তু উহানর খানি ইনঅর্গানিক বেসহান খানি থানা লাগের। আর একদম লজিক্যালি পাকরানি লাগের। উহানর মাঝে মেকানিজম বুলি একটা আছে, উহান হারপানি লাগের, not rote learning না করানি। বিকজ এক্সাম এতার মাঝে রোট লার্নিংর কোশ্চেন নাও করতারা। তানু খানিহান টুইক করিয়া খানিহান চেইতাই, সো that Tanu হারপানি আর কি, তানু তি মেকানিজমহান তি হারপাহত কিনা। সো, তো উহানি আছে। আর আরাক আহান মাতানি মনাউরিতা ইলতাই, যেবাকা তুমি এরে এন্ট্রান্সরকা ট্রাই করতারাই, উবাকা side by side, যেবাকা তুমি 11-12-এ থাইতারাই, উবাকা এতাও ট্রাই করানি। কেভিপিওয়াই বুলে এক্সাম আহান আছে, কিশোর বৈজ্ঞানিক প্রোৎসাহন যোজনা, এহান অল ওভার ইন্ডিয়ার মানে ফেলোশিপ এক্সাম আহান, এহানাত যদি তুমি পারাই, তে আইআইএসসির মাঝে পাউরি direct admission or, আইএসইআরও মাঝে direct admission or. So এরে এক্সাম এহান দেনা আর কি, মানে এহান পানা না পানা, that's a different thing. তুমি এহান যদি প্রিপেয়ার করতারাই, উবাকা এমনও তোমার লেভেলহান হাই অইতই। So apart from your entrance coaching বা এন্ট্রান্স প্রিপারেশন, এরেতাও করানি। পিছেদে ম্যাথমেটিক্যাল অলিম্পিয়াড যেহান হাবিয়ে মাতিয়া আছিল এবাকা, এহান মানে করানি আর কি, করানি যেসাদেও করানি। এহানর মাঝে different different level আছে। Regional maths olympiad, উহান অইলতে যেমন স্টেট লেভেলে অর। এহানর পিছেদে অইলতে Indian mathematics olympiad, উহানর মাঝে যেবাকা স্টেটে যেতা টপ থাইতারা, উতারে হাবিরে নিয়া আকবেই ইন্ডিয়ান ন্যাশনাল লেভেলর আহান করতারা। যেতা ন্যাশনালে টপ অইতারা, উতা ইন্টারন্যাশনাল লেভেলে যিতারাগা। সো ইন্টারন্যাশনাল লেভেলর য়ারিতে মি এবাকা নাও দিতৌ, Indian national maths olympiad Wuhan পেয়াও ক্র্যাক করে পারলে উহানও বহুত ডাঙর য়ারি। So I think মোর স্লাইডহান এহানাতই আজিকার অইল, আর মেলাগো ইনফরমেশন মি আগেকার স্লাইড আহানাত মানে ভিডিও আহানর মাঝে মি শেয়ার করেছু। আর আজিকার প্রোগ্রামহান এবাকা টাইমহান দিগল অইল পারা হানতে মি এহান মানে বন্ধ করানি মনাউরি। এমনি যদি কোনো কোশ্চেন থাইলে মি মানে আনসার দিতে মি মানে আনসার করে পারতৌ। Thank you. এবাকা যতগো আসি হাবিগিরে me video on করানিকা বুলিয়া হেইচা করুরি। অবিনাশ এন্ড স্নেহা, মনোজিৎ, বারো, আচ্ছা, এবাকা আমি, ওকে, এবাকা আমি খানি আরাক 1-2 মিনিট পিছেদে আমি কোয়েশ্চেন্স হাবি লইতাঙাই, কতহান কোয়েশ্চেন্স মরাং আছে বা আরাকউ কোয়েশ্চেন্স মরাং আহিল। মি উতার আগে মি মোর লগে মোর বন্ধুগো আছে, গৌতম সিনহা, তা কেমিস্ট্রিলো বেজান পাকরেছে, বেজান পাকরেছে, কেমিস্ট্রিলো মি যতহান হারপাসু পাকরেছে, তার পিছেদে আরাকউ পাকরেছে। গৌতমরে মি সংক্ষেপে তার প্রোফাইল, কিসাদে তার জার্নিহান গেলগা, এবাকা উসাদে বা কেমিস্ট্রিহান, স্পেশালি কেমিস্ট্রিহান, আজিকালি এবাকার শৌ এতাই কিসাদে করতা, মানে কিসাদে স্কোরিং, কোন সাবজেক্টহানাত নিয়াম, মানে আর্লি স্কোরিং থার বা ফিজিক্যাল কেমিস্ট্রি অথবা অর্গানিক কেমিস্ট্রি, গৌতমে উহান নিয়াম হবা করে মাতে পারতই। তে, ওয়েলকাম গৌতম, তি আমার আজিকার শৌরে বা আমারে হাবিরে খানি কেমিস্ট্রি সম্বন্ধে খানি মাতিয়া। তার পিছেদে আমি যেতা শৌ আজি, পেরেন্টস আগো আজি আমার লগে জয়েন করেছে, স্নেহার ফাদার, প্রফেসর সুজিত সিনহা, আমি তারেও আংকরতাঙাই, as a parent তার কিতা কিতা অ্যাসপিরেশনস বা কিতা কিতা কোয়েশ্চেন্স আছে, স্নেহারেও আংকরতাঙাই। স্নেহার লগে me last time টোটাল আছিলু, Sneha is interested to study physics and more interested in going to study space, astrophysics, যেহান মি হারপেইলু, হানতে উহানর কাতে আইআইটিহান নিয়াম নেই মনেইরি, হানতে I will come to Gautam first. Gautam, ওকে, গৌতম তি আনমিউট কর। আনমিউট কর গৌতম, আনমিউট কর। ওকে, অডিবল। মোর প্রিয় বন্ধু ব্রহ্মরে thank you. Me actually তা মোরে মাতেছিল, বাট মি কতিহান কন্ট্রিবিউট করে পারতৌ, বাট তা মোরে খানি মাতেছিল। হানতে so, this is why I am coming here. Rohit এন্ড অবিনাশ, তানু হাব্বি আমার আজিকার দিনর আমার সমাজর অনেক বাত্তি, তানুর কা বুলিয়া আমি proud of, and Tanu আমার সমাজরে অন্য লেভেলে নিয়া গেলাগা, উতার কা বুলিয়া রিয়েলি থ্যাঙ্কফুল। বারো আমার যেতা নুয়া জেনারেশনর শৌ আহেসি, তানুর চিন্তাধারা বা তানুর আগেদে বাড়ানির উৎসাহ তা দেহিয়া হবা লাগের। So, change me কতিহানিও করে পারতৌ। C, me basic জিনিস কতহান মাততৌ as a person. কি লাইফে কিহান করানি থক বা, I'll come to the chemistry point on that. পয়লা তাই একদম ভেরি ইম্পর্টেন্ট পয়েন্টহান, যে মানু আগর বা স্টুডেন্ট আগর, এহান স্পেশালি গার্জিয়ান ওরাং হারপানি থক যে শৌগর মেইন ইন্টারেস্টহান কিহানাত। See, I being an engineer, হামেশা আমার তা ট্রেন্ড আহান আছে যে হয়তো ইঞ্জিনিয়ার অনা বা ডাক্তার অনা, but Ehan really very important আগর কা বুলিয়া বা গার্জিয়ানর কা বুলিয়া যে শৌগর মেইন বেসিক স্ট্রেংথহান কোন পার্টে, উহানর উপরে। For example, me যেবাকা higher secondary pass করলু পেই, মোর বাবাই মোরে কানহানাত মাতলো, "বাবা, ম্যাথমেটিক্স বহুত হবা, তি এবাকা ম্যাথমেটিক্স অনার্স লইস্কো" বুলিয়াতে। কারণ মি অরিজিনালি চেংকুরিরগো। মোর বাবা শ্রী হরিকুমার সিনহা, মোর ইমা শ্রী মীনা দেবী। তানু মাতৃক অতটুকু ঔ সময় ঔ এডুকেশন সম্বন্ধে অতটুকু ইয়ে নাগই। হ্যাঁ, পাকরানি সম্বন্ধে উৎসাহিত করলা, বাট কুংহান হবা, কুংহান শক্তি মাতে নুয়ারলা। মি গিয়া জেসি কলেজে গিয়া ভর্তি অইলুগা কেমিস্ট্রি অনার্সলো, without informing him. So I was really getting my point কি মি কিহানাত মোর স্ট্রেংথহান হবা without informing him. তো যেহানে মোর লাইফহান চেঞ্জ করিল। সামটাইম Very important guardian আগরকা বুলিয়া যে স্টুডেন্ট উগর বা নিজর যেবাকা মি বুসান পড়িয়ার উপে মোর স্ট্রেংথহান কিহান, is very important. Me engineer অইয়া খুদ মাতুরি যে ইঞ্জিনিয়ারিং বা ডাক্তারি মেইন প্রফেশন ঠিকই আছে, কিন্তু মানু আগো যেবাকা নিয়াম ডেভেলপ করের, যেবাকা তা তার ইন্টারেস্ট, তার ওন ইন্টারেস্টলো, without forcing him, তা আগে বাড়ের। This is number one point. Second point, me আরাক আহান মাতুরি যে মানু আগই বা স্টুডেন্ট আগই চ্যালেঞ্জ নিয়াম অ্যাকসেপ্ট করানি থক। আমি খানি চ্যালেঞ্জে তো সবসময় ডরপেয়া পিছেদে ফিরিয়ার। আগো যদি লাইফে সাকসেস করানি মনার, তা রিয়েলি তা চ্যালেঞ্জ ইনভাইট করানি থক লাইফে। সাপোজ এবাকা মি হুনেছিলু আমার রজত, সরি, মি রজতর নাঙহানউ the same point I was talking about Rohit and Abinash. Really, আমি proud of all of you guys. রজতে যেসাদে মাতেছিল যে তা হাইলাকান্দিত্ত, সরি, করিমগঞ্জত্ত আহেছে কিসাদে গাঙেত্ত, which is more important. মানু আগো তার মানে কিতা, তারে তা প্রমোট করের, তার তা নিয়াম কুম্পেই কম্পিটিশন নিয়াম হবা। যেপেই কম্পিটিশন নিয়াম হবা, যেপেই চ্যালেঞ্জেস নিয়াম হবা, ওপেই অটোমেটিক্যালি এফোর্ট নিয়াম or, automatically result oriented or, automatically development Wuhan or. So লাইফে স্টুডেন্টর কা বুলে বেসিক্যালি না ঘাবড়িয়া, even in the professional life also, কি মানু আগো চ্যালেঞ্জ ইনভাইট করানি থক। যেহান নরমালি আমি ইয়ে নাও করিয়ার। আরেক জিনিস আহান, fight back. C, আমি হিউম্যান বিং, খানি অনেক সময় কম পারিয়ার, অনেক সময় নোয়ারিয়ার, অনেক সময় সাকসেস অয়ার, অনেক সময় আনসাকসেস অয়ার। মানু আগর কোয়ালিটি ইন্টেলিজেন্সিত নাগই অ্যাকচুয়ালি। মানু আগর কোয়ালিটিহান কিসাদে ফাইট ব্যাক করের, ওহানর উপর অ্যাকচুয়ালি মানু আগর কোয়ালিটিহান। ফোকাস এন্ড কোয়ালিটিহান মেইনলি ডিপেন্ড করের তা মানু আগো, even in educational life, even in professional life, even in personal life. কিসাদে কতটুকু কতি হবা করে মানু আগো ফাইট ব্যাক করের, ওহানর উপরে তার ক্যারিয়ারহান, তার লাইফহান কিন্তু ডিপেন্ড করের। It's very, very important. যেহান মি নিংকরেউরি আর কি। Me just point আগো দুগো নোট করিয়া থউতা। ওহান আহান, আরাক আহান ইলতাই চিন্তা খানি ডিফারেন্ট করানি। সবসময় আমি কিতা আছে কমন চিন্তা করিয়ার, which is I'm talking about right now. দুনিয়াহানে ইঞ্জিনিয়ারিং এ যিতারাগা তো হাবি ইঞ্জিনিয়ারিং, বা দুনিয়াহানে ইয়ো যিতারাগা তো হাবি ওসাদে। Think something different. Always আমি আমার মাইন্ড এগরে অ্যাটলিস্ট হাপ্তা ঘন্টাহান দেনা থক। সে me personally me Friday দেউরি যে মি লাইফে কতিহান আগুইলু, বা মোর তা কিহান চিন্তা করানি থক, বা মি মোর ফ্যামিলির সালেদে কিহান করানি থক, বুলে এসাদে মি খানি সময় আহান দেউরি। এহান ভেরি ইম্পর্টেন্ট যে মি কতিহান কাইলু, মোর তা কতিহান কানানি থক, এ ফোকাস এহান, গ্রাফ এহান, নিজে রিয়েলাইজেশন এহান করানিহান ভেরি ইম্পর্টেন্ট। তো এহানও অ্যাকচুয়ালি নিয়াম হবা করে চানা লাগের আর কি, যে কতিহান কিছু কিসাদে ইয়ে করে পারানি। কারণ চিন্তাহান যেমন খানি আনকমন চিন্তা করানি। হাবিহানে ও হুতুগদে যিতারাগা, না, ওগত নাগিয়া মি যদি এসাদে যাউরিগা, খানি ডিফারেন্ট অইলে পারে তো। অ্যাকচুয়ালি সাকসেস ওহান মোর মনে অর, ও পয়েন্ট ওদে আহেরতা। জাস্ট মি এহান বেসিক পয়েন্ট কতগো মাতিলু, 1 নম্বর এহান যে চ্যালেঞ্জ অ্যাকসেপ্ট করানি, নিয়াম বারো ফোকাস অনা, কিসাদে ফাইট ব্যাক, কতি হবা করে ফাইট ব্যাক করে পারানি, it's very important. Think something different, uncommon. নিজরে ট্র্যাক ওগত কিসাদে খানি ডিফারেন্ট ভাবে করানি, বারো নিজর যেহান স্ট্রেংথ ওহান রিয়েলাইজ করানি। এহান গার্জিয়ানর কাও বুলিয়া, বা আমার যেতা নিউ স্টুডেন্ট বা প্রফেশনাল এতা হাবির কাও বুলিয়া, হ্যাঁ? ওহান রজত, অবিনাশ, রোহিত হাবি নিয়াম হবা করে হারপেইতারা। Right, guys? তো এবাকা কেমিস্ট্রি সম্বন্ধে মি জাস্ট স্টুডেন্ট এতারে মি মাতুরি। Chemistry actually very logical জিনিসহান। এহানর টেস্ট এহান না। মানে আমি সেলকমর যে ননি আছে তাহে, সেলকমর ননি খেতে যে টেস্ট লাগে, কাইন্ড অফ টেস্টহান আর কি। It is so charming, so tasty, chemistry actually, test Wuhan. Really, যেবাকা মানু ও টেস্ট ওহান পেইতই পেই, কেমিস্ট্রি ওহান উল্টা তারে ডাক দিতই আর কি। যেতা ওরে রোহিতে মাতিয়া গেলগা যে মেকানিজম রিয়েকশন, উতা অটোমেটিক্যালি তি নিজে ডেভেলপ করানি অকরতি। So, basic point for, কারণ এ ডিসকাশন এহান আমার ইঞ্জিনিয়ারিংর এন্ট্রেন্সর সম্বন্ধে হানতে মি মানু এখানে রিলেট করানি মনাসু। I don't know, Brahma, মোরাতে হয়তো 2-3 মিনিট আছে, right? Okay, so first of all, chemistry যেহান আমার অর্গানিক কেমিস্ট্রিহান, হাবিত্ত ইন্টারেস্টিং। মানে ওহানাত হাবিত্ত ঘাবড়েইতারা। ওহান পয়লা ওহানর একদম সিম্পল ফর্মুলাহান। আমার জিসি কলেজে আমার প্রফেসর আগো আছিল মিহির দত্ত বুলিয়া। আমি যেগরাং পাকরলাং। ঔগই বাংলালো আহান মাতেছিল। কেমিস্ট্রি ইতা মানষে ফরে নিবা। ইতা তো না ফরলেও পারা যায়। মানে অত সহজ আর কি। First of all, subject ঔহানরে আমি মানে একদম কনসিডার করানি যে এহান উল্লাই সহজ। Let's accept it's very important for the students. হ্যাঁ? পয়লাত্ত পুরি কঠিন বুললেই জিনিস ঔহানাত্ত তি, তরে তি মনহানাত্ত পিঠিয়েদে ফিরতে পাইতে। বারো মি তোমারে মাতিয়া যাউরিগা যে স্টুডেন্টরে কেমিস্ট্রিহান সেলকুমুর ননিহান very tasty. So, কিসাদে আগুয়ানি ঔহান? পয়লাই আমার periodic table chart Ahan আছে। ঔহান হরিনামহানর ডেকি আমি যেসাদে মুখস্থ করিয়ার, ঔহান কেমিস্ট্রি অরগা বুলে ঔহান হরিনামহান। নিক্কাদিন জপ করানি ঔহান। বাস। পিরিয়ডিক টেবিল ঔহান কিসাদে করানি। ঔহান হবা করে জপ করলে কেমিস্ট্রিহান অর্ধেক লইল। First of all, first পয়েন্টহান। সেকেন্ড পয়েন্টহান, এবাকা সবসময় কেমিস্ট্রিহান পাকরতে গেলেগা লজিক্যাল হানতে প্র্যাকটিক্যালি চিন্তা করানি। যেমন এগই, এরে মানু এগই, হৌ মানু এগই থেঙইলে কুংগই জিংতই? আর কিত্তাও নাগই। ক্যালসিয়ামর লগে যদি ম্যাগনেসিয়ামে যদি লাগতারা, কুংগই জিংতাই? কিহান নিকুলতই ফলহান? This is just so basic জিনিসহান ইলতাই, পয়লা পিরিয়ডিক টেবিলহান হবা করে চেয়া, পিছেদে হারপানি যে এগই এগই লাগলে কিহান নিকুলের। আর কোনো ঔহানাত কোনো জিনিস কিত্তাও নেই অর্গানিক কেমিস্ট্রিত। That is the thing, that is the main thing. যে মি যদি মেটাল আগর লগে আরাক এলিমেন্ট আগর যদি মি যদি রিয়েকশন করাউরি, যেমন ম্যাগনেসিয়ামর লগে যদি মি যদি ক্লোরিন তানু দেউরি লাগা দেউরি, কিতা নিকুলতে পারে? MgCl2 বা উসাদে উসাদে নিকুলতে পারে। জাস্ট এগই এগই লাগলে তানু কিহান রেজাল্টহান অর হুদ্দা খানি হারপানি। ঔহানর বেসিক জিনিস আহান আছে। এ মেটাল কত আছে যে এ তিন চারিগো মেটাল এগির লগে এগি এগি লাগলে এহান নিকুলের। হৌগি হৌগির লগে হৌগি লাগলে হৌহান নিকুলের। সেকেন্ড স্টেপহান হুদ্দা একখানি হারপানি। এহান হারপেইলে মনে করিও যে 90% কেমিস্ট্রিহান লইল। ওকে? তো থার্ড পয়েন্টগো ইলতাই, এখন নিজে চিন্তা করানি। মিতে কেমিস্ট্রিহান লইকরলু হানতে, আরতা কিসাদে ইঞ্জিনিয়ারিংর বা এন্ট্রান্সর লগে কিসাদে এহানরে কম্পেয়ার করানি। কেমিস্ট্রি, ইঞ্জিনিয়ারিংয়ে বা এন্ট্রান্সে সাকসেস অইতে গেলেগা, বেসিক এহান হারপানি থক। যেহান মি রুট এহান মি যেহান মাতুরি। ভেরি ইম্পর্টেন্ট। রুটহান যদি হার না পেয়া যদি আমি গজেদে গজেদে যারগা, এন্ট্রান্সে আমি ঔহানর সাকসেস করে নুয়ারিয়ার। সো, এর বেসিক রুট এহানি, কোন মেটালগোর লগে কুংগো জয়েন অইলে কিহান রেজাল্টহান অর একখানি হারপেয়া, এহান ইলতাই অর্গানিক কেমিস্ট্রিহান, অটোমেটিক্যালি মেকানিজম ঔহান আইতই, তার মাত্রা অনুসারে মেকানিজম ঔহান আইতই। This is number one point. Physical chemistry, physical কেমিস্ট্রিতে ঔহানও মানে আরতাও সহজ য়ারিহান। ঔহানতে মানে আরতাও সহজ য়ারিহান। ফিজিক্যাল কেমিস্ট্রি কিত্তাও নাগই, জাস্ট জিনিস ঔহান হুদ্দা পাকরিয়া। হাবিত্ত কিন্তু মি বারে বারে মাতুরি, তিনহান জিনিস আছে যে physical chemistry, I mean organic, physical chemistry and inorganic. তো ফিজিক্যাল কেমিস্ট্রিহানও, এহানও লজিকর উপরে। এহানরে আক্রম পড়লা কিন্তু এহান খানি history kind of, মানে য়ারি দেনাত নিয়াম পরলই অসি আর কি। তো এহানরে বেসিক যেসাদে হারপানি। মানুগই যেবাকা এন্ট্রান্স এক্সামে যারগা উপেই আমি কিসাদে kind of questions আহে পারতই, পসিবিলিটি, ঔহান আমি ঠিক এক্সপেক্ট করে নুয়ারিয়ার। হ্যাঁ, খানি ট্রেন্ড আছে, এসাদে অইতে পারে, হোসাদে অইতে পারে। বাট আক্রম যদি ঔহানরে যদি আমি যদি যেমন রামায়ণ এহান যদি মি যদি একবার দুইবার যদি পাকরে বেলাউরি, রামায়ণ ঔহান সম্বন্ধে মোরে যে কোনো আগে প্রশ্ন আহান করলে মি ঔহান করে পারতৌ। 2 নম্বর জিনিসহান ঔহান। তো ফিজিক্যাল কেমিস্ট্রি ঔহানও logical, but organic ঔহানেই হাবিত্ত পুরি খানি আহান কম্পারেটিভলি নিয়াম সময় দেনা থক। ইনঅর্গানিক। ইনঅর্গানিকতে মানে হুদে যেসাদে আমার বাংলার শরৎচন্দ্র চট্টোপাধ্যায়র নোবেল বই আছে নাই, ইমে ঔতাহান মনে করিয়া পাকরলে লইলে আর কি। এতই সহজ। মানে ঔহানও ইমে রিডিং দুহান দিলে মোর মনে or inorganic chemistry reading দুহানর গজে তিনহানও নাও লাগতই। বাট ইয়েস, পয়লা অর্গানিক, পয়লা কেমিস্ট্রি সাকসেস অইতে গেলেগা, কেমিস্ট্রি টেস্ট ঔহান পানা লাগতই। টেস্ট ঔহান না পাইলে, খানি ভিতরে না হমাইলে, ঔহানাত্ত পুরি খানি আমি দূরে অইতে থাইতাঙাই। তো বেসিক্যালি অর্গানিকেত্ত পুরি স্টার্ট করানি থক, খানি আমি ধাপে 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 খানি কোর্স ঔহান হবা করে আয়ত্ত করানি থক, যদি আমি যদি এন্ট্রান্সে সাকসেস অ পারি। কারণ এমন মেটাল আছে, see, chemistry is related all over universe. নুয়া নুয়া মেটাল আজিও নিকুলের, কত কিছু নিকুলের। সো, এ মেটেলে তার কিসাদে ফাংশন, তানুর কিতার চরিত্র, তানুর আগর লগে আগরে কিসাদে লাগিলে কিতা নিকুলে, এ বেসিক এহানি হারপেইলে ইন্টারেস্ট অটোমেটিক্যালি আইতই, মেকানিজম যেতা রিয়েকশন উতা নিজে নিজে অকরানি অইতই। বারো physical and inorganic chemistry comparatively খুব খুব সহজ। ওসাদে করে আগুয়ে গেলেগা মোর মনে অর হবা করে সাকসেসও পাইতাই এসাদে রিলেটেড। কিন্তু বারে বারে মি মাতিয়া যাউরিগা, যেসাদে আমার অবিনাশ বা রোহিতে বা রজতে মাতিয়া গেলেগা, কম্পারেটিভলি এন্ট্রান্সে কিসাদে ফেস করানি লাগে, time management is very important. Wuhan হবা করে হারপানি থক। কোন পয়েন্টগত কতিহান সময় দেনা লাগে, it is very very important. Wuhan হারপানি লাগে। ইভেন কেমিস্ট্রিত মি যদি ও চ্যাপ্টার 1 যদি ফুল না পাকরে বেলাউরি, মুখস্থ করানির কোনো দরকার নেই। লজিক্যালি ফুল আকরম পাকরে বেলেগা, যেপেইত্ত কোয়েশ্চেন আনা হোক, not even within 10 seconds ওহানরে আমি মানে নোয়ারতো আর কি। কিন্তু ওহানর কা বুলিয়া যে পল্লাকার যে হরিনামহান যেহান আমি মাতিয়ার chemistry, time table যেহান, পিরিয়ডিক টেবুলর যেহান জিনিস ওহান হবা করে আয়ত্ত করলে অটোমেটিক্যালি কেমিস্ট্রির মতো ইন্টারেস্টিং সাবজেক্ট দুনিয়াহানাত নেই। মি ম্যাথস নিজে হবা পড়িগো, কিন্তু কেমিস্ট্রিত গিয়া বুর দিয়া অর্থে, কিসাদে মি মাতলু, বারো একবার যদি ওহান এমন স্ট্রেংথ আনাহান নাই যে এসাদে লাগে, যেহান মি পার্সোনালি ফেস করেছু, যে দুনিয়াহানাত হাজার সায়েন্টিস্টগো আহক, কেমিস্ট্রিত মি চ্যালেঞ্জ করে পারতো। Believe me, just me share Ahan করুরিতা, মি যেবাকা এন্ট্রান্স এক্সাম দিলু, মোরতা মোর ইউনিভার্সিটি, রোহিতে হারপা থাইব, ইউনিসিটি যেগো আইসিটি মুম্বাই। রোহিত, সরি, অবিনাশে হারপা থাইব, তা বোম্বেরগো। তা মি পাস করলু বছর ওহানাত, মি গ্র্যাজুয়েটেড হইলুতা 2000-এ, ওবাকা ওয়ার্ল্ড নাম্বার 3 আছিল। মিসচিভাস নাম্বার 1 আছিল, সেকেন্ডে আছিল, এগো থার্ড আছিল রিসার্চে। It is a big thing. তো যেবাকা ওহানাত আমার আসামর কা বুলে সিট আখান আছিল। ওহানাত মি আসাম ইউনিভার্সিটিত্ত টপারগো, তো গুয়াহাটি ইউনিভার্সিটি টপারগো, বাট যোরহাট ইউনিভার্সিটি টপারগো এক্সাম দিলাং। Believe me, chemistry test এহান পেইলে না, ওতা মানে দূরে দূরে কুম্পেই থাইতারাগা আর কি। এহান মি যে কনফিডেন্সহান মি দেনা মনাউরি আমার সৌরাং, যে মি নিজে পার্সোনালি চেংকুড়িরগো, চেংকুড়ি মানে মেহেরপুর লয়ার হাবিত্ত পুরি ভিতরর। মোর প্রিয় বন্ধু ব্রহ্মা তে তা সাপোর্টিভ, তানুর অনেক অনেক কিছু, তানুর ইয়ো, তানুর ফ্যামিলিরও বহুত স্ট্রেংথ আছে, তার বাবা মি পার্সোনালি চিনু। চেংকুড়ির ভিতরগত্ত আয়া যেবাকা মি ন্যাশনাল লেভেলে আইলু, রিয়েলি নিজর যেহান পাওয়ার উহান, কতিহান উহানরে হারপানি থক যে হাঙ্গারনেস উহান, মোর কনফিডেন্স উহান যে মোরাং কিহান স্ট্রেংথহান আছে, এমনভাবে এসাদে আনানি থক যে যেহানও হোক মি পারতো আর কি। এই জিনিসহান লাইফে বিশ্বাস করানি থক। It is not only about chemistry. অর্থে কই গুয়াহাটি ইউনিভার্সিটির টপার, কই যোরহাটর টপার নাও দেহেছি। কিন্তু এমন স্টেজ আহানাত নিজরে নিজে এসাদে হংকরানি যে মি সাকসেসেই অইতৌ এহান। তো এরে বেসিক জিনিস এহানি, মি জাস্ট এহানি রিলেট করিলু, জেইই আইআইটিত যেতা করে পারতাই। বাট সাকসেস এহান ডিপেন্ড নাও করে only into JEE and IIT. মি বারে বারে এহান মি মোর নুয়া প্রজন্মর শৌ এতারে মি ফোকাস করুয়াউরি যে সাকসেস এহান ডিপেন্ড করেরতা মি কেরিয়ারিস্টিক বা মি লাইফে কিগো অনা মনাউরি। বিলিভ মি, তি যেহান তোর ইন্টারেস্টহান যেহান আছে, বা তোর গারিগর যেহান স্ট্রেংথহান আছে, ইনার স্ট্রেংথহান, যেহান তি নিয়াম ইন্টারেস্টেড পার, কাইন্ড অফ হবি। ওহানাত যদি কোনো যদি ও সাবজেক্ট ওহানলো পাকরের নাই, ওগরে আটকা করানি আর কি। This is my really suggestion to all the guardians too. কি সৌগো কিহান মনার, ওহান আগে হবা করে আমি চিন্তা করানি থক। I think, thank you. বাক্কা নিয়াম সময় নিলুগা। না, না, ঠিক আছে, ঠিক আছে। অ্যাকচুয়ালি আমি প্রোগ্রামহান ইন্টারেস্টিং, প্রত্যেক প্রোগ্রামর দেখি, প্যানেলিস্ট এতারেতে থক করে পানাতে নাও পারতাঙাই নাই, people are coming from the entire world, Bangalore, US and Minneapolis, then South Dakota, and then Dubai and Delhi. এতাতে বিরাট ডাঙর আজিকার প্রোগ্রামহান, এহানতে আর্কাইভহান ইয়া থাইতই হান, পিছেদে ভিডিওগো চেয়া চেয়া অনেক মানে বেজান, হুদ্দা এ বছরকার কা বুলিয়া নাগই, এহান পিছেকার কাউ বুলিয়াও বেজান উন্নতি করতাই। এহানতে মি আর নিয়াম সময় না লইতাঙাইগা। Now we'll come to the questions part. হাব্বিগিরে মি এবাকা, all participants are requested to open their video. Sneha, Akshay, Akshay আর অক্ষয় আগো জয়েন করলো আমার লগে এবাকা। I am requesting all to, হাব্বিয়ে তানুরে ভিডিওগি অন করকা। হানতে এবাকা আমি, মোরাং এবাকা কোয়েশ্চেন আহান আহিল, অবিনাশ, if you can answer this. Is it absolutely necessary to take the coaching to get into IIT or NIT? Without coaching, can anybody get into? और নিজে নিজে তৈয়ার করিয়া কিতা, खुद अपने में तैयार करके कोई जा सकता है? Avinash, you can answer. Me এহানাত মাতানি মনাউরিতা। আমি পয়লা মি আরম্ভ করিক। মি কোনোদিন 10th standard পর্যন্ত লমিত পড়ে সুকো টিউশন নাও লসিলু। মোর যেতা স্কুলে টিচার্স কিতা আসিলা, fortunately, they were not, unfortunately, so to say, in my situation, এসাদে আসিল, যে স্কুলর টিচার সাথে সুকো হবা না আসিল। It's just that I don't know, maybe it's something that came from my grandparents. My grandfather was Nagendra Chandra Sinha and my father Anupam Sinha. Tanu মানে পড়াতে খানি বহুত মন আসিল। তে মোরাং ইমে পড়াতে নিয়াম মন নাহিল বারো খেলাত নিয়াম মন আহিল। এ দুই জিনিস মি উদালা ফলো করলু। কিন্তু 10th standard পর্যন্ত মি টিউশন না আসিলু, টিউশন সুকো নাও লসিলু, সেলফ স্টাডি করেসিলু। মি মনে আসিলু যেতা যেসাদে রোহিতে মাতলো, তা নিজে এক্সপ্লোর করিয়া, তা হারপিলো, বইওয়ান হবা করে পাকরানি, নিজে নিজে বিসারিয়া হবা হবা কোয়েশ্চেন সলভ করানি, উসাদে করেসিলু। মিউ খালকরেসিলুগো কি সেলফ স্টাডি করানি লাগতই, নিজে প্রিপারেশন করানি লাগতই। কিন্তু মোরে যেতা মোর লগর সিনিয়র শৌ আসিলা, যেতা টিচার আসিলা, মোর ফিজিক্স টিচার আগো আসিলি, তেই মোরে মাতিসিলি, তি আখুরুম কোচিং ওতা ট্রাই করিস। পরীক্ষা তানুর এডমিশনর পরীক্ষা থার উহান তি ট্রাই করে বিলিস। মোর কন্ডিশনহান তেই হারপাসিলিগো, কিসাদে আসিল, গরর কন্ডিশনহান, হাব্বিতা কিতা তেই হারপাসিলি। তেই মোরে মাতলো, তি আখুরুম চা বেলা, তি তোরে পরীক্ষা দিয়া তানুর লগে, প্রফেসর লগে টটরা বিলিস। তি তোরতা করলে হবা অইতই, না তোরকা উহান বেস্ট অইতই না অইতই উহান। তে মি পরীক্ষা উহান দিলু, অ্যাপটিটিউড পরীক্ষা উহান দিলু, কোচিং ক্লাসর ফিস উহান কম করানিকা। বুললা নাইলে 1 লাখ অইল, মি কিন্তু পরীক্ষাহান হবা করে করলু হানতে 20,000 পড়িলগা, 2 বছররতা। হানতে মি খালকরলু, তা কিহান করতু, হান লইতু না না লইতু। কিহান ফায়দা অইতু, হান মু চেইতু তা। তে মোরতা মি হারপাসিলু, মি নুয়া জাগাত আহেসিলু, মোর পাপার বাবা ট্রান্সফার অয়া আহেসিল জাগা উহানাত, নুয়া জাগাহানাত আহেসিল হান্তে বহুত মানুর লগে মি নাও চিনেসিলু, এতা কিতা রিসোর্সেস কিতা কিসাদে হারপেইতু মাতিয়া। তে মোর স্কুলে যেতা শৌ আসিলা, উতা নিয়াম প্রিপারেশন কিতা নাও করেসিলা এতা সাইডে। তে কিতাতে করতু মাতিয়া শৌ আগো আসিল, মোরাংত বছর আগো জেঠাগো, তাও মে মোর সোসাইটিত আসিলগো, তা আইআইটি কানপুরে গেসিলগা। তে তার দাদার লগে মি টটরাসিলু, তা ওই মে ও কোচিং ক্লাসে গেসিলগা। তা মোরে মাতলো তা, এ তিনোগি প্রফেসর, তি আমার স্কুলে তে টিচার্স হবা নেই, তে তি কিসাদে তি তোরতা গাইডেন্স পেইতেই মাতিয়া, কিসাদে তি মানে খানি মোটিভেশন পেইতেই, তোর যেসাদে সিচুয়েশন আসে, যেসাদে আসে রিসোর্সেস উহান কিসাদে হারপেইতেই। তে মি খালকরলু তা, মি তে এহান করতে হবা অইতই না, না হবা অইতই তা। কিন্তু মি খালকরলু, টাইম উহান চেয়া, হাব্বিতা মি পয়লা তো প্ল্যান করেসিলু, যেবাকা 10র পরীক্ষা লমসিলু উহান পরে মি দেখলু তা, মোরতা এসাদে এসাদে টাইম থাইতই, এসাদে এসাদে করতু হানতে ওই কিসাদে করতু তা। স্কুলে মি হারপাসিলু, মোর যেতা টিচার আসিল উহান, কত টিচার আমার স্কুলে বাঙ্ক, শৌ এতা যেতা আসি, এহান খারাপ না পেইও, আমার স্কুলে যেতা ক্লাসেস কিতা আসি, শৌ উতা বাঙ্ক করতারা, বহুত হবা নিয়াম, বহুত সুজা অয়া বাঙ্ক করতারা, হানতে উসাদে মিউ করেসিলু, mu bunk classes কিতা বাঙ্ক করেসিলু, উসাদে না করিও, কিন্তু মোর যেতা মি খালকরেসিলু তা, মানে, এসাদে মোর physics teacher Wuhan বহুত হবা আসিলি। তেই মানে ডেরিভেশন কিতালো বহুত হেল্প করেসিলি। কিন্তু ফিজিক্স, কেমিস্ট্রি বারো ম্যাথস, এহান অমাটিক হবা নাসিলা। তে মি নিজে তানু ক্লাসেস কিতা অ্যাটেন্ড করানি নাও মনাসিলু। খারাপ না পেইও, এসাদে মাতেসিলু মাতিয়া। কিন্তু তানুর ক্লাস উতা না অ্যাটেন্ড করিয়া মি ও টাইমে লাইব্রেরিত গিয়া মি নিজে প্রবলেম সলভ করেসিলু। হানতে এসাদে মি খালকরলু তা হাই, এসাদে তে অসে হানতে করানিতে পারতু কোচিং ক্লাসেসে গেলা যেসাদে রজতে মাতলো, উসাদে অসিল মোরে তানু যেতা টিচার আসিল উহান বহুত নিজে তানু হেল্প করলা মোরে, মানে তানু মানে চেইলা মি চেষ্টা করলু, কিন্তু ইন্টেলিজেন্ট না আসিলু, কিন্তু মি চেষ্টা বহুত করেসিলু মাতিয়া। তানু মোরে বই মাতলা যেসাদে রুহিতে দহিল করি বই উতা দহিল। তানু উতা বই মোরে মাতলা, এতা এসাদে এসাদে তি বই পাকরিস। করলে বহুত হবা অইতই তোরকা। তে ও সাইডে কোচিং ক্লাসে তানু মোরে হেল্প করলা। বারো আরাক জিনিস আহান অইলতা তানু মানে পার্সোনালি মেরাকে তানু মোরে বহুত মোটিভেশন দেসিলা কি, কিতা না টেনশন না লইস তি, তোরতা হবা তি চেষ্টা করতে গেলেগা তোরতা বহুত হবা অইতই। বারো ম্যাথসর পরীক্ষা, মানে প্রবলেম কিসাদে সলভ করানি না করানি তানু বাগেইলা। কিন্তু ও সাইডে তানু বহুত হেল্প করেসিলা মি মাততে গেলেগা। বারো আরাক জিনিস আহান অইলতা, বহুত শৌ মানে 40গো শৌ আসিলা আমার ক্লাসে, 40গো শৌ, তিন চারি পাঁচগো শৌ মানে বহুত মানে সিরিয়াস আসিলা। তো ও হিসাবলো মোরতা বহুত হেল্প অইল মানে তানু মানে ওতা চারি পাঁচগো শৌ মি পেইলু যেতা ইন্টারেস্ট আসিলা, সিরিয়াস আসিলা। তে ও হিসাবলো মানে মি মাততৌ কোচিং ক্লাস হবা অইতই। কিন্তু coaching class Wuhan চেয়া চেইস মানে প্রফেসর উতা কতি মানে টাইম দিতারা নিজেও। ওতাও মানে হারপানি থাকসে। মোর কোচিং ক্লাস উহানও মাটিক ডাঙরগো নাগই, কিন্তু যেতা তিনোদি যেতা টিচার আসিলা, উতা বহুত হবা আসিলা। ও যে ডেফিসিয়েন্সি মোর স্কুলে আসিল, ও তিনোগি মানে প্রফেসরে মোর ডেফিসিয়েন্সি উহান তানু হেল্প করলা। কিসাদে মানে এক্সট্রা পাকরতৌ, হবা করে পাকরতৌ, কিসাদে অ্যাপ্রোচ করানি, উতা কিতা তানু মোরে ইয়ে করলা। That depends. Resonance, FIITJEE and all these are very great institutes. But it also depends whether those teachers are actually into you studying and into you preparing for these things. So I think that is the most important thing to know, whether that coaching institute তোমারে মানে উসাদে টাইম, উসাদে ডিভোশন দের না দের। Finally, I would say it is very important that self studying is done. Coaching কর, যেতাও কর, কিন্তু সেলফ স্টাডিং নাও করলে না অইতই। মাতুরি মি, প্রফেসর উতা যেতা আসি তানু হুদ্দালা আমারে 300 300 শৌ, 300 300 প্রবলেমস ডেইলি আমারে প্রবলেম সলভ করানির কা দেসিলা। Finally, it depends on us कि तुम वो क्वेश्चंस कितना प्रैक्टिस कर रहे हो। তে এহান জিনিস আহান তানুর কোচিং ক্লাসর ফায়দা অইলতা, রিসোর্সেস তানু মোরে মাতেইলা কিসাদে কিসাদে মি করতৌ, বারো তানু পার্সোনালি মোরে বাক্কা মোটিভেট করলা, যেসাদে মোরতা সিচুয়েশন আসিল, উসাদে তানু বহুত মোরে মোটিভেট করেসিলা। ও সাইডে তানু মোরে, মি মাতুতা, ওহানর কা মোরে হেল্প করলাতা। বারো হাই, এ দুইগি জিনিসে তানু মোরে, মানে কোচিং ক্লাসে মোরে বহুত হেল্প করলা। বাকিতে উহানে মাতু, মানে উহানে মাতানি। Thanks, Abinash, আনসার দেনার কা। এবাকা আমি আর নিয়াম সময় না লইতাঙাইগা। Then I'll come to Sneha first. Oh, no, okay. Before Sneha, পৃথ্বী তা ইয়ত্ত জয়েন করেসে। হায়দ্রাবাদেত্ত পৃথ্বী। পৃথ্বী, আনমিউট কর। Hi, uncle. Prithvi? Hi, hi. Video on কর। হ্যাঁ, অন কর। If you have any questions, Prithvi is from Hyderabad. If you have, তা এবাকা ক্লাস 9-এ পাকরের, if I am not wrong, Prithvi ক্লাস 9-এ? হ্যাঁ, আঙ্কেল। Okay, if you have all of your brothers here, and if you have any questions, how to prepare maths, physics or science, you have already heard that, like, I think Prithvi, okay, is there. Okay, কোনো প্রশ্ন আছে তা তোরতা, পৃথ্বী? আঙ্কেল, আহান আছে। মাত, মাত। হারপাই মনাসিলু কি মিন্স, এতা মিন্স ম্যানেজ কিসাদে করের হবিজ আর স্টাডিজ একসাথে? ওকে, ডান। মানে, এহান বুলতাই, অবিনাশে মাতেছিল বা রজতেও মাতেছিল, ইভেন রোহিত অলসো। রোহিতে যেমন পড়াশোনার লগে লগে তা একদম নুয়া নুয়া জিনিস ইনোভেশন এতালো, he was very much interested. তা ইভেন তা পেটেন্টও করেছিল অনেক প্রোডাক্ট, মোর মনে আছে। না, হুকাং বিপি নাপানির ইনস্ট্রুমেন্ট আগো হয়তো তা হংকরেছিল, but if I am not wrong. Patent নাও করেছো। ওকে, পেটেন্ট নাও করেছো, কিন্তু তি হংকরেছিলে ইনস্ট্রুমেন্ট আগো, তি নিজে ইনিশিয়েট নিয়া হংকরেছিলে। তো that I will consider as a part of hobby. Even like Avinash also told কি, like, along with, like, education, he was interested in football and some other games. So how to go along with the hobbies? হবি এহানও তো দরকার, physical activities and music and all those to freshen up your minds. তো এহানর লগে টাইম এহান কিসাদে মানে ইয়ে করানি? If, like, Rohit can answer. মানে হবি খানি উতা থান নাই, আগই মিউজিক হুনানি মনে অইতই, আগই ফুটবল খেলানি মনে অইতই, উতা হাবি বাদ দিয়া তে খানি মানে আনতে করানি মনে তারা নাই আগই। How to manage that? High, মানে একদম শর্টলি ইয়ে করিস, হ্যাঁ। এবাকা তি ক্লাস 9-এ নাই। হানতে মোর মতে, ক্লাস 11, 12-এ যেবাকা তি কাইতেই, উবাকা পুরা লেরিকেদে ফোকাস আন দেনা, উবাকা খানিহান হবিরে খানিহান সাপ্রেস করানি। I think that's the best strategy. পিছেদে ইঞ্জিনিয়ারিং কলেজে গিয়াতে বহুত লিবার্টি পেইতেই, বহুত রিসোর্সেস পেইতেই, উবাকা তোর হবি উতা তি করতেই। কিন্তু 11, 12 এহান, কলেজগো যেবাকা ডিসাইড না অসে, উবাকা মানে খানি হবিরে খানি সাইড করিয়া এন্ট্রান্সে মানে কম্পিট করা। ওকে, ডান। তার মানে আপাতত এরে হবি কিতা কিতা আছে রে, ক্লাস 12-এ তো মানে আইসোলেট, এবাকা যে নুয়া ওয়ার্ডগি আমি হুনিয়ার randomly, quarantine and isolate, আপাতত 2 বছরকার কা বুলিয়া তারে কোয়ারেন্টিনে থ দেনা। Not to disturb them. Okay, Avinash wants to tell something. Me জিনিস আহান মাতিক, পুরা আইসোলেট না করিস, time this, com time this. Wuhan বহুত জরুরি। হাব্বিত আলাদা ইন্টারেস্ট আছে। রোহিতর তা মি হারপাসিলু তা স্ট্যাম্প কালেকশন বহুত মনার, মি নিজে নিংসিং অসু। অ্যাবসলিউটলি। এসাদে তারতা হবিস আসিল, আর কত কত হবিস আসি তারতা। তে বহুত জরুরি, হানতে হায়হান মি হায়হান মাত্তু এগ্রি করতু কি, মানে নিয়াম টাইম তোরতা দেনা লাগতই, given that there will be a lot of crunch of time, you have to solve lots of problems. তি নিজে মনেইতে প্রবলেম উহান সলভ করানি, তি তোরতা ইন্টারেস্ট থাইলে। বারো তোরতা আলাদা ইন্টারেস্ট আহান থাইলে, তি ফিল্ম কিতা চানা মনার, তি মানে গিটার কিতা চলানি মনার, ও টাইম উহানতে তি নিজে মনেইতে, তি 2 বছর যেতাও তি পাকরর, করর, উহানতে টাইম তি দেনায় দেনায় মনেইতে ডেইলি বেসিসে, ডেইলি বেসিসে না, উইকলি বেসিসে। উহান মানে করানিতে এরা দেনাতে নাও মাত্তু মি, করিয়া থাইস উহান জরুরি লাগে, মাইন্ড উহান আলাদা ডিরেকশনে যানা লাগে, ডাইভার্সিটি অনা লাগে, উহান মানে মোর পার্সপেক্টিভহান, মি ভুলও থাইব, কিন্তু উহান চেয়েও তোমারতা হবিস আছে, উহানও সাইডে সাইডে কত কত টাইম দিয়ে উহানে টাইম দিলে তোমারতাও নিজের পার্সোনাল ডেভেলপমেন্ট অইতই বারো তুমি বারো যেবাকা এহান stressful to study for like continuously for 2 hours, 2 ঘন্টা লাগাতার বাগা পাকরানিকা উহান মানে হেল্প অইতই। If I may say, রোহিতে বাকা মাতলো যে, ক্লাস 12, 11, 12 এ পাইলে যে ইয়াহান, পার্সোনাল হবি এতা পুরা সাইড করিয়া তো নাই। I want to tell all the viewers here, এরে যে ফিলাটেলি যে তার হবিহান, যে এবাকা অবিনাশে মাতলো, মি খানি মিস করেছিলু, তার মেইন হবিহান যেহান ফিলাটেলি, এহানাত তা এবাকা he has represented some international forums, তা উরে ডাঙর, if I am not wrong, Jeff বেজোসর লগে তার ফটোহানো আছিল হয়তো, if Rohit, Warren Buffett, Warren Buffett. Warren Buffett, I'm sorry. Warren Buffett লগে তার ফটোহান মি দেখলু। That all because of this philately thing. তে, উহানর কা বুলিয়া তা অনেক ইন্টারন্যাশনাল বিদেশে গেলগা, আরাকউ হয়তো তা নিজরে আরাকউ, মানে এক্সপ্লোর করিয়া অনেক জাগাতে বাকা ইয়ে করলো। ঠিক উসাদে হবিহান থাক হায়হান, এহানতে মানে, মাইন্ডগর হুকাং পার্ট আহানাত একদম প্রিজার্ভ করিয়া থদে না, সময় যেবাকা পেইতাই, ওবাকা হানুরও খানি খানি, ইয়ে করিয়া দে। কিন্তু প্রাইমারিহান যেহান, ওহান যেহান দ্বিয়গো মাতানি মনিলা, if I am not wrong, then প্রাইমারিহান ইলতাই ক্লাস 12 এ, this is just focus on your education with time. Time এহানর ভিতরে হুতলা পারলেই না অইতই, হাব্বি জিনিস জানলেই না অইতই, হাব্বিহানে বাকারে জিনিসহান মাতে গেলাগাতা। যে হাব্বি জানলে হুদ্দা না অইতই, হাব্বি হারপেইলে না অইতই, কিন্তু specific time frame ওহানর ভিতরে হাব্বি করে দেনা। ওহানর কা বুলিয়া এরে অবিনাশে বাকা মাতলো যে 300-300হান সাম তারে আকদিনে করানি কা দেছি। That is the time Wuhan কতসাদে speedily time Wuhan করিয়া দেনা। বারো আরাকহান মোর বন্ধু গৌতমে মাতলো, হরিনামহান সলভ করানি periodic table Wuhan. And বারো কেমিস্ট্রি ওহানরে একদম মানে হাবিত্ত ইজিহান বুলিয়া ভাবানি, যাতে একদম ওরে সেলকমর যেহান দে ননিহানর দেখি। That's absolutely very wonderful to know that. Now I'll go to Manojit Sinha. Manojit, আমার, আনমিউট কর মনোজিৎ, আনমিউট। Welcome Manojit. Manojit is again class 9 student. And if I'm not wrong, Manojit's father is our dearest brother, Bijit Sinha. তা বিজিত দাও NIT শিলচরর প্রোডাক্টগো, long time back, like he was in US for 10 long years. Now he is back in Kolkata. And now Manojit in class 9. And Manojit, if you want to have any question, তি যদি কোনো কোয়েশ্চেন আংকরানি মনার মনোজিৎ, তোর দাদা আসি, হাবি এপেই আসি। Now then I'll come to Sneha finally. Manojit. Yeah, my question is that, like, for these exams such as JEE Main, JEE Advanced, and GRE, do we have to give, like, emphasis or any, like, special importance on any specific subject, or do we have to give equal importance to all the subjects? Yeah, very important questions. Then for that, I'll go to Rajat. Rajat would be the best person to answer this. Rajat, তা মানে হারপেইলে নাই কোয়েশ্চেনহান, তে কোনো specific subject আহানর গজে কি নিয়াম এমফেসিস করতো, তি যেমন ম্যাথসে তি আইআইটি বা ম্যাথস তোর একদম main, one of the major subject in IIT was your maths. তে তা এরে মনোজিতে যেহান আংকরানি মনার, ওহান তাই এরে তিনহান physics, chemistry, maths, এহানাত কিতা পার্টিকুলারলি আহানর গজে নিয়াম, মানে ফোকাস করতো না তিনিহানি সাইমালটেনিয়াসলি করতো বা ইন্টারেস্টহান যেহানর গজে ওহানর গজে করতো? রজত। I think a balance of both. Because if you like a subject, you should pursue it more, obviously. So, for example, if you like maths a lot, it's not important. It's not like you should give up maths to focus on everything equally. So if you actually enjoy maths a lot more, then you can dedicate more time to maths. But so basically that's called playing to your strengths. So if you are strong in something, strengthen it even further, right? It will help you a lot. And it may also help you in other subjects. For example, I found physics very easy because of maths, because I was playing to my strengths. I usually used to convert physics questions into maths questions and then solve them. I mean, this is a very bad approach to solve physics, but like that. So you should play to your strengths, but you should not also ignore your weaknesses. So for example, you are very good in maths and physics, but you find out that in chemistry, out of 160, you are getting 40 or 50 in every exam. So that is not okay. So you should also improve your weaknesses, right? So in terms of distribution of time, I would say that the time you are spending preparing for the examination, try to divide it as equally as possible. But if you have further indulgences, right? For example, you want to appear in a maths Olympiad, you want to appear in NSEP or some KVPY physics Olympiad. So for those, if you are giving some extra time to that subject, that is actually okay. And it will also help you enjoy studying, because if you go about it very methodically, right? মানে হাবিতা পাহুরিয়া হুদ্দা যে মেথডিক্যালি এক্সামহান নিকালানি বুলিয়া পাকরলে কত বছর, কতদিন পিছেদে লাগতই যে হানতে টাস্ক আহান করুরিতা, you won't feel the same enjoyment. If you try to reduce the subject you love because of the examination, then you will start hating the preparation, which is a very big negative. So give time, give some extra time to the thing that you love, but if you notice that something is weakening, don't let it weaken. Strengthen it first and then give time to your favorite subject. Okay. Thank you, Rajat. Thanks for the advice. And Monojit understood. Okay, Avinash wants to tell something. Avinash, please. Let me say, in terms specifically related to examination, I think this is what everybody, every student follows while sitting for the examination. I don't know how many of you will agree. 3 ঘন্টা পরীক্ষা উহানাত chemistry section উহানাত হুদ্দালা 35 40 মিনিট দেনা লাগে। এহান থাম্ব রুল আহান। क्योंकि केमिस्ट्री में तीन पोर्शन होता है, inorganic chemistry, organic chemistry and physical chemistry. Physical chemistry more weakness আছিল, inorganic chemistry, inorganic chemistry and maths, maths and physics, these four parts were my strengths. Physical chemistry মিতে একদম মানে নারে, না, কি জানে নারলু, কিন্তু উসাদে, কিন্তু কেমিস্ট্রি উহানাত 35 40 মিনিট গজেত্ত টাইম না দেনা। এহান কেমিস্ট্রি উহান, 3 ঘন্টা পরীক্ষা উহানাত, কেমিস্ট্রি উহানাত 35 40 মিনিট না দেনা। Why I am saying that? Because maths and physics, they tend to take a lot of time. This is happens, and I don't know, me now মাতে পারুরি, আমার হিস্ট্রি যেতা আছিল, আমি এই যেবাকা পরীক্ষা দিয়েছিলাম, ঔ সময় হাব্বি যেসাদে প্রত্যেক বছর হাব্বি পরীক্ষা দিয়েছিলা, বিটস্যাট পরীক্ষা oil, IIT JEE পরীক্ষা অইল, AIEEE পরীক্ষা অইল, এবাকা নিটর পরীক্ষা, এতা কিতা, কিসাদে অর, কিন্তু যেসাদে প্যাটার্ন উহান হার আছিল, ঔ হিসাবলে মাতুরি তা, কেমিস্ট্রি সেকশন উহানাত হাব্বিত্ত কম টাইম দেনা, কিয়া বুললে ফিজিক্সে বারো ম্যাথস উহানাত numerical based questions নিয়াম আহের, উহানাত ক্যালকুলেশনস কিতা নিয়াম করানি। বারো subject wise time কিসাদে দেনা, মি মানে ফিজিক্যাল কেমিস্ট্রিতে খানি উইকনেস আছিল, কিন্তু মোরতা টাইম নেই আছিল উহান স্ট্রেংথেন করানির কা। তে উহান মি খানি কম টাইম দিছিলু, টাইম দেনা নারলু মি, কিন্তু ম্যাথসে, ফিজিক্সে, এহান মোর স্ট্রেংথ আছিল। এহানাত মি টাইম দিছিলু, তেবেও মি টাইম বহুত দিছিলু। মি হারপাছিলু এহানাত মি বহুত স্কোর করতৌ মাতিয়া। এহানাত করলিয়া মোরতা ম্যাথসে সেকেন্ড পেপারে অলমোস্ট ফুল আহিল, 2-3 মার্কসর কা মোরতা নাও আহিছিল। ফার্স্ট পেপারে মোরতা হবা আহিছিল, কিন্তু কেমিস্ট্রি উহানাত ফিজিক্যাল কেমিস্ট্রি যেসাদে মি হারপাছিলু মোরতা নাও আহিছিল নম্বর। কিন্তু organic, inorganic chemistry মোরতা বহুত হবা নম্বর আহিল। হান্তে এহান চেই যেসাদে রজতে মাতলো, do not get overconfident just because those are your strengths. Stick to those strengths, try to strengthen it further. And if you have time, which you will have to manage, work on your weaknesses as and when possible. So, হান্তে উহান মোর opinion Ahan, Wuhan মানে। Wonderful, wonderful, wonderful. Such a brilliant advice. This is quite expected from you guys. Now I'll finally come to Sneha. Sneha is one of our bright star, upcoming star. She has achieved 93%, almost 99 and 98 in mathematics and all 95 above in most of the subjects. So she wants to, স্নেহাই মনেইরি তেই অ্যাস্ট্রোফিজিক্স পাকরতো, আইআইটি নিয়া মনেইরি। Me last time যেবাকা তেইর লগে ভিডিও কল আহানাত আছিলু, স্নেহা মনেইরি তা, she finally wants her to see herself in ISRO or NASA kind of, or maybe sometime in Elon Musk company SpaceX. তো স্নেহা, এপি হাব্বিগিন, তোর দাদাগাছি আছি, they are very helpful. If you have any questions, directly ask to anyone. তানু তি যেগরে মনে অর ঔগরে আংকর, তি মনহানাত যেহান আছে, কিসাদে কিসাদে পাকরলে বা কিসাদে করলে, এতক্ষণ তে হাবিহান লেভেন প্রফেসর সুজিত দাও তা হাবি হুনিয়া থইল, তোরে আরাকউ গাইড করতই। Sneha, if you have any questions, অনেক সময় ধরিয়া তুমি স্টুডেন্ট অইয়া পাকরারাইতা বইয়া, so I am thankful to that also. Sneha, if you have any question, you can ask directly. Unmute yourself. Actually, all my questions have already been answered. Okay, so nice. In fact, like, most of the questions she might be having on the mind is already answered by all our, like, wonderful panelists. Sneha, Sujit দা পেয়াসে, সুজিত দা, অক্ষয় সিনহা, অক্ষয় কুম্পেরগো, Akshay, unmute yourself and video on কর। অক্ষয়, আজিকার প্রোগ্রামর, Akshay, please unmute yourself. মোর বেয়কগো পাউরি। তা এমনে ঘরর মানু চানার কা আছিতা, উতার কা ইয়ে করেছিতা। Okay, okay. So, আচ্ছা, Avinash, by the way, Avinash, I got to know that your younger brother is also will be appearing IITs this year. তার তা আলাদা interest. He is trying to pursue a career in football. Oh, that's great. Wonderful. Interest, altogether different interest. Wonderful, wonderful. তাইলে আমি আজিকার প্রোগ্রামহান rap করতাঙাই। Finally, I will go for the small, very short time, I will go to Sujit da, is a proud parent of Sneha. Also, তাও মানে education ডিপার্টমেন্টে আছে। He is also professor in Maibang College. So, Sujit da, if you have any kind of suggestions for the students, তোর তাও নিজর শৌগো এবাকা IIT aspirant গো, if you have anything to say to our panelist, Sujit দা, আমার প্যানেলিস্ট যদি কোনো কিছু মাতানি মনার আজি, আনমিউট কর সুজিত দা। Yes. Okay. Are you listening to me? Yes, আজিকার যে ডিসকাশন এহান ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনে যেহান ইনিশিয়েট করেছি, ইয়ামপারা মানে এসপায়ারিং স্টুডেন্ট যেতা আছি, বারো তানুর গার্জিয়ান, তানুর কা বুলে ইয়ামপারা হেল্পফুল হান। এহান এসাদে হান থাইতই, আমি ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশন মি ধন্যবাদ দেউরি, এবং কৃতজ্ঞতা প্রকাশ করুরি, ভবিষ্যতে এসাদে প্রোগ্রাম করতাই বুলিয়া। বারো মি অবিনাশর পয়লাকার হানতে না হলো, পিছেকার তার কোয়েশ্চেন আনসার দিল আনুলো, ইয়ামপারা মি ইমপ্রেস অইলু। রজত, গৌতম, জিৎ, তিনোগরতা মি হুনলু। Hello, are you listening to me? Yes, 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 audible. Yeah, you better লো, yeah. তিনোগরতা হুনলু বারো রজতর যেহান কথা মোরাং স্ট্রাইক করেছিল, sincerity, regular practice, time management, ইয়ামপারা মানে আমারে ইয়ে করলো, ইন্সপায়ার করলো। আর রোহিতে সময় সময়ে অলিম্পিয়াডর ইনফরমেশন দিছিল, তার ফিডব্যাক আমি পেয়ার ইয়ামপারা হইলাম। ভবিষ্যতে এসাদে যাতে আরতো প্রোগ্রাম করার কা বুলিয়া মানে আমি আশা করতৌ। বারো আরাক আহান গৌতম মাতেছিল, অ্যাকসেপ্টিং চ্যালেঞ্জ এবং realizing the strength of self, এহান ইয়াম বিশ্বাস করুরি। ধন্যবাদ, এহানর কা বুলিয়া। Okay, hello. Now, আচ্ছা, ব্রহ্মদা, thank you. মোর লাস্ট যেহান মিস করে বেরোসু ওহান ইলতাই। It's also related to hobby and preparation হাবিতা আর কি। ওকে। এহান যে 11-12 আমি যেহান স্পেন্ড করিয়ার, এহান 2 ইয়ার নাই। এহানর পিছে বহুত মানু 12র পিছে তো বছর আহান দিয়া বা 2 বছর দিয়া ওসাদে প্রিপেয়ার করতারা। So when you are right now, just now মনে কর ক্লাস 10 পাস করলে, হ্যাঁ? So don't think that এবাকা আমি বোর্ডহান প্রিপেয়ার করিয়া আস্তে ধীরে আমি 12র পরে করতৌ। Don't think like that, because me দেহেসু বহুত শৌ যেতা 12র পরে যেতা যিতারাগা, they are very stressful. যদি তারা ও এন্ট্রান্স ওহান ক্র্যাক না or, then there is a very question mark on them, like, তারা কিহান করতাই, ও গ্যাপ ইয়ার ওহান কিহান করতাই। আর বহুত মানু কিতা করতারা, side by side ওরে জিসি কলেজে হমিতারাগা, বিএসসি করতারা, side by side এন্ট্রান্সও প্রিপেয়ার দিতারা। সো ওহান অইলে কিতা বিএসসি হানও হবা না অর, এন্ট্রান্স হানও হবা না or. So they are in a very bad, মানে, ডিলেমা আহানাত পড়তারা আর কি। হানতে for considering those reasons, 11-12 হান খানি সিরিয়াসলি মানে নেনা লাগে, হান মোর পার্সপেক্টিভ হান, me just me one. Absolutely, absolutely. হানতে আমি প্রোগ্রাম মানে এবাকা এনাদার 2-3 মিনিটে র‍্যাপ আপ করতাঙাই। আমার ইন্দো বাংলা এসোসিয়েশনর আরাক ইম্পর্টেন্ট মেম্বার আগো, ডক্টর সন্তোষ সিনহা, তা মানে he is an literary person. তা খানি মাতানি মনাসে রোহিতরে, কিন্তু হানে এবাকা আমি নাও করি, আমার আজিকার ফেসবুক যেহান ইন্দো বাংলা ভাব পেয়ে গিয়া সন্তোষে তার কমেন্ট ওহান দিতই, this is directed to Rohit and America দেগি থাইতারা। তানু খানি তা কোয়ান্টাম থিওরি বা কিতা কিতির যে আমার ঠারলো কিসাদে কিসাদে করানি সাদে ব্যাপার আহান তা কমেন্ট হানাত গিয়া দিতইগা। I will request you both, all of three to read those, অথবা তুমি তোমার মেইল আইডি খানি উপে শেয়ার করে দিও। বারো আজি যত ভিউয়ার আছি, হাবিগিরে মাতুরি, আমার যত এপে যত প্যানেলিস্ট আছি, intelligent panelist, brilliant panelist, be it Avinash, Rohit, Rajat and Gautam, তানুর হাবির লগে আমার একদম ক্লোজ কন্ট্যাক্ট আছে। তানুর email IDs, Facebook profiles and contact numbers also, যে কোনো স্টুডেন্ট, যে কোনো parents, in any point of time যদি কোনো বিষয়ে, যদি কোনো জিনিসর রিকোয়ারমেন্ট, পড়াশোনা সম্বন্ধিত অবশ্যই, এন্ট্রান্স বা যে কোনো, this should be confined to only the studies, not other personal matters. যদি কোনো জিনিস আঙকরানি মনেইতারা, they can directly ask to them, অথবা আমার ইন্দো বাংলা অ্যাসোসিয়েশনের যেহান আছে, ওহানাত আয়া আঙকরে পারতারাগা। নাও, এবাকা আমার এরে সন্তোষ যেগো আমার ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী অ্যাসোসিয়েশনের তা one of the prominent member। তা বিশেষ করে রজতরে তা কোয়েশ্চেন আহান আঙকরানি মনে আছে, since he is working with Google, দে আমার গুগলে কিতা আমার এরে গুগল ট্রান্সলেটরর ইংলিশ এবং আমার ঠার এহানলো করানি আকরতৈতা, রজত? If you can answer it right now or I think I'm not allowed to answer this. হ্যাঁ। One answer দে পারতৌ মি। ওকে। মানে এসাদে বেসিক্যালি কোম্পানির তরফেত্ত মি মাতে নারুরি because, you know, because restrictions. হাইদে ঠিক আছে। কোয়েশ্চেনহান মি তোরে পার্সোনালি বারো খানি ডিটেইল আছে, হানতে মি তোরে পার্সোনাল মেসেঞ্জারে দা পাঠাইতৌ। বারো আজি হাবিত্ত ইন্টারেস্টিং জিনিস আমি তাই today we had nearly 12 participants and we started with four, বাকি তারে কিন্তু আমি ইনভাইট নাও করেছি। So very interesting to know that হাবি নিজে নিজে মনেয়া, অনেক মানু, অনেক প্যারেন্টস বারো অনেক স্টুডেন্টস নিজে মনেয়া আয়া জয়েন করলাগা আমার এরে আজিকার ওয়েবিনার, সেমিনার এহানাত, মিটিং এহানাত, যেহান আমি জুমে করলাম। ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী অ্যাসোসিয়েশনের পক্ষত্ত রোহিত, রজত, অবিনাশ, স্নেহা, মনোজিৎ, গৌতম, অক্ষয়, অক্ষয় নাও আহিল বারো, পৃথ্বী ফ্রম হায়দ্রাবাদ, প্রফেসর সুজিত, হাবিরে অনেক অনেক ধন্যবাদ। বারো আমি আজি এবছর যেতা আমার শৌ আরাকউ যেতা মানে পাস করেছি, one girl who got 87 point some percent in class 12, আকাঙ্ক্ষা সিনহা, আমি তেইরে অ্যাপ্রোচ করেছিলাম, but she was predetermined to go to medical. ওহানলো আজি তেই এপেই না হয়, আমি ইন্দো বাংলার তরফেত্ত তেইরে অনেক অনেক well wishes, good wishes জানিয়ার। বারো আরাক শৌ আগো আছে, গৌরব সিনহা, তা 83 না 84% পাসে ইয়ত, প্লাস 2। গৌরবরে হুরকাং জিনিস আমি মাতিয়া লমকরানি মনারি, গৌরবরে আমি অ্যাপ্রোচ করেছিলাম, কিন্তু গৌরবে রিপ্লাইহান দিল, তাই যেহেতু তা 83 বা 84% এহান অমাটিক হবা নাওসে হানতে তা খানি লাজ পার এপেই আনা। Had he got a 90 plus percent, তাইলে ওহান তা এপেই আইলস পারে। হানতে গৌরবরে আমি হাবিয়ানে মাতিয়ার, বোর্ডর পার্সেন্টেজ ওহান কিতানো নাগই গৌরব, কি প্রোগ্রাম আহান আজি চার ওহান আমি হারপাসু, ওহানলো গৌরবরে বা গৌরবর বাপকরে বিজিত দারে আমি হবা করে মাতুরি যে আজিকার প্রোগ্রাম এহানাত বারো রিপিট করে চেইলে প্রত্যেক স্লাইডস যেতা আমার প্যানেলিস্টে দেহিলা, মাইনিউটলি হাবি স্লাইডহানি চেইলে অনেক ইন্টারেস্টিং, কিসাদে কিসাদে টাইম ম্যানেজমেন্ট, কিসাদে কিসাদে পাকরানি, অনেক লেরিকর reference, tata McGraw hill বা উরে আরাকউ আর ডি শর্মা কিতা কিতি হাবি তানু দেহিলা, তানু পাকরেছিলা ওতা। হাবি জানা পারতারা এহান আর্কাইভ করিয়া নিজস্ব করে দেওয়া দিও। বা any point of time যদি কোনো ধরনর হেল্প, কোনো ধরনর অ্যাসাইনমেন্ট ব্যাপারে যদি কোনো হেল্প লাগে, previous assignment, I am staying in Delhi. দিল্লিত হাব্বির যত ডাঙর ডাঙর কোচিং সেন্টার আছে, তানুর হাব্বির প্রায় হাব্বির হেড অফিস তা দিল্লিতেই। ব্রিলিয়ান্ট অক বা ফিটজি অক বা চাণক্যাস, রেজোনেন্স, এসাদে বারো বনসলস, হাব্বি তার এপেই প্রায় হেড অফিস। মোরাং যদি কোনো মাততারা, তাহলে যদি এবাকা কোভিডর টাইমহান, যদি কোনো অ্যাসাইনমেন্ট সাথে যদি প্যাক করিয়া যদি কুরিয়ার ওখানে রাখে, anybody can contact to me directly করলে, অথবা আমার আইবিএমএম আর ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরীর প্ল্যাটফর্মে গিয়া, ওপে গিয়া মেসেজ করলেগাও, আমি ও শৌতারে, ও প্যারেন্টস তারে আমি হেল্প করে পারতাঙাই। I will wrap up with all this. Thank you very much. হাব্বিরে বিশেষ বিশেষ ধন্যবাদ। If final comments, if anybody wants to say before wrap up. Avinash. Sorry, me নিয়াম টটরারুরি, কিন্তু এহান খালকরলু, তা মি এহান বহুত ইম্পর্টেন্ট অইতই মাতানি, আমি কিতা মাতুরি। Now, not generally, it's been a trend, মানে এহান হাবি খালকরতারা তা র‍্যাঙ্কর হিসাবলো ব্রাঞ্চ লনা। পরে গিয়া এহান মি মাতে বেলুরি তা এবাকা বহুত জরুরি লাগতই পাউরি পৌরে, যে এবাকা তুমি 12-র পরীক্ষা লিয়া তুমি জেইই পরীক্ষা দেয়া। এহান বহুত জরুরি লাগে, যেসাদে গৌতম দাদা মাততু না মামা মাততু, না কাকা মাততু। দাদা, দাদা। হ্যাঁ, হানতে যেসাদে তাই মাতলো, উহান বহুত হারপানি, ইন্টারেস্ট উহান হারপানি লাগে তোমার তা কিতা করানি। মি কিয়া মাতুরি তা মি মাত। মি যেবাকা 12র পরীক্ষা মি লেখ করেছিলু, জেই পরীক্ষা দেছিলু, মোরতা জেই উহান, মোরতা র‍্যাঙ্ক উহান, মোরতা যেসাদে পরীক্ষা প্র্যাকটিস অসিল, মোরতা র‍্যাঙ্ক উহান 1000 ভিতরে আনার চেষ্টা আছিল। কিন্তু যেসাদে রজতে মাতলো, রোহিতে মাতলো, পরীক্ষার দিনে খারাপ অনার আছে, চান্স উহান আছে, উহান প্রবাবিলিটি উহান হাই আছে, খারাপ অনা পারতই। হান্তে ও সালেদে মোর র‍্যাঙ্ক উহান 3000-এ আহিল। আরাক ভুল আহান মি করেছিলুতা, মোরতা ওবিসির উহান খানি আসিলতা রিজার্ভেশন উহান মি না চসিলু। এহান। পরেকার ভুল অইলতা মোরতা বিটস্যাট পরীক্ষা, স্পেস টেকনোলজি পরীক্ষা উহান হবা অসিল, কিন্তু উপে ফিস উহান নিয়াম অসিল, উপে স্কলারশিপ নেই অসিল, তাহলে মি নাও করলাং। কিন্তু মোরে কোনো মানুয়ে কাউন্সেলিং নাও দিছিলা। এহান বহুত জরুরি লাগের কাউন্সেলিং উহান হবা করে। তুমি তোমার প্রফেসরর লগে, সিনিয়রর লগে টটরিয়া তুমি হারপেই। এসাদে আইআইটি দাহা নাগই, হেরে কলেজেসউ আছে, ICT, which is known for chemical engineering and everything. And there are some very good NIT schools. ওপেত গেলেগা তোমারতা বহুত হবা আছে। পয়লাকা ব্রাঞ্চেই, কোন ব্রাঞ্চে তুমি মনারাই, তুমি মেকানিক্যাল ইঞ্জিনিয়ারিং মনারাই, তুমি ইন্ডাস্ট্রিয়াল ইঞ্জিনিয়ারিং মনারাই, ইলেকট্রিক্যাল মনারাই, না কেমিক্যাল, উহানর হিসাবলো তুমি কলেজ উহান ডিসাইড করো। কলেজ পয়লা না ডিসাইড করো। এহান ভুল না করিও। মি মোরতা আইআইটি খড়গপুরে মি বায়োটেকনোলজি পেইলু। মি আইআইটি মনাসিলু মাতিয়া। মি বিটস্যাটে কম্পিউটার সায়েন্স পেইলু, বিটস পিলানি কম্পিউটার সায়েন্স পেইলু, which is the best school in terms of computer science. Me ওপেত নাও গেলুগা। পয়সা নেই অসিল, মোরে কুঙ্গো মোরে জবরদস্তি নাও করেছিলা, তে এপেত গেলেগা তোরতা হবা অইতই মাতিয়া। মোরতা ম্যাথসে বহুত বহুত ইন্টারেস্ট আছিল। কিন্তু মি আইআইটিত গেলুগা, আইআইটি আইআইটি লাগের মাতিয়া ট্যাগ উহান মোর মুরগত হমাসিলতা। ওপেত গিয়া মি খালকরলুতা বছর আহান পাকরিয়া me branch change করতৌ। ব্রাঞ্চ চেঞ্জ করানি পয়লাউ me maths and computing নাও লইলু। কিয়া না লইলুতা 5 বছর অইতইতা মাতিয়া মোরতা। 5 বছর অইতই মাতিয়া। এহান বারো কিয়া খালকরলুতা, মোরতা চালাক করে নুকুলিয়া পয়সা কামেইতৌ, হেল্প করতৌ, সাপোর্ট করতৌ মাতিয়া। কিন্তু এহান হারপানি লাগেরতা, তুমি হারপেই কুম্বাকা কিসাদে করানিহান, কিসাদে ব্রাঞ্চ উহান মনারাই উহান। এরে এহান লাস্টহান মানে মি মাতানি মনাউরিতা। Thank you, thank you very much. Okay, Gautam, we'll finally wrap up, 2.5 hours. Gautam. Me just Ahan মাতানি মনাউরি, মোর প্রিয় বন্ধু ব্রহ্মারে, যে তা নিজর সময় দিয়া, তা নিজে অনেক এন্টারপ্রেনার আগো, তার তা বহুত কিছু কাম আছে, বাট তা নিজে যে মি দেহুরি, আমি খানি selfish kind of খানি ব্যস্ত ইয়া থায়ার, বাট তার যে সমাজর শৌর বুলিয়া বা আমার not only শৌ হাবি গার্জিয়ান বা প্রত্যেক স্টুডেন্ট কালচারাল ইয়র কা বুলিয়া তার যে প্ল্যাটফর্ম এহানাত তা কন্ট্রিবিউট করের। রিয়েলি মি উহানর কা বুলিয়া মোর হৃদিও বা থাকাত জানাউরি। ইভেন কোনো সময় যদি মি যদি কোনো কন্ট্রিবিউট করে পারুরি as a social responsibility, me এবাকা চিন্তা করলু, আগে মাতেছিলু যে খানি সময় নেই বা মি কতিহান, but I'll be always there for you if I can do something. And really, it's a great thing that you are doing, buddy. Okay? Thank you very much. Actually, এহান আমার নিজর, পার্সোনালি মাতিং, এহান মোর নিজর পার্সোনাল লাভ বেজান or when I speak with the intelligent persons, প্রত্যেক সময়, life is a never ending process. We learn till we die. না মরেসি পেয়া হিকতাঙাই। রিসেন্টলি গত 3 দিন মি এরে তিনগো, অবিনাশ, রোহিত এবং রজত তানুর লগে তিলয়া many things I have learned. উহানে মোর এবাকা হেল্প করতই, আমার যে মোর শৌ আছে এবাকাত্ত মি প্ল্যান করে পারতৌ, এহান হাবিত্ত না মোরাঙেই লাভ অইলহান। এন্ড আমি চেয়ার আমার এরে, হু নোস, মি আগেই মাতলু, আমার এরে তিনও গিয়া আসি, বা আগেও আইতাই এতা, who knows, down the line 5 years, anybody of them can be CEO of the top notch Fortune 500 companies. ঔবাকা তানুরে যদি এবাকা তুই আমার সমাজে যদি আমার লগে থইয়ার, ও তাইলে I hope and I strongly believe Tanu আমারে নিরাশ নাও করতাই ঔবাকাও, হাব্বি অনেক ডাঙর পজিশন পেইলাং বুলিয়া। আজি যেহাতে হিউমিলিটি, হাম্বলনেস আমার কা দেহুৱেইলা, সমাজর কা দেহুৱেইলা, আশা থইয়ার আমি রজত অক বা রোহিত অক বা অবিনাশ অক বা আরাক আগো অক, যে আমার সমাজর কা বুলিয়াই নিজে খানি আহান যে আমার এরে লেরাপা সমাজহান তো নাও বুলতাঙাই, ইন্টেলিজেন্ট সমাজহান, এহানরে আরাকৌ বড়া সমাজ এহানরে আরাকৌ বড়া করিয়া তুলানি কা বুলে তানু আরাকৌ হবা ফামে যিতাইগা, I am sure enough. বা ঔ সময় গেলেগাও আমারে, আমি যদি কোনো সমাজর কোনো হেল্পর কা বুলিয়া তানুরে কোনোদিন কোনো ইনভিটেশন বা কোনো জিনিস মাতিয়ার, I strongly believe they will not deny all that. In that note, thanking all of you, হাব্বি ভিউয়ার্সরে বারো thanks জানিয়া আজিকার প্রোগ্রামহান লম করিয়ার। বারো যত শৌ আসি আজি চেইতারা হাব্বিরে আমার অন্তরেত্ত, হাব্বির অন্তরেত্ত একদম হার্টিয়েস্ট উইশেস, হব্বা করে পাকরো, স্ট্রং করিয়া পাকরো, ফোকাস, টাইম, বারো লাস্টে আকখানলো মাতিং, রোহিতে যেহান মাতলো, হবি পার্ট ওহান খানি স্কুইজ করিয়া থ দিও বাকা, পড়াশোনার হবিহান থইও না পাহুরিয়া, পড়াশোনা ওহান একদম ওয়াইড করিয়া, বারো আমার এরে বেয়ক লগে গি, হাব্বিগি আমার লগে সবসময় থাইতাঙাই। Any point of time, if anybody wants to need any help, please do contact us for education related purpose only. In that note, thank you, good night. বারো আমেরিকাত যেগি আসি এগরে, happy Independence Day for America and very good day ahead. Thank you very much. Me এহান মাতিয়া হাবিরাংতো বিদায় লউরি। ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনর পক্ষত্ত হাবিরে চা দেনার কা বুলিয়া অশেষ অশেষ ধন্যবাদ। শুভরাত্রি গিরিগিথানি। ধন্যবাদ।